މާލެ ސިޓީ ކައުންސިލްގެ ފަސްވަނަ ދައުރުގެ 11 ވަނަ ރަސްމީ އާއްމު ޖަލްސާއަށް ހުރިހާ ބޭފުޅުންނަށް ވަރަށް ބޮޑަށް މަރުޙަބާ ދަންނަވަން. މިއަދުގެ މި ޖަލްސާ ކޯރަމަކަށް ވާންޖެހެނީ 10. ހާޒިރު ތިއްބެވި 18 ބޭފުޅުން. މި ޖަލްސާ ބައިވެރިވެވަޑައިގަންނަވާ 18 ބޭފުޅުން، އޭގެ ތެރެއިން އެއްބޭފުޅަކު އޮންލައިން ގޮސް ބައިވެރިވެވަޑައިގަންނަވާ. އެހެން ޖުމްލަ 18 ބޭފުޅުން ތިބީމަ، އަދި ހުރިހާ ބޭފުޅުން ވަޑައިގެން ތިއްބެވީމަ، އަޅުގަނޑު ޖަލްސާ ކުރިއަށް ގެންދަން. ހަމަ ހުރިހާ ބޭފުޅުން ތި ދެއްވާ، ކައުންސިލް ހިންގުމަށް ދެއްވާ ސަމާލުކަމަށްޓަކާ ހަމަ ހުރިހާ ކައުންސިލަރުން ހަމަ ފަހަރުން ޝުކުރު ދަންނަވަން. މިއަދު އެޖެންޑާ އެކޭ މިއޮތީ އެޖެންޑާ އިއްވުމާއި ފާސްކުރުން. އެޖެންޑާ އިއްވާ ދެއްވާނީ ސެކްރެޓަރީ ޖެނެރަލް މުހައިމިން. ޝުކުރިއްޔާ މޭޔަރ. މާލެ ސިޓީ ކައުންސިލްގެ ފަސްވަނަ ދައުރުގެ 11 ވަނަ ރަސްމީ އާއްމު ޖަލްސާގެ އެޖެންޑާ، އެޖެންޑާ ނަންބަރު 1، އެޖެންޑާ އިއްވުމާ ފާސްކުރުން. 2، 29 ޖުލައި 2026 ވަނަ ދުވަހު ބޭއްވުނު މާލެ ސިޓީ ކައުންސިލް ފަސްވަނަ ދައުރުގެ 10 ވަނަ ރަސްމީ އާއްމު ޖަލްސާގެ ޔައުމިއްޔާ ފާސްކުރުން. 3، ކައުންސިލުން ހުށަހަޅާ މައްސަލަ، ޖަމިއްޔާ ޖަމާއަތްތަކާ ގުޅިގެން ކުޅިވަރު ކުރިއަރުވާ ޒުވާނުންގެ ބައިވެރިވުން އިތުރުކުރުމަށް ހުޅަނގު އިވެންޓްސްގެ ފަރާތުން ހުށަހަޅާ ހަރަކާތްތައް ކުރިއަށް ގެންދިޔުމަށް އެހީތެރިވުމަށް މާލެ ސިޓީ ބައިވެރިވުމާމެދު މަޝްވަރާކޮށް ގޮތެއް ނިންމުމަށް. 4، މައްޗަންގޯޅި ދެކުނު ދާއިރާ ކައުންސިލަރ ފަރުހާން ޝަފީއު ހުށަހަޅާ މައްސަލަ، މާލެ ސިޓީގަ ކުނި އުކާލުމުގެ ހިދުމަތްދޭ އަމިއްލަ ފަރާތްތަކުން އެކަން ކުރުމަށް ހާއްސަ އުސޫލެއް އެކުލަވާލާ ތަންފީޒު ކުރުމާ ގުޅޭގޮތުން މަޝްވަރާކޮށް ގޮތެއް ނިންމުން. 5، މާފަންނު ދެކުނު ދާއިރާ ކައުންސިލަރ އިބްރާހިމް ލަބާން ހުށަހަޅާ މައްސަލަ، މާލެ ސިޓީ ރަސްފަންނު ސަރަހައްދު ޒަމާނީ ފެންވަރަށް ތަރައްގީކޮށް، އެކްސެސިބިލިޓީ ވަސީލަތްތައް ގާއިމް ކުރުމުގެ މަޝްރޫއާ ގުޅޭގޮތުން މަޝްވަރާކޮށް ގޮތެއް ނިންމުން. 6، ހުޅުމާލެ މެދު ދާއިރާ ކައުންސިލަރ އަހުމަދު ސަނީހް ހަނީފް ހުށަހަޅާ މައްސަލަ، ހުޅުމާލެ މަސްޖިދު އުމަރު ބިން ހައްތާބުގަ ގުރުއާން ކުލާހެއް ހިންގުމާ ގުޅޭގޮތުން މަޝްވަރާކޮށް ގޮތެއް ނިންމުން. 7، ވިލިމާލެ ދާއިރާ ކައުންސިލަރ އިބްރާހިމް ސަމާހް ހުށަހަޅާ މައްސަލަ، ވިލިމާލޭގަ ހުރި ދުވަސްވީ ނިކަގަސްތަކުގެ ތެރެއިން ބައެއް ނިކަގަސްގަހުގެ ސަބަބުން އާއްމުންނަށާ ކައިރީގަ ހުންނަ ގޭބީސީތަކަށް ދިމާވާ ދަތިތަކަށް އަވަސް ހައްލެއް ހޯދުމާ ގުޅޭގޮތުން މަޝްވަރާކޮށް ގޮތެއް ނިންމުން. 8، ވިލިމާލެ ދާއިރާ ކައުންސިލަރ އިބްރާހިމް ސަމާހް ހުށަހަޅާ މައްސަލަ، ވިލިމާލެ ފަޅުތެރޭގަ އަޑިއަށްގޮސް 2 އަހަރަށްވުރެ ގިނަ ދުވަސްވެފައިވާ ލޯންޗުތަކުގެ ސަބަބުން ފަޅު ބޭނުންކުރާ އެހެން އުޅަނދުފަހަރަށް ނުރައްކާވެ، ފަޅުގެ ޖާގަ ހަނިވަމުން ދާތީ އެތަކެތި ފަޅުތެރެއިން ނަގާ ފަޅުތެރެ ސާފުކުރުމާމެދު މަޝްވަރާކޮށް ގޮތެއް ނިންމުން. 9، މައްޗަންގޯޅި މެދު ދާއިރާ ކައުންސިލަރ ހައްވާ ޝިފާނާ ހުށަހަޅާ މައްސަލަ، މާލެ ސިޓީގަ ކާބޯތަކެތީގެ ހިދުމަތްދޭ އެންމެހާ ތަންތަން ކަމާ ގުޅުންހުރި އިދާރާތަކާ ގުޅިގެން އިންސްޕެކްޓު ކުރުމުގެ ހަރަކާތެއް މާލެ ސިޓީ ކައުންސިލުން ހިންގުމާމެދު މަޝްވަރާކޮށް ގޮތެއް ނިންމުން. 10، ހުޅުމާލެ އުތުރު ދާއިރާ ކައުންސިލަރ ފާތިމަތު ޒަހިއްޔާ ހުށަހަޅާ މައްސަލަ، ވިލިމާލޭގަ ޒަމާނީ ފެންވަރުގެ ވެޓް މާކެޓެއް ގާއިމް ކުރުމާ ގުޅޭގޮތުން މަޝްވަރާކޮށް ގޮތެއް ނިންމުން. 11، ހުޅުމާލެ އުތުރު ދާއިރާ ކައުންސިލަރ ފާތިމަތު ޒަހިއްޔާ ހުށަހަޅާ މައްސަލަ، ހުޅުމާލެ ދެވަނަ ފިޔަވަހީގަ ގާއިމްކޮށްފައިވާ އަމާން ދޯދި ފްލެޓްތަކާ ސްޓެލްކޯ ފްލެޓްތައް ހުރި ސަރަހައްދުގެ މަގު ހެދުމުގެ މަސައްކަތް 4 މަސް ތެރޭގަ ނިންމުމަށް އެޗްޑީސީއާ އެފްޑީސީއަށް އެންގުމާމެދު މަޝްވަރާކޮށް ގޮތެއް ނިންމުން. 12، ހުޅުމާލެ އުތުރު ދާއިރާ ކައުންސިލަރ ފާތިމަތު ޒަހިއްޔާ ހުށަހަޅާ މައްސަލަ، ރާއްޖޭގެ ދީނީ އިލްމުވެރިން މެދުވެރިކޮށް މާލެ ސިޓީގެ އަވަށްތަކުގަ މި ކައުންސިލުން އިންތިޒާމްކޮށްގެން 2026 ވަނަ އަހަރުގެ އެކި ދުވަސްތަކަށް ބަހާލައިގެން ދީނީ ދަރުސްތަކެއް ކުރިއަށް ގެންދިޔުމާމެދު މަޝްވަރާކޮށް ގޮތެއް ނިންމުން. 13، ހުޅުމާލެ އުތުރު ދާއިރާ ކައުންސިލަރ ފާތިމަތު ޒަހިއްޔާ ހުށަހަޅާ މައްސަލަ، މާލެ ސިޓީ ކައުންސިލްގެ ލިޔެކިޔުންތައް ޑިޖިޓަލައިޒް ކުރުމުގެ މަސައްކަތް 2022 ވަނަ އަހަރު ތެރޭގަ ކުންފުންޏަކާ ހަވާލުކޮށް، އެ މަސައްކަތް ނުނިމެނީސް އެ ކުންފުންޏަށް ފައިސާ ދީފައިވާ ކަމަށް ބެލެވޭ މައްސަލައާމެދު މަޝްވަރާކޮށް ގޮތެއް ނިންމުން. 14، ގަލޮޅު އުތުރު ދާއިރާ ކައުންސިލަރ އާމިނަތު އިރާޝާ ހުށަހަޅާ މައްސަލަ، މާލެ ސަރަހައްދުގަ ހުރި އަވަށު ސްކޫލްތަކުގަ ކިޔަވަމުންދާ އޯޓިޒަމް އަދި އޭޑީއެޗްޑީ ސްޕެކްޓްރަމް ތަހައްމަލް ކުރަމުންދާ ކުދިންނަށް ހުރި ދަތިތަކާ ގުޅިގެން މާލީ ގޮތުން މާލެ ސިޓީ ކައުންސިލުން ކޮށްދެވެން ހުރި ކަންތައްތަކާ ގުޅޭގޮތުން މަޝްވަރާކޮށް ގޮތެއް ނިންމުން. 15، ގަލޮޅު އުތުރު ދާއިރާ ކައުންސިލަރ އާމިނަތު އިރާޝާ ހުށަހަޅާ މައްސަލަ، ބިދޭސީންނަށް ކައްކާ ތަންތަނުގެ ތެރެއިން މިސްކިތްތަކާ ކައިރީގަ ހުންނަ ތަންތަނުގެ ދުންހޮޅީގެ ސަބަބުން މިސްކިތަށް ނަމާދަށްދާ މީހުންނަށް ބޮޑެތި އުނދަގޫތަކާ ކުރިމަތިވަމުންދާތީ، އެކަމަށް ހައްލެއް ހޯދުމާ ގުޅޭގޮތުން މަޝްވަރާކޮށް ގޮތެއް ނިންމުން. 16، ގަލޮޅު އުތުރު ދާއިރާ ކައުންސިލަރ އާމިނަތު އިރާޝާ ހުށަހަޅާ މައްސަލަ، އަމިއްލަ އުފެއްދުންތެރި މަސައްކަތްކުރާ ކަނބަލުންނަށް ހާއްސަކޮށްގެން އެ އުފެއްދުންތައް ދައްކުވާދޭ އެކްސްޕޯއެއް ބޭއްވުމާ ގުޅޭގޮތުން މަޝްވަރާކޮށް ގޮތެއް ނިންމުން. 17، ހުޅުމާލެ އުތުރު ދާއިރާގެ ކައުންސިލަރ ފާތިމަތު ޒަހިއްޔާ ހުށަހަޅާ މައްސަލަ، ހުޅުމާލެ ފޭސް 1 އަދި 2ގެ ބައެއް ޖަންކްޝަންތަކުން ނަޖިސް ބޭރުވާ މައްސަލައަށް ދާއިމީ ހައްލެއް ގެނައުމާމެދު މަޝްވަރާކޮށް ގޮތެއް ނިންމުން. 18، މާފަންނު އުތުރު ދާއިރާ ކައުންސިލަރ ހުސެން ފުރުޝާން ހުށަހަޅާ މައްސަލަ، މާލެ ސިޓީގަ މުދާ އުފުލޭނެ ގަޑިތައް ކަނޑައެޅުމާމެދު މަޝްވަރާކޮށް ގޮތެއް ނިންމުން. އާދެ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ، ސެކްރެޓަރީ ޖެނެރަލް އެސްޖީ. އެޖެންޑާ 1 އިވުނީ. ދެން އެޖެންޑާ މި ފާސްކުރަން އަޅުގަނޑު ހުށަހަޅާލަން. މި ރައީސަށް ތާއީދު ކުރެއްވީމަ އަޅުގަނޑު އަނެއް އެޖެންޑާ ފާސްކުރަން ހުށަހަޅާލަން. މި ފުރުޝާން. އޯކޭ. މި ހުރިހާ ބޭފުޅުންގެ އިއްތިފާޤުން ފާސް. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. 2، 29 ޖުލައި 2026 ވަނަ ދުވަހު ބޭއްވުނު މާލެ ސިޓީ ކައުންސިލްގެ ފަސްވަނަ ދައުރުގެ 10 ވަނަ ރަސްމީ އާންމު ޖަލްސާގެ ޔައުމިއްޔާ ފާސްކުރަން ހުށަހަޅަން. އޯކޭ. ޝިފާނާ ތާއީދު ކުރައްވާ. އެހެންވީމަ މި އަޅުގަނޑު ވޯޓަކަށް އޯކޭ، މި ރައީސާ ނޫން ހުރިހާ ބޭފުޅުން، މި ރައީސާ ނޫން ހުރިހާ ބޭފުޅުން އަނެއް މި ޔައުމިއްޔާ ފާސްކުރަން ހުށަހަޅާ. އެހެންވީމަ މި 17 ބޭފުޅުންގެ، 16 ބޭފުޅުންގެ ވޯޓުން ފާސްވެގެން މިދިޔައީ. ޝުކުރިއްޔާ. 4، މި މައްޗަންގޮޅި ދެކުނު ދާއިރާގެ ކައުންސިލަރ ފަރްހާން ޝަފީޢު ހުށަހަޅާ މައްސަލަ، މާލެ ސިޓީ 3. ޖަމްޢިއްޔާ ޖަމާޢަތްތަކާ ގުޅިގެން ކުޅިވަރު ކުރިއަރުވާ ޒުވާނުންގެ ބައިވެރިވުން އިތުރުކުރުމަށް އުޅަނގު އިވެންޓްސްގެ ފަރާތުން ހުށަހަޅާ ހަރަކާތްތައް ކުރިއަށް ގެންދިއުމަށް އެހީތެރިވުމަށް މާލެ ސިޓީ ބައިވެރިވުމާ މެދު މަޝްވަރާކޮށް ގޮތެއް ނިންމުން. މި އަޅުގަނޑު މި ޑިސްކަޝަން ހުޅުވާލަން. ކޮން ވާހަކަފުޅު ދައްކަން ބޭނުންވާ ބޭފުޅުން؟ ލަބާން. ދެން ކޮން ބޭފުޅެއްތޯ؟ އަޅުގަނޑު ފުރަތަމަ ނަގާލަން. ސޯ، ފަސޭހަވާނެ ކަންނޭނގެ. ލަބާން، އެހެން ބޭފުޅަކަށް ބޭނުންތޯ އެއްޗެއް ވިދާޅުވަން؟ މި ރިލްވާން. ދެން ކޮން ބޭފުޅެއްތޯ؟ އެހެން ބޭފުޅަކަށް ބޭނުންތޯ އެއްޗެއް ވިދާޅުވަން؟ މި އެހެންވީމަ، މި ލަބާންއާ ރިލްވާން ދެ ބޭފުޅުންތޯ އެއްޗެއް ވިދާޅުވަން؟ އޯކޭ، ލަބާން. ޝުކުރިއްޔާ. މި ހަމަ އަނެއް ކައުންސިލްގެ ފަރާތުން ހަމަ ކުރަން ހަމަ ރަނގަޅު ކަމެއް ކަމަށް އަޅުގަނޑަށް ފެނޭ. އެއީ މިހާރު މި ވިޔަފާރިތަކާ މި އެއްޗިސްގެ މި ދަށްވީމަޔާ އެއްކޮށް ހަމަ މިކަހަލަ މުބާރާތްތަކަށް ސްޕޮންސަރ އެއްޗެހި ހަމަ ނުލިބޭކަން އަޅުގަނޑު ފާހަގަކުރަން. އެހެންވީމަ ކައުންސިލުން މިކަމަށް ހަމަ ދޭން އެންމެ ބޮޑު އެއްބާރުލުމެއް ދޭން އަޅުގަނޑު ހަމަ ފުރިހަމަ ތާއީދު ކުރަން. އެ ހަމަ ވަރަށް ވިޔަފާރިތަކާ އެއްޗެހި ދަތިވީމަޔާ އެއްކޮށް ހަމަ މިކަހަލަ ކަމަކަށް އަޅުގަނޑުމެން ކަހަލަ ތަނަކުން ކަންނޭނގެ ވިޔަސް ކޮންޓްރިބިއުޓެއް ކުރެވެން މި އަންނަނީ. އެހެންވީމަ މިކަހަލަ ކަންކަމަށް ހަމަ އަޅުގަނޑުމެން އެއްބާރުލުން ދިނުމަކީ ހަމަ ވަރަށް ރަނގަޅު ކަމެއް ކަމަށް އަޅުގަނޑު ދެކެނީ. ޝުކުރިއްޔާ. ރިލްވާން. ޝުކުރިއްޔާ. އަޅުގަނޑު ދެކޭ ގޮތުގަ ޒުވާނުންނާ ގުޅުން ހުރި ކޮންމެ ކަމަކަށް ވެސް މާލެ ސިޓީ ކައުންސިލުން އެއްބާރުލުން ދޭއްވާނެ. އެއީ ޒުވާނުންގެ ކަންކަން ކުރިއެރުވިގެން ގައުމު ކުރިއެރުވޭނެ. މީ އަޅުގަނޑު ވަރަށް ބޮޑަށް ތާއީދުކުރާ ކަމެއް މި ކަމަކީ. ޝުކުރިއްޔާ. އެހެންވީމަ އަޅުގަނޑު އަނެއް މިކަމުގަ އެބޭފުޅުން އެދެނީ މާލެ ސިޓީ ކައުންސިލް ހޮސްޓް ޕާޓްނަރަކަށް ވާން. އެހެންވީމަ އަޅުގަނޑުމެން އެބޭފުޅުން ހުށަހަޅާ ޕްރޮޕޯސަލްސް ތިބޭފުޅުންނަށް މިހާރު ފޮނުވާފަ އޮންނާނެ. ޕްރޮޕޯސަލްގަ ވާ ގޮތަށް މީތި ކުރިއަށް ގެންދިއުމަށް މި އެހީތެރިކަން ފޯރުކޮށްދޭ ގޮތަށް އަޅުގަނޑުމެން ކުރިއަށް ގެންދަން. ދެން އަޅުގަނޑު ބޮޑަށް އެދެނީ މިކަހަލަ ކަންތައްތައް ކުރާއިރުގަ އަޅުގަނޑުމެން ކްލަބް މެދުވެރިކޮށް ކުރިއަށް ގެންދިއުން. އަދި ޒުވާނުންނާ މި ބެހޭ ކޮމިޓީ، މި ސްޕޯޓްސް ކޮމިޓީ މެދުވެރިކޮށް މިކަން ގެންދަން. އެހެން އަޅުގަނޑު މީތި ތިބޭފުޅުން ފާސްކޮށްދެއްވާފަ ވަންޏާ އަޅުގަނޑު މީތި ފޮނުވާނެ. މި އަޅުގަނޑުމެންގެ ކޮމިޓީއާ ކްލަބާ ގުޅިގެން މި ޒުވާނުންގެ މިކަމާ އެކަން ހިންގަން އުޅޭ ފަރާތާ ގުޅިގެން މި ކުރިއަށް ގެންދާ ގޮތަށް. ދެން މީގެ ތެރެއިން ބޭފުޅުން އެކި އެކި މި އެހީތެރިކަމަށް އެދިފަ އެބަހުރި. މީގެ ތެރެއިން މި ބޭފުޅުން މި ބުނަނީ އެ ބޭފުޅުންނަށް މި ޓައިޓަލް ސްޕޮންސަރ ޕާޓްނަރޝިޕް ނަގާދޭށޭ. އަޅުގަނޑުމެން ހޯސްޓް ޕާޓްނަރ ގޮތުގަ. އެއީ އަނެއް 2 ލައްކަ ރުފިޔާ އެ ބޭފުޅުން މި އެދެނީ މިކަން ކުރަން. މިގޮތަށް މި ބަޖެޓަކާ އެއްކޮށް ފާސްކޮށްފި އަޅުގަނޑުމެންގެ މި ކްލަބް ބަޖެޓް ތެރެއިން މިކަން ކުރާ ގޮތަށް ކުރިއަށް ގެންދިޔުމަށް އަޅުގަނޑު ތިބޭފުޅުން. އާދެ. ޒުވާނުންގެ މިހިރަކާ ކަންތައްތައް ހައްސުގަ ބައިވެރިވުމަކީ މުހިއްމު ކަމަށް އަޅުގަނޑު ދެކޭ ގޮތުގަ އަޅުގަނޑު މިވަރަކުން އަޅުގަނޑު ބަޖެޓް ތަންދިން ވަރަށް އެހީތެރިކަން ފޯރުކޮށްދިނުން އަސްލު. ހަމަ ކްލަބްސް، މި ކްލަބްގެ ތެރޭގަ ހުރި ބަޖެޓް ތެރެއިން އަޅުގަނޑުމެންނަށް މިކަން ކުރެވޭ ކަމަށް ވަންޏާމު އެކަން ކުރިއަށް ގެންދާ ގޮތަށް އަޅުގަނޑުމެން. އެހެން ކްލަބްގެ ބަޖެޓު ކުރިއަށް ގެންދާ ގޮތަށް ކްލަބާ އެބޭފުޅުންނާ ގުޅިގެން ކުރިއަށް ގެންދާ ގޮތަށް ތިބޭފުޅުން ތާއީދު ކޮށް ދެއްވައިފި ކަމަށް ވަންޏާ ޓައިޓަލް ސްޕޮންސަރ ގޮތުގަ ކުރިއަށް ދާ. މި ބޭފުޅުން ތާއީދު ކުރެއްވީ ލައިޒާ، އޯކޭ. ލައިޒާ ތާއީދު ކޮށްދެއްވައިފި އަޅުގަނޑު ވޯޓަކަށް އަހާލަން ކުރިއަށް ދާ. މި އިއްތިފާގުން ފާސްވި. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އެޖެންޑާ އައިޓަމް 4، މައްޗަންގޮޅި ދެކުނު ދާއިރާ ކައުންސިލަރ ފަރްހާން ޝަފީއު ހުށަހަޅާ މައްސަލަ، މާސިޓީގަ ކުނި އުކާލުމުގެ ހިދުމަތްދޭ އަމިއްލަ ފަރާތްތަކުން އެކަން ކުރުމަށް ހާއްސަ އުސޫލެއް އެކުލަވާލާ ތަންފީޒު ކުރުމާ ގުޅޭގޮތުން މަޝްވަރާ ގޮތެއް ނިންމުން. ފަރްހާން ޝަފީއު. ޝުކުރިއްޔާ މޭޔަރ. އަޅުގަނޑު މިއަދު މި ހުށަހަޅަނީ އަޅުގަނޑުމެންގެ މާލޭ ސިޓީގެ ސާފުތާހިރުކަމާ މުސްތަގުބަލަށް ވަރަށް މުހިއްމު ހުށަހެޅުމެއް. އެއީ މާލެ ސިޓީގަ ވިޔަފާރިތަކުން އުފައްދާ ކުނި އުކާލުމުގެ ހިދުމަތްދޭ އަމިއްލަ ފަރާތްތައް ހާއްސަ އުސޫލެއް އެކުލަވާލާ ތަންފީޒު ކުރުން. އަޅުގަނޑުމެންގެ މާލެ ސިޓީ ތަރައްގީވަމުން އަންނައިރު ވިޔަފާރިތަކުން އުފައްދާ ކުނި މިދަނީ އިތުރުވަމުން. ނަމަވެސް މިހާތަނަށް އައިއިރު މި ހިދުމަތްދޭ ފަރާތްތައް ރެގިއުލޭޓް ކުރާނެ ހަރުދަނާ އުސޫލެއް ނެތުމުގެ ސަބަބުން ގިނަ ގޮންޖެހުންތަކަކާ މިދަނީ ކުރިމަތިވަމުން. މި ހުށަހެޅުމުގެ މައިގަނޑު މަޤްޞަދަކީ މި ދެންނެވި މައްސަލަތައް ދާއިމީ ހައްލެއް ހޯދާ ސާފުތާހިރު އަދި ރައްކާތެރި މާލެ ސިޓީއެއް ބިނާކުރުން. މި އުސޫލުގެ މައިގަނޑު ބައިތަކުގެ ތެރޭގަ ވިޔަފާރި ކުނި އުކާލާ ހުރިހާ އަމިއްލަ ފަރާތެއް މާލެ ސިޓީ ކައުންސިލްގަ ރަޖިސްޓްރީވެ ކޮންމެ އަހަރަކު އެ ރަޖިސްޓްރީ އާކުރުން ހިމެނޭ. އަދި ޓްރެފިކަށް ބާރުބޮޑު ނުވާނެ ގޮތަށް ގަޑިތައް ތަރުތީބުކޮށް، ސަލާމަތީ މިންގަނޑުތަކަށް އަމަލުކުރުން ހިމެނޭ. އަދި އުޅަނދުތަކުގަ ކުނި އަޅާ ބައި ބަންދުކޮށްފައި ހުރުމާއި ދިޔަ ނުފޭދޭ ގޮތަށް ކުނީގެ، ދިޔަ ނުފޭދޭ ގޮތަށް ހުރުމާއި ކުންފުނީގެ ނަމާއި ރަޖިސްޓްރީ ނަންބަރު ސާފުވާނެ ގޮތަށް ހުރުމާއި އަދި ރިފްލެކްޓިވް ސޭފްޓީ މެޖަރމަންޓްސްތައް އުޅަނދުގައި ހަރުކޮށްފައި ހުރުން ހިމެނޭ. އަދި އޭގެ އިތުރުން ގަވާއިދުން އިންސްޕެކްޝަންތައް ހިންގުމާއި، ގަވާއިދާ ހިލާފުވާ ފަރާތްތަކުގެ ރަޖިސްޓްރީ ސަސްޕެންޑުކޮށް ނުވަތަ ބާތިލްކުރުން ހިމެނޭ. މި އުސޫލު ތަންފީޒުކުރުމަށް މާލެ ސިޓީ ކައުންސިލްގެ ސްޓްރެޓެޖިކް ލަނޑުދަނޑިތަކާ އެއްގޮތަށް އާއްމު ސާފުތާހިރުކަމާ ތިމާވެށީގެ ދެމެހެއްޓެނިވިކަން އިތުރުވެ ގަވާއިދާ ހިލާފަށް ކުނި އުކާލުން މަދުވެގެން ދާނެ. އަޅުގަނޑުމެންގެ މާލެ ސިޓީގެ ސާފުތާހިރުކަމާ ދުޅަހެޔޮކަމަށް އަދި އެންމެން އުޅެން ފަސޭހަ ތަނަކަށް ހެދުމަށް ޓަކާ މި ހުށަހެޅުން ފާސްކޮށްދެއްވުމަށް މި ކައުންސިލުން އަޅުގަނޑު އެދެން. ޝުކުރިއްޔާ ދެއްވި ފުރުސަތަށް. ހުށަހެޅުމަށް މި ވާހަކަ ދައްކަން ބޭނުންފުޅުވާ އެހެން ބޭފުޅުން އެބަ ތިބިތޯ؟ ލަބާން. އެހެން ބޭފުޅަކު އެބައިންތޯ؟ އޯކޭ. ލަބާން. އިސްމާލް. ލައި. އެހެން ބޭފުޅެއް އަދި، އެހެން ބޭފުޅެއް. އެހެންމަ މި ލަބާން އިސްމާއިލް ލައި. ދެއްތޯ ވާހަކަފުޅު ދައްކަން ބޭނުން. އޯކޭ. ލަބާން. ޝުކުރިއްޔާ. މި ވަރަށް، ފަރުހާންގެ މި ހުށަހެޅުމަށް އަޅުގަނޑު ހަމަ ވަރަށް ބޮޑަށް ތާއީދު ކުރަން. އެއީ، މާލެ ސިޓީގަ މިގޮތަށް މި ވިޔަފާރި އުސޫލުން މި ކުނި އުކާލާ ފަރާތްތަކުން އަސްލު މި ވެހިކަލްތައް މި ހުންނަނީ އަނެއް އެންމެ އެކަށީގެންވާ ގޮތަކަށް ނޫން އަސްލު ތައްޔާރު ކުރެވިފަ. ދެން ހަމަ އަޅުގަނޑަށް ހަމަ މި ފަހުން ދިމާވި ހާދިސާއެއް ވެސް ހަމަ ކިޔާދޭން އަޅުގަނޑު ހަމަ ބޭނުން. އެއީ، އެ ވެހިކަލް ދުއްވަން އިނީ ބޭރު ފަރާތެއް. އެ ބޭފުޅާގެ ނެތް މި އެ ހުންނަ މި ރަޖިސްޓްރޭޝަން މި ވިސާއެއް ވެސް. ދެން އެ ވެހިކަލްއުން ހަމަ ދިޔަވެސް ފައިބަނީ. ދެން ދިޔަ ފައިބާތީ މި އަޅުގަނޑުމެން ކައުންސިލް ފަރާތުން އެތި ހުއްޓުވީ. އެ ދިޔަ ފައިބާ ބެލިއިރުގަ އެބޭފުޅާގެ ވިސާއެއްވެސް ނެތް، އެއްވެސް ނެތް. ދެން އެކަކު މިތަނުން ދުވެ ފިލި. ދެން ހުރި ފަރާތް އަތުވި. ދެން ފުލުހުން އެބޭފުޅުންގެ މި ބެލުމުގެ ދަށަށް ގެންދިޔަ. އެހެންމަ މީގެ ވަރަށް މުހިއްމު ކަމެއް ކަމަށް އަޅުގަނޑު ދެކެން މީތި ރެގިއުލޭޓް ކުރުން. ދެން ހަމަ މިއާ އެއްކޮށް އަޅުގަނޑު މި ވިޔަފާރި އުސޫލުން މިކަން ކުރާތީވެ، ފަރުހާން އެ ހުށަހެޅި ހުށަހެޅުމަށް އަޅުގަނޑު އެދެން މީގެ ތެރެއަށް މި ވެމްކޯއިން، ވެމްކޯ ވެސް ހަމަ، ވެމްކޯ އަތުން ވެސް ހަމަ އަޅުގަނޑުމެން ފީއެއް ނަގައިގެން، ވެމްކޯ ވެސް މީގެ ތެރެއަށް ވައްދައިގެން ބޭފުޅުން އަތުން ފީއެއް ނަގައިގެން މިކަން ކުރަން. އެހެން މި އުސޫލުގެ ތެރެއިން އެ ވެމްކޯގެ މި ވެހިކަލްތައް ވެސް ރަޖިސްޓްރީ ކުރުމަށް ފީއެއް ނެގުން ހަމަ ލާން އަޅުގަނޑަށް ފެނޭ. އެހެން އެކަން ވެސް އެޑްކޮށްލަން ހަމަ ބޭނުންވޭ. ޝުކުރިއްޔާ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ލަބާން. އިސްމާ ހަލީމް. ޝުކުރިއްޔާ މޭޔަރ. މީ ވަރަށް މުހިއްމު މި މައްސަލައެއް މިއޮތީ ލާފަ. މީ އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް އެއްބާރުލުން ދޭންޖެހޭ ކަމެއް. އެއީ ޕްލޭން ބީ އަކީ މިއަދު ގިނަ ފަހަރަށް ބިދޭސީ މީހާ ދުއްވާ ޕިކަޕް. އެކަމަކުވެސް މި އަޅުގަނޑުމެން މިކަން ރެގިއުލޭޓް ކުރަންޖެހޭ ބައިވަރު ސަބަބުތައް އެބަހުރި. އިނގޭތޯ؟ އޭގެ އެއްކަމެއް ގޮތުގަ އަޅުގަނޑު ފާހަގަކޮށްލަން، އަޅުގަނޑުމެން ދާއިރާގަ މީގެ ކުރީގަ ބެހެއްޓިފަ ހުރި ޑަސްބިން، ދެ ޑަސްބިނެއް އެތާގަ. ދެން އަޅުގަނޑަށް ފާހަގަކުރެވެނީ އެތަނަށް އެހެން ހިސާބުތަކުން ކުދި ޕިކަޕާ އެއްޗިހިގަ އައިސް ކުނި އޮއްސާލާތަން. ދެން މިކަމުގެ ޑީޕަށް އަޅުގަނޑު މި ކަން މައްސަލަ ބެލިއިރުގަ ވާގޮތަކީ، އެބޭފުޅުން ކުނި އުކާލުމުގެ ފީ ނަގާ، އެކަމަކު އަނެއް ކޮޅަށް އަޅާލުމުގެ ބަދަލުގަ ޑަސްބިނަށް އަޅާލީމަ އެތަން ސާފުކުރަނީ ސިޓީ ކައުންސިލުން. އެހެންވީމަ އެބިއުސް ކުރުމުގެ ކަންތައްތަކެއް މީގެ ތެރޭ އެބަހުރި. އެހެންވީމަ މިކަމުގެ ތެރޭގަ އެތައް ބައިވަރު ކަމެއް އެބަހުރި ރެގިއުލޭޓް ކުރަން. އަޅުގަނޑުމެން މިކަންކަން ނުކޮށްފިއްޔާމު ހަމަ މި އެއްގޮތަށް ބޮއްސުންލާން ދާތަން އަޅުގަނޑަށް ފެންނަނީ. އަނެއްކަމަކީ މި އެ ވިދާޅުވިހެން ޕިކަޕުތަކު އެއްގޮތަކަށް ސްޓޭންޑަޑެއް ނުހުރޭ. ވަރަށް ދެރަވަރު ގިނަ ފަހަރަށް ބާވެ އެއްލާލަން ވެފަ އޮންނަ ޕިކަޕެއް އޭތި ދެން ކޮންމެސް ކަހަލަ އާމްދަނީއެއް އޭގެ ހޯދުމުގެ ގޮތުން ބިދޭސީ މީހަކަށް އޭތި ދޫކޮށްލައިގެން އެ އޯނަރު ވެސް އޭގެން އެއްޗެއް މަންފާއެއް ހޯދާތަން ފެންނަނީ. އެހެންވީމަ އަޅުގަނޑުމެން މާލެ ސިޓީ މި ރަނގަޅު ފެންވަރެއްގަ މިތާގަ މަގުތަކުގަ މި އެއްޗިހި އޮޕަރޭޓް ކުރާ ކަމަށް ވަންޏާމު އޭގަ އަސްލު ހަގީގަތުގަ ރޯޑް ވޯތީ އެހެން ލެވަލްއެއްގަ އިންނަން ޖެހެނީ. ކުނި އުކާލާ އެކަހަލަ ފުޅަނދުތަކަކީ ވަކި މިންގަނޑުތަކެއްގަ ހިފެހެއްޓެން ޖެހޭ އެއްޗެއް. އެހެންވީމަ އެއީ އަޅުގަނޑަށް ފެންނަނީ ހަމަ ކޮމިޓީއަށް ލާފަ އެ އުކާލެވޭ އެކަހަލަ ޒާތުގެ މި ޕިކަޕު ނޫނިޔާމު އަދި އެހެން ވެސް ވެހިކަލެއް ވެއްޖިޔާމު އޭގަ ހުންނަން ޖެހޭނެ އެ ހުރިހާ ޝަރުތުތައް ލިސްޓު ކުރެވިފަ ހުރުން. އަދި އޭތި އަޅުގަނޑުމެން ހުއްދަ ދޭއިރުގަ އަޅުގަނޑުމެންގެ ތެރެއިން އިންނަން ޖެހޭނެ އެކުލަވާލެވިފަ ކޮންމެސް އެއް ބޮޑީއެއް އެއީ އެތަނަށް ހުށައެޅި އިންސްޕެކްޓު ކުރެވި އެ ސްޓޭންޑަޑުގަ ހުރެއްޖިޔާ އެކަން ކުރުން. އަދި އެ އުސޫލެއް ގޮތުން ކޮންމެ 3 މަހަކުން ނަމަވެސް އެއްޗިހި އަނެއް ރިޕޯޓް ކުރެވި، އޭގެ އެއްވެސް ކަހަލަ މައްސަލައެއް އުޅެންޏާ ހުއްދަ ބާތިލު ކުރުން ވެސް. އެހެންވީމަ މިކަހަލަ ރަނގަޅު މި ނިންމުންތަކެއް އޭގެ ތެރޭ ކޮމިޓީ ލެވަލްގަ ނިންމައިގެން، ކައުންސިލަށް އަދި އެއްފަހަރު މީގެ ވަރަށް ރަނގަޅު ފުރިހަމަ ކަރުދާހެއް ގެނައުން އެއީ އަޅުގަނޑަށް ފެންނަ ގޮތަކީ. އެހެންވީމަ އެ ވާހަކަ ދަންނަވަން. ޝުކުރިއްޔާ މޭޔަރ. އާދެ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިސްމާ، ހަމަ ވަރަށް ތަފްސީލްކޮށް ކިޔާދެއްވާފަ މި ހުރި މައްސަލަތަކާ އަދި ހަމަ މި އަޅުގަނޑުމެން ފާހަގަކުރެވިފަ ހުރި މައްސަލަތަކާ އަދި ވިދާޅުވަނީ ހަމަ ކުނި އުކުމަށް އާއްމުކޮށް މިއުޅޭ ފަރާތްތައް ހަމަ އާއްމުގެ އަތުން ފައިސާ ނަގާފަ މި އެ ޕިކަޕުގަ ވެމްކޯ އުކާލުން ބަދަލުގަ މަގުމައްޗަށް އުކާލާ މައްސަލައަކީ ހަމަ އަޅުގަނޑުމެން ވެސް ފާހަގަކޮށްފަ މައްސަލައެއް. ލަބާން ވިދާޅުވި ހަމަ އޭގެ މައްސަލަ އިސްމާ އަދި ވިދާޅުވި. މިދިޔަ އަހަރު ވެސް މިކަމުގަ އަޅުގަނޑުމެން މަސައްކަތް މި ކުރަނީ ހަމަ މި ފަރުހާން ހުށަހެޅުއްވި މައްސަލައަކީ ހަމަ ވަރަށް ބޮޑު މައްސަލައެއް. އަދި ހަމަ އެކަމަށް ރަނގަޅު އިންތިޒާމްތައް ހަމަޖެހިއްޖެއްޔާ މީގަ ރަނގަޅުވެގެން ދާނެ. އަދި ހަމަ އެއާއެކު އަޅުގަނޑު މި ހަމަ މި އިތުރު ކަމެއް އަޅުގަނޑު ހުށަހަޅާލާނަން މިއާ އެއްކޮށް ކުރިއަށް ދާއިރު. އެކަމު ލައި ވާހަކަ ދައްކަވާފަ. ލައި. އަޅުގަނޑު ހަމަ ދަންނަވާނީ އެ ދެބޭފުޅުންނަށް އަޅުގަނޑު ހަމަ ތާއީދު. އަނެއް ފަރުހާން އަނެއް ހުށަހެޅި ހުށަހެޅުން ވެސް ހަމަ ވަރަށް ރަނގަޅު. އަނެއް މާލެ ސިޓީ، ހާއްސަކޮށް މާލެ ސިޓީ އިންނަނީ ވަރަށް ބޮޑަށް މުޑުދާރުވެފަ، ހަޑިވެފަ. އަޅުގަނޑުމެން ދާއިރާއިން ވެސް މިހާރު ހަމަ ދުވާލަކަށް ތިން ހަތަރު ފަހަރަށް އެބައާދޭ އެކި ދިމަދިމާލަށް އެގޮތަށް ކުނި އަޅައިގެން ހަމަ އެ މައްސަލަ ހައްލު ނުވެގެން އުޅޭތީވެ. 5 ދުވަސް 7 ދުވަސް ވާއިރު ވެސް އެ ކުނި ނުނެގިފަ. އެހެންމަ އަސްލު ފަރުހާން އެ ހުށަހެޅި މައްސަލައަށް ހަމަ ވަރަށް ތާއީދު ކުރަން. އަދި ލަބާން ވެސް މި އިއްސެ ވެސް އެ އިސްމާއިލް ވެސް ދެއްކި ވާހަކަފުޅަށް އަޅުގަނޑު ހަމަ ތާއީދު ކުރާ ވާހަކަ ދަންނަވާލުމަށް. ޝުކުރިއްޔާ ދެއްވި ފުރުސަތަށް. އަދި މި ކުނިއުކާ ލޮރީތައް އެއީ އަދި އަމިއްލަ ފަރާތެއްވިޔަސް އަދި ސަރުކާރުގެ ކުންފުންޏަކުން ނަމަވެސް، މި ދައުލަތުގެ ކުންފުންޏަކުން ނަމަވެސް، އެ އޮންނަ ސްޓޭންޑަޑަށް ނުފެތެންޏާ އަޅުގަނޑުމެން އަޅަންޖެހޭ ފިޔަވަޅުތަކެއް އޮންނަންޖެހޭ. މުޅި މަގުމައްޗަށް ކުނި އަޅަމުން މި ދިޔަތައް ބާލަމުން ދިޔާމަ އަޅުގަނޑުމެންނަށް މި ކައުންސިލަށް ހުރިހާ ޝަކުވާއެއް މި އަންނަނީ. މި އެހެންވީމަ އެމީހުން ޒިންމާދާރު ކުރުމުގެ ރޯލު އަޅުގަނޑުމެންގެ އެބައޮތް. އެހެންވީމަ އަޅުގަނޑު ގަބޫލުކުރަނީ މިކަމަށް އަވަސް ފިޔަވަޅުތަކެއް އެޅުމަށްޓަކާ އަޅުގަނޑުމެން މި އެންވަޔަރަންމަންޓް އަދި އެންވަޔަރަންމަންޓް ކްލައިމެޓް އެކްޝަން އެންޑް ވޭސްޓް މެނޭޖްމަންޓް ކޮމިޓީ އަޅުގަނޑުމެން ފޮނުވާ، މި ފޮނުވާފަ މީގަ މި އަންނަ ހަފްތާ އަޅުގަނޑު ރަނގަޅީ މި އުސޫލު ހަދައިގެން ގެނެސްދެއްވިއްޔާމު، އެހެންވީމަ ބޮޑަށް މަސައްކަތް ކޮށްދެއްވާފަ މިކަން އަވަހަށް ގެނެސްދެއްވުން ވަރަށް ވަރަށް މުހިއްމު. މި މާލެ ސިޓީ ސާހިރުކޮށް ބޭއްވުމަށްޓަކާ މާލެ ސިޓީ ކައުންސިލްގެ މުވައްޒަފުން މި ކެނޑި ނޭޅި ކައުންސިލަރުންނާ އެއްކޮށް މަސައްކަތް ކުރާކަން ފާހަގަވެސް ކުރަން. ހަމަ އެކަމަށްޓަކާ ރައްޔިތުން އެކަމުގަ މި އެކަމަށް މި ޝުކުރުވެރިވާކަން އަޅުގަނޑުމެންނަށް އެނގޭ. މި އަޅުގަނޑުމެން މި ބޮޑު ކުންފުންޏެއް މި ގައުމުގަ މި އުފެދިފަ އޮންނައިރު އަދި މާލެ ސިޓީގެ ކަންތައް ބެލުމަށް އުފެދިފަ އޮންނައިރުގަ ވެސް އެބޭފުޅުންގެ ފަރުވާ ކުޑަ ކަމުން މި އެތައް މައްސަލަތަކެއް މާލޭގަ ނުކުމެ އަޅުގަނޑުމެންނަށް އިނގިލި ކުރޭ ތަން ވެސް އެބައާދޭ. އެހެނަސް އަޅުގަނޑުމެންގެ އަމާޒަކީ އެންމެންނާ ގުޅިގެން މާލެ ސިޓީ ރީއްޗަށް ބާއްވަން މަސައްކަތް ކުރުން. ހަމަ މި ވެމްކޯގެ މި ހުރި މި ވެހިކަލްތައް ބާވެގެން ދާއިރުގަ އާނުކޮށް، މުޅި މާލެ ތެރެ ކުނިކޮށް، މުޅި އަދި އަޅުގަނޑުމެން އެމީހުންނަށް ފަސޭހަކޮށްދިނުމަށްޓަކާ މާލޭގަ މި އަޅުގަނޑު ހަނދާންވަނީ 18 ދާއިރާއަކަށް ވަން ގިނަ ދާއިރާ ވަކިން ހާއްސަކޮށް އެމީހުންނަށް ދީފަ ހުންނާނެ މާލޭ ކަން ކުރުމަށްޓަކައި މުޅި މާލެ ތެރެ ދުއްވަން ނަޖިސް ކުރާ ވަރުން. އެހެންވީމަ އެތަނުގެ މެނޭޖްމަންޓު މި ނުކުމެ މަސައްކަތްތައް ބަލާ، ކާރިން ބަލާ، އެކަން މި ރަނގަޅަށްތޯ ހުރީ، އެމީހުން ކުނި އަޅާ ތަން، ކުނި ނަގާ ތަންތަން ސާފުތޯ ހުރީ، އެ ކުނި ނަގައިން ދާއިރުގަ މިކަން ބަލަން އެބަޖެހޭ. މި އެހެން ނޫނީ މި ވާގޮތަކީ އެ ކުނި ނެގުމަށް ހާއްސަކުރާ ތަންތަން ވެސް މި އޮންނަނީ ކަޅުކުލަ އަރާ މުޑުދާރުވެ މި ގޮނޑުކޮށްފަ ދިޔަތައް ބާލާ މިދަނީ. މުޅި ހިސާބުން ނުވެސް ދުވާތީ އެތައް ޝަކުވާއެއް އަޅުގަނޑުމެންނަށް އެބައާދޭ. މި ވާހަކަ އެތައް ފަހަރަކު އަޅުގަނޑުމެން މިހާރު މި ވެމްކޯގަ މި ބުނެފިން، އެކަމަކަށް މާބޮޑު ސަމާލުކަމެއް ނުދޭ. އަޅުގަނޑު ވެމްކޯގަ މި އެދެނީ ތިބޭފުޅުން މިކަމަށް ސަމާލުކަން ދީ، ތިބޭފުޅުން ކުނި ނެގުމަކީ ތަންތަން ކުނި ނަގައިން ދިޔުމެއް ނޫން. މުޅި މާލެ ސާފުކޮށް ބޭއްވުން މީގެ އަމާޒަކީ. މުޅި މާލެ ސިޓީ ނޫނީ މުޅި މުޖުތަމަޢު ސާފުކޮށް ބޭއްވުން. މުޅި ފަޅުތައް ވެސް ސާފުކޮށް ބޭއްވުން. މި ވެމްކޯގެ ޒިންމާ ވެމްކޯ އަސްލު ނޭނގިގެން އުޅެނީ. ވެމްކޯގެ ޒިންމާއަކީ މާލެ ތެރެ މި ޒިންމާއަކީ ސާފު ތާހިރު މާލެ ބާއްވަން މި މަސައްކަތް ކުރުން. ކުނި ނެގުމެއް ނޫން. އެހެންވީމަ މި އެ ކުނި ނަގައިން ދާއިރު އަދި ކަނޑުމަތިން ދާއިރުގަސް ކަނޑަށް މި ކުނި އެޅިގެން ދާކަން ވެސް އެތައް ރައްޔިތެއް ފާހަގަކޮށްފަ ހުރި މިހާރުވެސް. އެހެންވީމަ ހާއްސަކޮށް މި ހުޅުމާލޭގެ އެ އިންނަ މި ވޭސްޓް މެނޭޖްމަންޓް ސެކްޝަނުން މި އެލްސީޓީތަކަށް ނޫނީ ބާޖުތަކަށް ވެލި އެ ކުނި އަޅައިގެން ދާއިރުގަ އެ ކުނިތައް ރަނގަޅަށް ޕްރޮޓެކްޓް ނުކޮށް ކަނޑުމަތިން ގެންދާތީވެ ކަނޑަށް އެތައް ކުންޏެއް އެބަ އަޅާ. މި ވެމްކޯގެ މެނޭޖްމަންޓު، ވެމްކޯގެ މުވައްޒަފުންނަކީ ވަރަށް މުރާލި، ވަރަށް ރަނގަޅު މުވައްޒަފުންތަކެއް، ވަރަށް މުރާލި މުވައްޒަފުންތަކެއް. އެހެނަސް ވެމްކޯގެ މެނޭޖްމަންޓުގަ މި ތިބަ މަދު ބަޔަކު، މަދު ބައެއްގެ ފަރުވާކުޑަކަމުން މި ހުރިހާ ކަމެއް މި ދިމާވަނީ. އަދި ހަމަ އަޅުގަނޑުމެން ކުރަންޖެހޭ ހޭދަސް ބޮޑުވަނީ ވެމްކޯގެ މެނޭޖްމަންޓުގެ ތިބި ވަރަށް މަދު ބައެއްގެ މައްސަލަ ހުރީމަ. އެހެންވީމަ މި އެމީހުން މި ސަމާލުކަން ދީ ކޮންމެ ދުވަހަކު އޮފީހަށް ވަޑައިގެން މިކަންތައްތައް ރަނގަޅަށް ބައްލަވާ، އެމީހުން ކުރަން ފަށަން ވެއްޖެ މިހާރު މި ހިސާބަށް ދިޔާމަ. އެހެންވީމަ އަޅުގަނޑުމެން މިހާރު މި އިތުރަށް މޮނިޓަރ ކުރަން މި ފަށަނީ އިރާދަކުރެއްވިއްޔާ މިހާރު މި އުސޫލާ އެއްކޮށް ރަނގަޅަށް ބެލިގެން ދާނެ ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރެވެނީ އަޅުގަނޑުމެން ޓީމްތަކުން ނުކުމެ އަދި ފުލުހުންނާ ވެސް ކަމާބެހޭ އިދާރާތަކާ ގުޅިގެން. މިއާ އެއްކޮށް އަޅުގަނޑުމެން މާލެ އިތުރަށް ސާފުވެގެން ދިޔުމަށް ވަރަށް ބޮޑު ބާރަކަށް ވެގެން ދާނެ ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރެވެނީ. އެހެންވީމަ އިތުރު ބޭފުޅަކު ނާޒީ ތިމަން. އެބައިންތޯ އެއްވެސް އިތުރު އެއްޗެއް؟ އަދި މިއާއެއްކޮށް މާލޭ ސިޓީގަ މި އެކި ގޮތްގޮތަށް ޕާކް ކުރާ، މި އަޅުގަނޑުމެންނަށް ސްޓިކާ އެބަ ޖެހޭ ބަނދަރުގަ ގޯސްކޮށް ޕާކް ކުރީމަ. އެހެންވެ މާލެ ތެރޭގަ ވަރަށް ގިނަ ރައްޔިތުން އެބަ އެދޭ މާލޭ ސިޓީގެ އެކި ތަންތާގަ ވެހިކަލް ޕާކް ކުރުމުން މި އުނދަގޫވާ ތަންތާ، ވަރަށް ބޮޑަށް އުނދަގޫވާ ތަންތާ، މިސާލަކަށް ކަންމަތީގަ ޕާކް ކުރުން، ގޭގެ ދޮރުމަތީގަ ޕާކް ކުރުން، މީ އަސްލު ކޮށްގެން ވާނެ ކަންތައްތަކެއް ނޫން. އެކަކު އަނެކަކަށް އިޙްތިރާމް ކުރެވޭ މުޖުތަމަޢެއް ބިނާ ކުރުމަކީ ވަރަށް މުހިއްމު ކަމެއް މި މާލެ ސިޓީގަ. އެހެންވީމަ އަޅުގަނޑުމެން މި އޮޕްޝަން ބަލަންޖެހޭ، މި އަޅުގަނޑުމެންނަށް މި ބަނދަރުގަ ހުންނަ ގޯސްކޮށް ޕާކް ކުރީމަ މި ސްޓިކާ ޖެހޭ ފަދައިން އަޅުގަނޑުމެން މި ލީގަލް މިފަހަރު މިކަން ބެލިގެން ދާއިރު ޓްރެފިކް ކޮމިޓީސް ބަލަން އެބަ ޖެހޭ. ނުބައި ގޮތަށް ޕާކްކޮށްފަ ހުންނަ ތަންތަންގަ ސްޓިކާ ޖެހޭނެ ގޮތެއް އަޅުގަނޑުމެން ހޯދޭނެ ގޮތެއް އޮތްތޯ ބަލަން ގާނޫނީ ގޮތުން. އެވެސް އަޅުގަނޑުމެން ބަލަންޖެހޭ ކަމެއް ގޮތަށް އަޅުގަނޑު ދެކެނީ. އެކަމަށް އަޅުގަނޑުމެން ސްޓަޑީތަކެއް އެބަ ހަދަންޖެހޭ މީގެ ތެރޭގަ އަސްލު. އެއީ އެއްގޮތަކަށް ރައްޔިތުން މި އެބަ ތިބި ގޭގަ ބަންދުވެފަ ރައްޔިތުން. ގޭގަ ކުރިމަތީގަ ސައިކަލް ޕާކްކޮށް، ހަތަރު ފަޅު ޕާކްކޮށް ބަންދުވެފަ ނުނުކުމެގެން ފުލުހުންނަށް ގުޅައިގެން އެއްޗިހި ނެރިގެން މީހުން ނުކުންނަ ހިސާބަށް މާލެ ތެރޭގަ އެބަދޭ. މީކީ އަޅުގަނޑުމެން މިތާގަ ގަބޫލު ކުރެވޭ ކަމެއް ނޫން. އަސްލުގަ ރައްޔިތުންނަށް ފަސޭހައިން ހިނގާލާފަ އުޅެވޭނެ މާލެއެއް ދޭން މަސައްކަތް ކުރާއިރު، އަދި މިކަމަށް ބޭނުންވާ ރައްޔިތުން އިންތިހާއަށް ގިނަ. ވަރަށް މަދު ބައެއްގެ ސަބަބުން މިކަން ވެސް މި ދިމާވަނީ. އެހެން އަޅުގަނޑުމެން މި އޮޕްޝަން ވެސް ބެލުން ވަރަށް މުހިއްމު މި ސްޓަޑީ ކުރެވިގެން ދާ ގަޑީ. އެހެން އަޅުގަނޑު އަނެއް އިތުރު ބޭފުޅަކު މި ވާހަކަ ދައްކަން ނެތިއްޔާ. ނާޒިމާ، ނާޒިމާ އެއްޗެއް ވިދާޅު. ނާޒިމާ އާދެ. ޝުކުރިއްޔާ މޭޔަރ. އަޅުގަނޑު އަނެއް ހަމަ ހިޔާލެއް އިނގޭތޯ. ދެން މި އަނެއް ހިޔާލެއް ވެސް ދެން މި ކުރަން ވެސް މުހިއްމު ކަމެއް އަޅުގަނޑަށް ހީވަނީ. މި ޑެއިލީ ކޮންމެ ދާއިރާގެ ވެސް ކޮމިއުނިޓީ އެންގޭޖްމަންޓް ބޭފުޅުން އެ ދުރުވާއިރުގަ މިހާރު ކުނި އަޅާ ސަރަހައްދުތައް ކޮންމެ ދުވަހަކު ވެސް ހަމަ ޗެކް ކުރުން. އެއީ އަޅުގަނޑުމެން ދާއިރާ ހެންވޭރު ސަހަރާގަ ވެސް އަނެއް މިހާރު އެބަ ހަމަ ކަންމައްޗަށް އެބަ ކުނި އަޅަމުންދޭ ސަހަރާ ތެރެއަށް. އެ ސަރަހައްދުގެ ވެސް ބައެއް ކެފޭތަކުގަ އެ ބަންގްލަދޭޝް އަނެއް މީހުންގެ ފުލް ކޮންޓްރޯލް ހުންނަ ތަންތަނުގަ ދެން އެބޭފުޅުން ކުނި އަޅާ. އެހެންވީމަ އަޅުގަނޑަށް ދެކޭ ގޮތުގަ ހަމަ ރަނގަޅު ކަމެއް ކަންނޭނގެ މި ކޮންމެ ދުވަހަކު ވެސް ހަމަ އެ ދިމާތައް ޗެކް ކުރުން އެއީ. އެހެންވީމަ އެ ވާހަކަ ދަންނަވާލަންވީ. ޝުކުރިއްޔާ. މި ތިތަނަކީ އާއްމުކޮށް ކުނިއަޅާކަން ފާހަގަކޮށްފަ ހުރި ތަނެއް. ދެން އެދިމާލުގަ ބައިވަރު ކެމެރާތައް އެބަހުރި އާއްމު ރައްޔިތުން، ބައެއް ރައްޔިތުން އަޅުގަނޑުމެންނަށް އެބަ ކެމެރާ ފުޓޭޖް ދޭ، އަނެއް ބައި ރައްޔިތުން ކެމެރާ ފުޓޭޖް ނުދޭ. އަޅުގަނޑު އެދެނީ މާލޭގެ ސިޓީގެ ރައްޔިތުންގެ އަރިހުން އަޅުގަނޑުމެން މި ކުނިއަޅާ ފަރާތްތައް ހޯދުމަށް ޓަކާ މި އެބޭފުޅުން އެ ކެމެރާ ފުޓޭޖް އަޅުގަނޑުމެންނަށް ދެއްވާށޭ. އޭރުން އަޅުގަނޑުމެންނަށް ވަރަށް ބޮޑު އެހީތެރިކަމަކަށް ވާނެ ރައްޔިތުންގެ ފަރާތުން މިކަންތައް ހުއްޓުވަން. އަޅުގަނޑުމެން އަނެއްކާ މުޅި މާލޭ އެތަން މިތާ ކެމެރާ އަޅާފަ ބަލަހައްޓަން ފަށާފަ އިތުރު ވަރަށް ބޮޑު ހަމަ ރައްޔިތުންގެ ފައިސާއިން މިކަން ކުރަން މި ޖެހެނީ. އެހެންމަ އެންމެ ފުލުހުންގެ ކެމެރާ ފުޓޭޖާ މި ރައްޔިތުންގެ ކެމެރާ ފުޓޭޖްތަކާ އަޅުގަނޑުމެންގެ މި ކޮމިއުނިޓީ އެންގޭޖްމަންޓް ޔުނިޓުގެ ބޭފުޅުން ހަމަ އެގޭގެ ގޮސް އެބަ އަހާ، އެހީމަ ނުދޭ ފަރާތްތައް އެބަތިބި. އެހެންމަ މި އަޅުގަނޑު ދެކޭ ގޮތުގަ ހުރިހާ އެންމެން ގުޅިގެން މިކަން ހައްލު ކުރެވޭނެ. އަޅުގަނޑުމެން މާލޭގެ ކޮންމެ ކަންމައްޗެއްގަ އަޅުގަނޑުމެންގެ މީހެއް ބެހެއްޓުމަކީ އަޅުގަނޑުމެންގެ ބަޖެޓަށް ކުޅަދާނަ ކަމެއް ނޫން. އެއީކީ އަދި ކުޅަދާނަ ކަމަކަށް ނޫން. އެންމެން ގުޅިގެން ގައުމު ރަނގަޅު ކުރެވޭނެ. އެހެން އަޅުގަނޑު ވަރަށް ބޮޑަށް އެދެން ހަމަ މި ހުރިހާ ރައްޔިތުން ކިބައިން އަޅުގަނޑުމެންގެ ޔުނިފޯމް ބޮޑީގެ ބޭބޭފުޅުން ދިޔާމަ އެތަނަށް ކުނިއެޅި ފަރާތް ހޯދުމަށް ޓަކާ އެ ފުޓޭޖް އަޅުގަނޑުމެންނަށް މި ދެއްވާށޭ. އަދި އެ ބޭފުޅުންނަށް ކުނިއަޅާ ފުއްޓަށް ފެނިއްޖެ ކަމަށް ވަންޏާ އަޅުގަނޑުމެންނަށް އެ ފުޓޭޖް ފޮނުވާދެއްވުން ވަރަށް ބޮޑަށް އެދެން. އަޅުގަނޑުމެން އެދުމުގެ ކުރި އޭރުން އަވަސް ފިޔަވަޅުތަކެއް އެޅިގެން ދާނެ އެކަން ހުއްޓުވަން. އެހެން އަޅުގަނޑުމެންގެ މި ޓީމްތަކުން މަސައްކަތެއް އެބަ ކުރޭ. އެހެންނަމަވެސް އަޅުގަނޑުމެން އިތުރު މަސައްކަތް ކުރަމުންދާއިރު މި އެހީތެރިކަން އަޅުގަނޑުމެންނަށް ވަރަށް ބޮޑަށް ބޭނުންވޭ ފުލުހުންނާ އަދި މި އާއްމު ރައްޔިތުންގެ ފަރާތުން. މިކަން އެބަ ކުރޭ އަޅުގަނޑުމެން. އެހެންނަމަވެސް މި ކަހަލަ މައްސަލަތައް އެބަ ދިމާވޭ. ދެން މީގަ ދެން ދިމާވޭ އެންމެ ބޮޑު މައްސަލައަކީ އަޅުގަނޑުމެން މި ފުލުހުންނާ މި ދޭތެރޭ އަނެއްކާ ބައްދަލު ކުރިން. މާލެ ތެރޭގަ އުޅޭ ކަމަށް ވަނީ މި އެކި އެކި ކުށްތަކުގަ އެހެންނަމަވެސް މި އެމީހުންނަށް އެކި ފިޔަވަޅު ނޭޅިފަ ތިބި، ކުށްތައް ކުރާ ފިޔަވަޅު ނޭޅިފަ ތިބި އެތައް ކުދިންނެއް އެބައުޅޭ. އަޅުގަނޑުމެން އެންމެ ފަހުން މައުލޫމާތު ލިބުނީ ހާހެއްހާ ކުދިން. ހާހެއްހާ ކުދިން މާލޭގަ އެބަ ތިބި، މާލެ ތެރޭގަ އެބަ ތިބި މި އެކި އެކި މި ކުށްތައް ކުރާ ކުދިން. އެހެންނަމަވެސް ފުލުހުންނަކަށް އެމީހުންނަށް ފިޔަވަޅެއް ނޭޅޭ. އެހެންވީމަ މީވެސް ފުލުހުންގެ އިދާރާވެސް ވަރުގަދަ ކުރަން އެބަޖެހޭ، އަދި ފުލުހުންގެ އިދާރާ ބޭނުންވާ ވަސީލަތްތައް ވެސް ދައުލަތުން ފުލުހުންނަށް ދޭންޖެހޭ މިކަން ހައްލު ކުރުމަށްޓަކާ. އެކުދިން މާލޭގެ މަގުތައްމަތީ އެތަން މިތާ ނިދަނީ، އެތަން މިތަނުގަ މި ކުނި ހޮވައިގެން ކުނިން އެކުދިން ބޭނުންވާ އެއްޗެއް ނަގާފަ، އެކުދިން ދެން ހުރި އެއްޗެއް މަގުމައްޗަށް އުކާލަނީ. އެހެންވީމަ ގޮނޑު ހޮވައިގެން އުޅޭ ކުދިން އުޅޭ މުޖުތަމަޢެއް އޮވެގެން ނުވާނެ. އެހެންވީމަ އަޅުގަނޑުމެން މި ކައުންސިލާ ދައުލަތާ ގުޅިގެން މިކުދިންނަށް ގޮތްތަކެއް ހޯދާދޭންޖެހޭ. މިކުދިން ރިހެބިލިޓޭޓް ކޮށްފަ އަލުން މުޖުތަމަޢަށް ގެންނަ މަސައްކަތް ކުރަންޖެހޭ. އަބަދުވެސް މި އެކުދިން މާލެ ތެރޭ އެބައުޅޭ ތިމަންނަމެން އެކުދިންނަށް ފިޔަވަޅެއް ނޭޅުނު، ފިޔަވަޅު އަޅާކަށް ނޫން ބޭނުންވަނީ. އެމީހުން ޖަލަށްލާކަށް ނޫން ބޭނުންވަނީ. ބޭނުންވަނީ އެމީހުން ރަނގަޅު ކުދިން ހަދާދީ މުޖުތަމަޢަށް ނެރެން. އެހެނަސް މިކަން ކުރެވޭނީ އަނެއް އެންޑީއެމްއޭއާ މި އަޅުގަނޑުމެންނާ ސަރުކާރާ ދެން ގުޅުންހުރި އެހެން އިދާރާތަކާ ގުޅިގެން މިކަން ކުރެވޭނެ. އެހެންވީމަ މިކަމަށް އަޅުގަނޑުމެން އެތައް މަސައްކަތެއް އެބަ ކުރަން. އެހެންނަމަވެސް ފުލުހުންނަށް ވެސް އެމީހުންނަށް ބޭނުންވާ ވަސީލަތްތައް ނުލިބެނީ، އެންޑީއެމްއޭ ވެސް އެމީހުންނަށް ބޭނުންވާ ވަސީލަތްތައް ނުލިބެނީ. އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ 1000 ކުދިން މުޖުތަމަޢަށް އަނބުރާ ގެންނާކަށް މި އެއީކީ އުނދަގޫ ކަމެއް ނޫން. އަސްލުގަ ހުރިހާ އެންމެ އެއްކޮށް މަސައްކަތް ކޮށްފިއްޔާ، ރަނގަޅު ހިތަކުން މަސައްކަތް ކޮށްފިއްޔާ، ރަނގަޅު ނިޔަތެއްގަ މަސައްކަތް ކޮށްފިއްޔާ. އެހެންނަމަވެސް އެކި އެކި އިދާރާތައް މި ގުޅެން ބޭނުން ނުވުމާ، މިކަމަށް ސަމާލުކަން ނުދިނުމާ، އެކުދިން ބްލޭމް ކުރުމާ، މިކަން ކޮށްގެން މިކަމަށް ހައްލެއް ނުވާނެ. މިކަން ހައްލުވާނީ އަޅުގަނޑުމެން އެންމެން ގުޅިގެން އެކުދިންނަށް މިއަދު ކޮންމެސް ހާލަތެއް ދިމާވެގެން އެކުދިން އެކި ކަންތައްތައް އެކި ކުށްތަކަށް ގޮއްސަ އެތިބީ މިއަދު. ދެން އަނބުރާ ގެނެވުމަށް މަސައްކަތް ކޮށްދޭން ހަމަ މުޖުތަމަޢު އަޅުގަނޑުމެން އެންމެން ޓެކްސް ފައިސާ ދައްކަނީ، އެމީހުން އެކުދިންނަށް ވެސް ހަމަ އެހީތެރި ވުމަށްޓަކާ އެންމެން ޓެކްސް ފައިސާ ދައްކަނީ. އެހެންވީމަ އަޅުގަނޑުމެންނަކަށް ނުއެއް ބުނެވޭނެ ދެން އެހެން ގޮތެއް ނެތޭ ކިޔާފަ ނުއެއް ތިބެވޭނެ. ކުދިންނަށް ގޮތެއް ހޯދާދިނުމަކީ ހަމަ ދައުލަތުގެ ޒިންމާއެއް. އޭގެ މާނައަކީ ސަރުކާރާ އަޅުގަނޑުމެންނާ ފުލުހުންނާ އަދި އެންޑީއެމްއޭއާ އަދި އެހެންވެސް ގުޅުންހުރި އިދާރާތަކާ ގުޅިގެން އަޅުގަނޑުމެން އެންމެން ކުރަންޖެހޭ މަސައްކަތެއް. މިކަމުގަ އަޅުގަނޑުމެން އެބަޖެހޭ މަސައްކަތެއް ކުރަން. އަޅުގަނޑުމެން ސޯޝަލް ކޮމިޓީން އަސްލުގަ މިކަމަށް ބަލާ ދިރާސާކޮށް ފުލުހުންނާ އަދި އެންޑީއެމްއޭ މަސައްކަތަކަށް ކުރަންޖެހޭ. އެ ކުދިން ރަނގަޅު ކުރެވިއްޖެ ކަމަށް ވަންޏާމު ވަރަށް ގިނަ ކަންތައްތައް މާލޭގަ ރަނގަޅު ކުރެވޭ. މިސްކިތްތަކަށް ގެއްލުން ދިނުމުގެ މައްސަލަ ވެސް ގިނަ އެ ކުދިންގެ ފަރާތުން ވަރަށް ގިނަ އެބަ އާދޭ. މިސްކިތްތަކަށް މި ނިދުމާ، މިސްކިތްތައް ހަޑިކުރުމާ، މިކަން އެބަ އާދޭ. ވަރަށް ގިނަ ކަންތައްތައް އެބަ ދިމާވޭ ކުދިން މިގޮތަށް މި މާލެތެރެ ދުވެފަ ތިބޭ. އެހެންވީމަ މިކަމަށް އަޅުގަނޑުމެންގެ ސޯޝަލް ކޮމިޓީ މިކަމާ ގުޅުންހުރި އިދާރާތަކަށް މަސައްކަތްތަކެއް ކުރަންޖެހޭ. މި ހަމަ މިއާ ބެހޭގޮތުން ބުނެލަން ބޭނުންވާ އެއްޗެއް މި ކުންޏާ ބެހޭގޮތުން. ވަރަށް ބޮޑަށް ނާޒީ އެ ބުނާ ދިމާލަށް ވެސް ކުނި އެޅުމުގަ ހަމަ އަޅުގަނޑުމެން އެބަތި ފާހަގަކުރެވޭ. އެކުދިން ފުލުހަށް ގެންގޮސް އެކުދިން ބޭތިއްބެނީ 4 ގަޑިއިރު. ދެން އެކުދިން ދޫކޮށްލަން މި ޖެހެނީ. އެހެންވީމަ މި ޕްރޮސިކިއުޓަރ ޖެނެރަލް އޮފީހަކުން އެކުދިންނަށް ދައުވާ ކުރާކަށް ބޭނުމެއް ނުވޭ. ނުވާކަމަށް އަޅުގަނޑު މައުލޫމާތު ލިބެނީ. އެހެންވީމަ ދައުވާ ކުރަން ބޭނުންވާތީ މާލެ ތެރޭގަ އެތައް ބަޔަކަށް އެތައް ގެއްލުމެއް ލިބެމުން މިއޮއްދަނީ. ވަރަށް އުނދަގޫ އެކަން އެބަދޭ. އެހެންވީމަ އެކަން މި ދައުވާ ކުރުމެއް ނޫން، އެކުދިން ރަނގަޅު ކުރުމަށް ކުރާ މަސައްކަތްތަކެއް ކުރުން ވެސް ވަރަށް މުހިއްމުކަން ފެންނަނީ. ދެކަން ވެސް ކުރަންޖެހޭ. އެހެންވީމަ އަޅުގަނޑުމެން ސޯޝަލް ކޮމިޓީ މިކަމަށް މި ސަމާލުކަން ދީފިއްޔާ ކުންޏަށް ވެސް ވަރަށް ބޮޑު މި ކުނި މާލެތެރޭ ގިނަވުމަށް ވެސް ވަރަށް ބޮޑު މި އެހީތެރިކަން ވެގެން ދާނެ. އެހެންވީމަ އަޅުގަނޑު އެދެން ސޯޝަލް ކޮމިޓީގަ މިކަމަށް މި ނޯޓް ކުރައްވައިގެން މިކަން ބައްލަވާ ދެއްވަން ވެސް. ދައި އެއްޗެއް ވިދާޅު. ޝުކުރިއްޔާ މޭޔަރ. އާދެ. ދެން މޭޔަރ ތިހެން ވިދާޅުވީމަ އަޅުގަނޑު އިއްޔެ ކުޑަ މީޓިނެއް ބާއްވާލި. ތައާރަފްވުމުގެ މީޓިނެއްގަ ވެސް އަޅުގަނޑުމެން އަނެއް މި ވާހަކަ ދެކެވުނު މި މުޖްތަމަޢުގަ މި ދިމާވެފަ މިހިރި ކުދިންނާ ބެހޭ ގޮތުން ވާހަކަ ދައްކާ ގޮތްތަކެއް ނިންމަން. ދެން އަޅުގަނޑު އެޖެންޑާ ކޮށްގެން އަނެއް ސީދާ ޕޮއިންޓްތަކެއް ލައިގެން އެ ކަންތައްތައް ކުރުމަށް އަޅުގަނޑުމެން އަނެއް އަންނަ ހަފްތާއިން އިންނާނީ މިހާރު ތާވަލް ކޮށްފަ. އެހެންވީމަ އަޅުގަނޑު ދަންނަވާނީ އަޅުގަނޑާ އަނެއް ނާޒިޔާ ލައްބާނާ ކޮމިޓީގެ ހައްޖަޔާ މި ހަނާޔާ އެންމެން ވެގެން ހަމަ އިރާދަކުރެއްވިޔާ ހަމަ މޭޔަރ ތި ވިދާޅުވާ ގޮތަށް އެ ކަންތައްތައް ކުރުމަށް ހަމަ މަސައްކަތް ކޮށްދޭނަމޭ. އިނގޭތޯ؟ ޝުކުރިއްޔާ ދެއްވި ފުރުސަތު. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ދައި. އެހެންވީމަ އަޅުގަނޑު މި މާފަންނު ދެކުނު ދާއިރާ ކައުންސިލަރ ފަރުހާން ހުށަހެޅި މައްސަލަ މި ވޭސްޓް މެނޭޖްމަންޓް ކޮމިޓީއަށް މައްޗަންގޮޅި. ވަރަށް ގޯސްކޮށް ދެން. މައްޗަންގޮޅި ދެކުނު ދާއިރާ ކައުންސިލަރ ފަރްހާން ޝަފީޢު ހުށަހެޅި މައްސަލަ އަޅުގަނޑު މި އަޅުގަނޑުމެންގެ ވޭސްޓް މެނޭޖްމަންޓް ކޮމިޓީއަށް އެ އުސޫލާ އަދި ނަގަންވީ ފީތަކާ އެއްޗެހި ނިންމުމަށްޓަކާ ފޮނުވާނެ. ދެން އަޅުގަނޑު އެދެނީ ވީހާވެސް އަވަހަކަށް މިއަށް މި އުސޫލު ކަނޑައަޅާ މި ހިސާބަށް އަނބުރާ ގެނެސްދެއްވަން. އިނގޭތޯ؟ އެހެންވީމަ ފޮނުވާލަން ތާއީދު ކުރައްވާ ބޭފުޅުން. ދައި ތާއީދު ކުރައްވާ. އެހެންވީމަ އިއްތިފާޤުން ފާސްވި. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. މާލެ ސިޓީ ރަސްފަންނު ސަރަހައްދު ޒަމާނީ ފެންވަރަށް ތަރައްގީކޮށް، އެކްސެސިބިލިޓީ ވަސީލަތްތައް ގާއިމްކުރުމުގެ މަޝްރޫޢާ ގުޅޭގޮތުން މަޝްވަރާ ގޮތެއް ނިންމުން. ލަބާން. ޝުކުރިއްޔާ މޭޔަރ. މި ހުށަހެޅުމަކީ އަސްލު މާލެއާ، މާލޭގެ ދިރިއުޅޭ ރައްޔިތުންނާ މާލެ ޒިޔާރަތް ކުރާ ފަރާތްތަކަށް ހިތްފަސޭހަ އަދި ރައްކާތެރި މާހައުލެއް އަދި މި މުނިފޫހި ފިލުވޭނެ މި ޒަމާނީ ވަސީލަތްތަކާ އެއްކޮށް ގާއިމު ކުރުން. އަސްލު ދެން މި މާހައުލެއް، މި ރަނގަޅު މާހައުލެއް އަސްލު މި މާލެއަކު ނެތް މުނިފޫހި ފިލުވޭނެ އެއްވެސް ކަހަލަ ތަނެއް އަސްލު މި މާލެއަކު ނެތް. އެހެންވީމަ އެ ދެން އޭގެ ތެރެއިން އަޅުގަނޑަށް ހަމަ މި ހުށަހެޅުމުގެ ތެރޭގަ މި ރަސްފަންނު މޫދަށް އެރޭ ސަރަހައްދުގަ މި ވޯޓަރ ސްލައިޑަކާ އަނެއް އިންފްލޭޓަބަލް މި ވޯޓަރ ޕާކަކާ މި ނުކުޅެދުންތެރިކަން ހުންނަ ފަރާތްތަކަށް ހާއްސަ ރޭމްޕްތަކެއް އަދި މި ބީޗް ސަރަހައްދުގަ މި ކުޑަޔާ އަދި މި ސަންބެޑްކޮޅެއް ޖަހާލާފަ މި ރީތިކޮށް ހަދާލުމަށް ހުށަހަޅަން. ދެން އަނެއް މިކަމަކީ ހަމައެކަނި މި ވަސީލަތްތަކެއް ގާއިމް ކުރުމެއް ނޫން މީކީ. މީ މާލެއާ މާލޭގެ ރައްޔިތުންނަށް ހައްގުވާ ފެންވަރުގެ ހިތްފަސޭހަ އަދި މި ޝާމިލް މާހައުލެއް ހޯދާ ދިނުމަށް މި އަސްލު އެޅޭ މުހިއްމު ހަމަ ފިޔަވަޅެއް އިނގޭތޯ. އެހެންވީމަ މި ހުށަހެޅުން އަޅުގަނޑު ހުށަހަޅާލަން. ޝުކުރިއްޔާ. އާދެ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ލަބާން. މި ހަނާ. އަދި އެހެން ބޭފުޅަކު އެބައޮތްތޯ އަޅުގަނޑު އަންނޯޓް ކޮށްލާ ކުރިއަށްދާ. އެހެން ބޭފުޅަކު. ހަނާ ފުރަތަމަ. ޝުކުރިއްޔާ މޭޔަރ. ރަސްފަންނަކީ މާފަންނުގަ ދިރިއުޅޭ ވަރަށް ގިނަ ރައްޔިތުންތަކެއް ބޭނުންކުރަމުން ގެންދާ ތަނެއް. އަނެއްހެން މުނިފޫހި ފިލުވާލަން ކަމުގަ ވިޔަސް އަދި މޫދުގެ ހަރަކާތްތައް ކުރިއަށް ގެންދަން ބޭނުންވި ކަމުގަ ނަމަވެސް، އެންމެ ގިނައިން މާފަންނު ދާއިރާގެ ރައްޔިތުން ބޭނުންކުރާ އެއް ތަނަކަށް ވާނެ ރަސްފަންނު. އޭގެ ތެރޭގަ ކުޑަކުދިންނާ، ޒުވާނުންނާ އަދި އަޅުގަނޑުމެންގެ އިސް ރަށްވެހިން ދެއްތޯ. ވަރަށް ފަހުން ވެސް އަޅުމެންނާ މޭޔަރ އެކީގަ ދިމާވި މާފަންނުގެ ވަރަށް ބައިވަރު އަންހެން ބޭފުޅުންތަކެއް ދެއްތޯ. އެ ބޭފުޅުން ވެސް އަޅުގަނޑުމެން ކައިރީގަ ހަމަ އެދުނީ ވީހާވެސް ބޮޑަށް އެތަން ސާފުތާހިރުކޮށްދެއްވުމަށް. އެއީ އެބޭފުޅުން ހެނދުނު އެތަނަށް ކަސްރަތު ކޮށްލަން ގޮސް މޫދަށް އެރިލާ ހަދާއިރު، އެ ޗަކަގަނޑާ، އެތާ އެ އޮންނަ ޗަކަގަނޑާ ހެދި ވާ ދަތިތަކުގެ ވާހަކަ. އަދި އެބޭފުޅުން އަޅުގަނޑުމެންނަށް އެހީތެރި ވެގެން އެތަން ސާފުކުރަން ވެސް ތައްޔާރަށް ތިބިކަން. ވާހަކަޔަކީ އެތަނުގެ މުހިއްމުކަން އެ ހުރިހާ އެންމެންނަށް ވެސް އެބަ އެނގެޔޭ އެތަން. އެހެންވީމަ ބޭނުންކުރެވޭ، އެންމެންނަށް ބޭނުންކުރެވޭ ރަނގަޅު ހާލަތެއް އޮންނަ ތަނަކަށް އެތަން ވާންޖެހޭ. ދެން ލަބާންގެ މި ހުށަހެޅުމަށް އަޅުގަނޑު ވަރަށް ތާއީދު ކުރަން. އެއީ އެތަނަކީ އަޅުގަނޑުމެން ދިވެހިން އެކަންޏެއް ނޫން، އަނެއްހެން އަޅުގަނޑުމެންނަށް ޒިޔާރަތް ކުރާ ބޭރު މީހުންނަށް ވެސް ބޭނުން ކުރެވޭ ތަނަކަށް އެބަ ވާންޖެހޭ. ހަގީގަތުގަ މާފަންނަށް އިން ވަރަށް ހިތްހަމަ ޖައްސާލަން ދެވެން އިން ވަރަށް ރަނގަޅު ތަނަކަށް ވެފަ، އެތަނުގެ ބޭނުން އެންމެންނަށް އޭގެ އެންމެ ފުރިހަމަ ގޮތުގަ ލިބިގެން ދިޔުން އެއީ އަޅުގަނޑުމެންގެ އެންމެންގެ ވެސް އެދުން ދެއްތޯ. އެހެންވީމަ މިކަމަށް އަޅުގަނޑު ތާއީދުކޮށް މިކަން ހަމަ ހުރިހާ ބޭފުޅުން ވެގެން މިކަމަށް ތާއީދުކޮށްދެއްވުމަކީ އަޅުގަނޑުގެ ހަމަ ވަރަށް ބޮޑު އެދުމެއް. ޝުކުރިއްޔާ މޭޔަރ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ހަނާ. މި ރިލްވާން. ޝުކުރިއްޔާ މޭޔަރ. ލަބާން ހުށަހަޅުއްވާފަ މިއިން ދެ އެއްޗަށް އަޅުގަނޑު ވެސް ފުރިހަމައަށް ތާއީދު ކުރާ ވާހަކަ ދަންނަވަން. މި ރަސްފަންނަކީ ކުދި ބޮޑު އެންމެން ބޭނުންކުރާ ތަނަކަށް ވީހިނދު މިތަނުގަ ހުރި ޗަކަ ސާފުކުރުން ވަރަށް މުހިއްމު ކަމަށް އަޅުގަނޑު ދެކެން. އެއީ ވަރަށް ގިނަ މީހުން އެ މައްސަލަ ޖައްސަމުން މި ވަގުތު އެބަދޭ. ދެން މިތަން ތަރައްގީ ކުރަމުން ދާއިރު މިތަން އެންމެ ރަނގަޅަށް ބޭނުން ކުރެވޭނެ ގޮތަށް ތަރައްގީ ކޮށްދެއްވުމަށް އަޅުގަނޑު އެދެން. ޝުކުރިއްޔާ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ރިލްވާން. އިސްމާ ހަލީމް. ޝުކުރިއްޔާ މޭޔަރ. މީ ވަރަށް މުހިއްމު މި މައްސަލައެއް މިއޮތީ ލާފަ އިނގޭތޯ. މި އަޅުގަނޑު ފާހަގަކޮށްލަން ހުރި ބައެއް ޕޮއިންޓުތައް އެބަހުރި. އޭގެ ތެރޭގަ އެއްކަމަކީ މި އެ ތަން ހަމަ މިއަށްވުރެ މާ ރަނގަޅަށް ތަރައްގީ ކުރެވޭނެ، އަދިވެސް އެއަށްވުރެ މާ ހެޕަނިން ތަނަކަށް އެ ދޭނެ، މީހުން މާ ހިތްހަމަޖެހޭ އުފާވެރި މާހައުލެއް އެތާ ކްރިއޭޓް ކުރެވޭނެ. އެ އަޅުގަނޑު ގަބޫލުކުރާ އެއް ހަގީގަތް. ދެން އޭގެ އިތުރަށް އަޅުގަނޑަށް މި ފެންނަ ފެނުމުގަ އެތަނުގަ ހުރި ފެސިލިޓީތައް ރަނގަޅު ގޮތުގަ އެތަން ބޭނުންކުރެވޭނެ ގޮތަކަށް ވާންޖެހޭ. އެތާގަ ބައެއް މި ތަންތަން ހަލާކުވެފަ ހުރުމާ، އަދި އެތަން މި ވަރަށް ގިނަ ބިދޭސީން ދެން މާލޭގަ އުޅޭ ތަނަކަށް ވާތީވެ، މި ދިމާވާ ބައެއް ފަހަރަށް ކަންކަން ހުރޭ، އެތަނުގަ އޮންނަ ފެން އިސްކޫރެއް ރަނގަޅު ނޫން ގޮތުގަ އެކަންކަން ބޭނުން ކުރުމާ، އެހެން އެއްޗިތައް ރެގިއުލޭޓް ކުރެވޭނީ އެތަނުގަ ބެލެހެއްޓިގެން އަބަދުވެސް ބަޔަކު އެތާގަ މި ޕޯސްޓެއްގަ ނަމަވެސް ހެދި އެތާ ތިބެގެން އެކަން ކުރެވޭނީ. ދެން މީގެ އިތުރަށް އަޅުގަނޑުމެން އެންމެ ކޮންސާން ވާ އެއް މައްސަލައަކަށް އަބަދުވެސް މާފަންނުގެ ރަސްފަންނުގެ މޫދުގަ ފާހަގަ މިކުރެވެނީ ނަޖިހުގެ މައްސަލަ. އިނގޭތޯ؟ މީ ކުރިން ވެސް ފެންމަތިވެފައިވާ މައްސަލައެއް. އަޅުގަނޑުމެންނަށް ހަމަ ދޭތެރެއަކުން ކުއާޓަލީކޮށް ނަމަވެސް، އަޅުގަނޑުމެން ހަމަ ރަނގަޅު އެތަން ނޫނިޔާމު އެ ދިރާސާއެއް ހެދިގެން، ކޮން މޫސުމެއްގަ ކީއްތޯ އަޅުގަނޑުމެންނަށް މި މައްސަލަތައް ދިމާވަނީ. އޭތި ދެނެގަތުން. އެއީ ދެން ރައްކާތެރިކަމަށްޓަކާ، ރައްޔިތުންގެ ރައްކާތެރިކަމަށްޓަކާ އަޅުގަނޑުމެންނަށް އެޅޭނެ ވަރަށް މުހިއްމު ފިޔަވަޅެއް ގޮތުގަ އަޅުގަނޑު އެކަން ދެކެނީ. އެހެންވީމަ އަދި އަމްދުން މި އެ ވިދާޅުވި ގޮތަށް މޫދު ކުޅިވަރުތައް އެތާ ކުޅެވޭނީ ޕާކެއް ގޮތަށް އެތަން ޑިޒައިންކޮށް އެކަން ކުރާކަމަށް ވަންޏާމު، ވަރަށް ބޮޑަށް މުހިންމުވާނެ މި ރައްޔިތުންގެ ރައްކާތެރިކަން އަޅުގަނޑުމެން އެ ކަށަވަރު ކުރުން. އެހެންވީމަ އެ ބެލޭނެ ނިޒާމެއް އަޅުގަނޑުމެން ގާއިމް ކުރަން ޖެހޭ އެތަނުގަ. އެތަނުގަ ނޯޓިސް، އެތަނުގެ ޔަގީންކަން ކަށަވަރުކަން މި އެންމެ ފަހުން މި ޓެސްޓު އަޅުގަނޑުމެން ނަތީޖާ އާއްމުކޮށް ރައްޔިތުންނަށް އެނގޭނެ ގޮތްތަކެއް ނިޒާމެއް އެބަ ތައާރަފް ކުރަން ޖެހޭ. އެތަނުގަ ބޯޑެއް އެބަ ހުންނަން ޖެހޭ. ދެން އަޅުގަނޑަށް ހީވަނީ އޭގެ އިތުރަށް ވެދާ ވެސް ކޮންމެސް ވަރަކަށް މި ކުރިޔާ ދާ އިނގޭނެ ގޮތެއް އެ ސަރަހައްދުގަ އޮތީމަ، އެތަނަށް ދާ ބޭފުޅުންނަށް ވެސް އިނގޭނެ މިއަދު މިސާލަކަށް ބާބަކިޔު ހަދަން ބަލާއިރު މިއަދަކީ ހަމަ މިހެން އޮތް ކަމެއްކަން. ރަނގަޅު ފޯނުން ވެސް އަނެއް ބަލާލެވޭނެ. އެކަމް އޭގެ އިތުރަށް އެހެން ހަމަ ސްވިމް ކޮށްލަން ދާ ފަރާތްތަކަށް ވެސް ހަމަ ރަނގަޅު ކަންނޭނގެ އެކަހަލަ. ދެން މި އެޑްވާންސް ކަންތައްތަކެއް މި ދެންނެވީ. އެކަމް އޭގެ އިތުރަށް އެންމެ ފާހަގަކޮށްލަން ބޭނުންވަނީ މި އަނެއް މި މޫދުގެ އެރޭ ތަނުގެ އެ ތަޣައްޔަރުވެފަ އޮންނަ އޮތުން އޭތި އަޅުގަނޑު ކަށަވަރު ކުރަން ބޭނުންވަނީ. އެ ފާހަގަކޮށްލަން ބޭނުން. ޝުކުރިއްޔާ މޭޔަރ. އާދެ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިސްމާ ހަލީމް. ނައިޒާ. އާދެ، އަޅުގަނޑުވެސް ހަމަ ވަރަށް ބޮޑަށް ތާއީދު ކުރަން އަނެއް ލަބާން ހުށައެޅުމަށް އިނގޭތޯ މޭޔަރ. ދެން އަދި އަޅުގަނޑުމެން އަނެއް މުޅި މާލެ ސިޓީގެ އަނެއްހެން ބުނާނެ ހެންވޭރުގަ މިއޮއް އަނެއް އާޓިފިޝަލް ބީޗަކީ އަނެއްހެން ބުނާނެ ހަމަ މުޅި މާލެ ސިޓީގެ ހަމަ ގިނަ ރައްޔިތުންތަކެއް ބޭނުން ކުރަމުންދާ އަނެއް ތަނެއް އިނގޭތޯ އާޓިފިޝަލް ބީޗަކީ. ދެން ހަމަ އަޅުގަނޑުވެސް ދަންނަވާނެ އާޓިފިޝަލް ބީޗް މިހާރަށްވުރެން ރަނގަޅަށް ތަރައްގީކޮށް، އަދި މިހާރުވެސް އަޅުގަނޑަށް އަންނަ އަނެއް މައްސަލަތަކަކީ އަނެއް ބައެއް ރައްޔިތުންގެ ކިބައިން އަންނަ މައްސަލަތަކީ އެތާ އިންނަ ގަޑި އަނެއް ނުހިނގާ ކަމާ، ދެން އަނެއްކާ އެތާ ހުރި އިސްކުރުތައް އަނެއް އަންހެން ބޭފުޅުން ވެސް ހަމަ މޫދަށް އަނެއް ދުވަސްވީ މީހުން ވެސް ކުޑަކުދިން ވެސް ޒުވާނުން ވެސް މޫދަށް އެރިފަ މި އަނެއް ގޮސް ފެންވަރާލަން ބަލާލާއިރުގަ މި އިންނަނީ އިސްކުރު އަނެއް ހަލާކުވެފަ ނޫނީ މާގަނޑު ހަލާކުވެފަ ނޫނީ ދެން އެމީހުން ދެން އެ ޗޭންޖް ކުރަން އިނދޭ ވަކިން އަނެއް ތަންކޮޅެއް ހެދިފަ. އެކަމަކު އަސްލު އެތަނަށް އެހާ ރަނގަޅަކަށް ނުއެއް ބެލެހެއްޓޭ. ދެން އެތަނުގަ މި މީހުން އިންތިހާޔަށް ގިނަ، ބޭރު މީހުން ވެސް އިންތިހާޔަށް ގިނަ. ދެން ހަމަ ގޮސް އިށީނދެލާނެ ތަންތަންކޮޅު ވެސް ވަރަށް މަދު. އަނެއްހެން ބޮޑު ސަރަހައްދެއް އިނގޭތޯ. އެތަން ވަރަށް ރީތިކޮށް ވަރަށް ރައްޔިތުންނަށް އަނެއް ވަރަށް ގިނަ ކަންތައްތަކަށް ބޭނުން ކުރެވޭނެ ތަނެއްގެ ގޮތުގަ އެތަން ހެދޭނެ. އެހެން އަޅުގަނޑުގެ އެދުމަކީ ހަމަ އާޓިފިޝަލް ބީޗް ހަމަ މޫދަށް އެރި އަނެއް މޫދު ކަސްރަތްތައް ވެސް ހަމަ ގިނަ ރައްޔިތުންތަކެއް ބޭނުން ކުރަމުންދާ ތަނެއް ހެނދުނު ވެސް ހަވީރު ވެސް ހަމަ ރޭގަނޑަށް ވެސް އިނގޭތޯ. އެހެންވީމަ އެ ކަންތައްތައް އަޅުގަނޑު ވެސް ހަމަ ފާހަގަ ކޮށްލަން ވެގެން މި ފުރުސަތެއް ހޯދާލީ. އެހެން ދެއްވި ފުރުސަތަށް ޝުކުރިއްޔާ މޭޔަރ. ތެންކް ޔޫ. ވަރަށް ޝުކުރިއްޔާ ލައި. ފުރުޝާން. ޝުކުރިއްޔާ މޭޔަރ. މި ހުށަހެޅުމަށް ހަމަ އަޅުގަނޑަށް ވެސް ޖުމްލަކޮށް ތާއީދު ކުރެވޭ. އަޅުގަނޑު އެކަމު ފެނޭ އަރބަން ޕްލޭނިން ކޮމިޓީއަށް ފޮނުވާ މީގެ ކޮންސެޕްޓަކާ އިންނާނެ ގޮތާ މި ތަންކޮޅެއް ޑީޓެއިލްކޮށް މީތި ވަރކްއައުޓް ކޮށްލަން. ދެން ރަސްފަންނުގަ މިހާރު ދިމާވަމުންދާ މައްސަލައެއް އެތާ މި އެންމެ ފަހުން ސާފުކޮށް އެ ކީވޯލް ފަހަތަށް ޖެއްސި ފަހުން ގިރުމުގެ މައްސަލަ ވެސް. އެވެސް ފާހަގަކޮށްލަން ޖެހޭ ކަންނޭނގެ. މި އެތާ އިންނަ ކީކޭ ބުނާނީ ރެސްޓޯރެންޓް ކައިރިން ކަނާތްފަޅިން ގިރާ އަނެއްކޮޅު ކަނުން ވެސް ގިރާ. ދެން އާދަޔާ ހިލާފު މޮޅު ސިވިލް އިންޖިނިއަރެއް ހުންނަވައިގެން ހެއްދެވި ތަނެއް މީ. މި އަބަދުވެސް ހަދާހާ މި ވަނީ. އަނެއް އޭގެ އިތުރަށް އަޅުގަނޑަށް ފެނޭ މި ފެން ކްއޯޓަލީ ޓެސްޓް ކުރެވޭނެ ކޮންމެސް ކަހަލަ ނިޒާމެއް. ނޫނީ އަޅުމެން އެމްއެފްޑީއޭއާ ގުޅިގެން ވިޔަސް އެކަން ކޮށްލެވޭނެ ގޮތެއް ހަދަން. އެއީ ޕަބްލިކް ސޭފްޓީ ކަންނޭނގެ އެންމެ މުހިއްމުވާން ޖެހެނީ. ދެން ހަމަ އޭގެ ތެރެއިން އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުން މި އެތާގަ ސައިން ބޯޑްސް އެއްޗެހި ހަރުކުރަން، މިސާލަކަށް މޫދަށް އެރި އުޅެނިކޮށް ކަމެއް ދިމާވެއްޖެޔާ ހަމަ ސިގްނަލް ކުރާނެ ގޮތަކާ އެކަހަލަ އެއްޗެހި ފެންނަން ހުންނަން ޖެހޭ ކަންނޭނގެ ރައްޔިތުންނަށް. ދެން އަނެއްހެން ޖުމްލަކޮށް އެ އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވާ ކަންތައްތަކަކީ ދެން އެގޮތަށް ކުރަން ހަމަ ވަރަށް ރަނގަޅު ކަމެއް މީ. ހަމަ ފިކްސްޑް ޕްލޭންއެއް ތެރެއިން އޭރު އަޅުމެންނަށް އިނގޭނެ މި ކިހިނެއްކަން މިކަން ދަނީ. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ ފުރު. ރަޝާ. ރަޝާ. ޝުކުރިއްޔާ މޭޔަރ. ދިވެހިރާއްޖެއަކީ ސަނީ ސައިޑް އޮފް ލައިފް ދޯ. އެހެންވީމަ އަޅުމެންގެ މާލެ ސިޓީގަ ދިރިއުޅޭ މީހުންނަށް ހަގީގަތުގަ ލަބާން ތި ހުށަހެޅި ހުށަހެޅުމަށް ހަމަ ވަރަށް ތާއީދު. އެބަޖެހޭ ހަމަ ލައި ވެސް ހަމަ ބުނިހެން މާލެ ސިޓީގަ މި އިންނަ އާޓިފިޝަލް ބީޗް، ރަސްފަންނު ބީޗް މި ވަރަށް ރަނގަޅަށް އެބަޖެހޭ މޮނީޓަރ ވެސް ކުރަން. އެތާގަ އަޅުމެންގެ ސިޓީ ކައުންސިލްގެ ފަރާތުން ވިޔަސް ޕޮލިސް ވިޔަސް އެތަނުގަ ހަމަ ރަނގަޅަށް ބަލަހައްޓަން އެބަޖެހޭ. އެހެން އަޅުން ހަމަ ވަރަށް ބޮޑަށް އެދެން. އަޅުން ފާހަގަ ކުރެވުނީ ފެންވަރާއިރު މިހާރު އެތަނުގަ ބޭރު މީހުން، އަޅުން ކޮންމެހެން ބޭރު މީހުންނަށް ދެރަ ބަހެއް ބުނަނީކީ ނޫން. އެމީހުން އޮފީސް ނިންމާފަ، ނުވަތަ އެމީހުން މަސައްކަތް ނިންމާފަ، ހަމަ މޫދަށް އެރިލާފަ މި، ހަމަ ހަޑިކޮށް ހުރެ އެރިލާފަ މި ފެންވަރާލަނީ ޝަވަރ ޖެލްއާ އެއްޗިހި ބޭނުންކޮށްގެން. އަޅުން ވަރަށް ފާހަގަކުރެވޭ މި ކަންތައްތައް ވެސް ކުރާކަން ހަމަ. އެހެންވީމަ މި ހުރިހާ ކަމެއް ރަނގަޅު ކޮށްލާނެ ކަމަށް މި ވަރަށް ބޮޑަށް ބޭނުންވޭ ހަމަ ބަލަން، މޮނިޓަރ ކުރަން، ޕޮލިސް ވެސް ހަމަ މާލެ ސިޓީ ކައުންސިލުން ވެސް ބަލާފަ. ތެންކް ޔޫ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ރަޝާ. މި އަޅުގަނޑު އެހެންވީމަ މި އަރބަން ޕްލޭނިން ކޮމިޓީ ފޮނުވާއިރުގަ ވިލިމާލޭގެ ބީޗުގަ ވެސް މިގޮތަށް މި ޕާކެއް ގޮތަށް ތަރައްގީ ކުރަން ޕްލޭނިން ކޮމިޓީން އަސްލުގަ ނިންމާފި ކަމަށް، ނިންމާފަ މިކޮޅަށް ގެނެސްދެއްވައިފިއްޔާ އޭގަ ރަނގަޅުވާނެ. އެ ވިލިމާލޭގެ ވެސް ބީޗުގަ ހަމައެކަނި ބީޗަށް އެރެވޭ ގޮތަށް މި އޮންނަނީ. ބީޗް ކުޅިވަރު ކުޅެވޭނެ ކަހަލަ ގޮތަކަށް ނޫން މި އޮންނަނީ. އެހެންވީމަ ވިލިމާލޭގެ ވެސް މި ކޮންމެސް އެއް ސަރަހައްދެއް އެގޮތަށް ތަރައްގީ ކުރުމަށްޓަކާ ޕްލޭނިން ކޮމިޓީން އެކުލަވާލަން ގެނެސްފި ކަމަށް އަޅުގަނޑު ހީވަނީ އެއީ ރަނގަޅު ކަމަކަށް ވެގެންދާނެ. އަދި ހަމަ މި ހުޅުމާލޭގަ ވެސް ހަމަ އެގޮތަށް މި އިތުރު އޭރިއާތައް ތަރައްގީ ކުރަން އަޅުގަނޑުމެންނަށް އެގޮތަށް ޕްލޭންކޮށްފަ މި އެޗްޑީސީ އެނގޭނެ މިގޮތަށް ކަން ބަދަލުކުރާ. އެއީ ރައްޔިތުންގެ މި އުފަލާ މި ހިތްހަމަޖެހުމާ ފަސޭހަކަމަށްޓަކާ ރައްޔިތުން ހޮވާފަ ތިބި އަޅުގަނޑުމެން. އެހެން އަޅުގަނޑުމެން އެބަ ޖެހޭ މާލެ ސިޓީގެ ނިސްބަތްވާ ހުރިހާ ތަނެއްގަ ކިރިޔާވެސް ރައްޔިތުންނަށް ފަސޭހަ ކޮށްދެވޭނެ، ހިތްފަސޭހަ ކޮށްދެވޭނެ، އުފާ ލިބިދާނެ ކަމަށް އޮތިއްޔާ އެކަމެއް ކޮށްދޭން. އެހެން އެގޮތުން މަތިން މި ވިލިމާލޭގެ މި ބީޗް ސަރަހައްދުގަ ވެސް ހަމަ މި އޭރިއާ ވަކިން އަޅުގަނޑުމެން އެގޮތަށް މި އިންފްލެމަބަލް މި އެއްޗިތަކެއް ބަހައްޓާފަ މި ވަގުތީ ގޮތުން ވެސް ފްލެމަބަލް އެއްޗި ބަހައްޓާފަ އަސްލު އެކަން ކުރެވިދާނެ. އެހެން އަޅުގަނޑު ގަބޫލުކުރަނީ އެގޮތަށް މި ބަލާފަ މި ތިބޭފުޅުން މި ޕްލޭނިން ކޮމިޓީ ނިންމާފަ ވީހާ އަވަހަކަށް މިކޮޅަށް ގެނެސް އެ މަސައްކަތް ފަށަން. މި ދާއިމީ ކަންތައްތަކެއް ކުރުމުގެ ކުރިން ވެސް އަޅުގަނޑުމެން އެބަ ޖެހޭ މި ކަންތައްތައް އަސްލު ކުރިޔަށް ގެންދަން. އެހެން އަޅުގަނޑު އަރބަން ޕްލޭނިން ކޮމިޓީ ފޮނުވާފަ ވީހާ އަވަހަކަށް އަނބުރާ މި އެއްޗިހި މިކޮޅަށް ޕްލޭން ކޮށްގެން ގެނެސްދެއްވަން އެދެން. އަދި އެ ގެންނަ އިރުގަ މޫދުގަ ކުޅިވަރު ކުޅެން އެރި ތިބޭއިރުގަ ރައްކާތެރިކަމަށް މި ސަމާލުކަން ދޭންޖެހޭ ބޯޑުތައް ބަހައްޓަން އަޅުގަނޑު އެ ހުރިހާ އެއްޗެއް ނިންމާފަ، ފުރިހަމަކޮށްފަ، ތިބޭފުޅުން މިތަނަށް ގެނެސްދެއްވާފި ވަރަށް ބޮޑަށް ފަސޭހަވާނެ. އޭރުން ދެން އަޅުގަނޑުމެން އަނެއްކާ އެތަނުގަ މި ބޯޑު ނެތޭ، އެ ބޯޑު ނެތޭ، އެ ވާހަކަ މި ދައްކަން ނުޖެހޭ ވަރަށް މިކަން ކޮށް ގެނެސްދިޔަ އިމްޕްލިމެންޓް ވެގެން ދާއިރުގަ އެ މި ފަސޭހަވެގެން ދާނެ. އެހެންވީމަ އަޅުގަނޑު އެދެނީ މިގޮތަށް އެކަން ކޮށްދެއްވާސް. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އެހެން އަޅުގަނޑު މި އަރބަން ޕްލޭނިން ކޮމިޓީ ފޮނުވާ ތާއީދު ކުރައްވާ ބޭފުޅެއް. އޯކޭ. އެހެންވީމަ ހުރިހާ ބޭފުޅުން ތާއީދު ކުރީމަ އަރބަން ޕްލޭނިން ކޮމިޓީ ފޮނުވާ. ޝުކުރިއްޔާ ވަރަށް ބޮޑަށް. ހުރިހާ ބޭފުޅުން ވޯޓު ދެއްވި ދެއްތޯ؟ ހައެއް، ހުޅުމާލެ މެދު ދާއިރާގެ ކައުންސިލަރ އަޙްމަދު ސަނީ ހަނީފް ހުށަހަޅާ މައްސަލަ. ހުޅުމާލެ މަސްޖިދު ޢުމަރު ބިން އަލް ޚައްޠާބުގަ ޤުރުއާން ކްލާހެއް ހިންގުމާ ގުޅޭގޮތުން މަޝްވަރާ ގޮތެއް ނިންމުން. މިއަށް ވާހަކަ ދައްކަން ބޭނުންފުޅުވާ ބޭފުޅުން ތިއްބެވިއްޔާ. އިތުރަށް އިނގޭތޯ؟ އިސްމާއިލް. ލައި ބޭނުން. ލައި. އެހެން ބޭފުޅެއް. ސަނީ. އާދެ، ޝުކުރިއްޔާ މޭޔަރ. މި އަޅުގަނޑު ހުށަހަޅާފައިވާ ޕޭޕަރު މި ކީރިތި ޤުރުއާނަށާ އަދި ދީނީ އެހެން ކަންކަމަށް ލޯބިކޮށް އަހުލުވެރިކަމުގެ މަޤްޞަދުގަ ލާފައިވާ ޕޭޕަރެއް. ދެން މި މަސްޖިދުލް ޢުމަރު ބިން އަލް ޚައްޠާބް މި އަނެއްހެން ބުނަންޏާ ޕްލެޓިނަމް ކައިރީގަ އިންނަ މިސްކިތް، އަނެއް ހުޅުމާލެ ސަންސެޓް ޕާކް ކައިރީގަ. ދެބުރިއަށް އިންނަ މިސްކިތެއް މީ. ދެން އާންމުގޮތެއްގަ މި ނަމާދު ވަގުތުތަކުގަ ފުލް ވަނީ ތިރީ ފްލޯ އެކަނި. މަތީ ފްލޯ އަޅުގަނޑުމެން ބޭނުންކުރަނީ ރޯދަ މަހު ބޭނުންކުރާނެ. ދެން މި ހުކުރު ނަމާދަށް އެކަނި އަޅުގަނޑުމެން ބޭނުންކުރަނީ. ދެން އަޅުގަނޑު މި ހުށަހަޅާ ގޮތަކީ ޕާމަނަންޓް ޤުރުއާން ކްލާހެއް މަރާމާތެއް ކަމެއް ނުކޮށް، މިހާރުވެސް އަންހެން ބޭފުޅުން ނަމާދު ކުރަން މި ވަކިން ޕާޓިޝަން ޖަހާފަ އިންނަ ގޮތަށް، ހަމަ ޕާޓިޝަންއެއް މަތީ ފްލޯގަ ޖަހާފަ އެ ޤުރުއާން ކްލާހެއް ހިންގަން އަޅުގަނޑު މި ޕްރޮޕޯސް ކުރަނީ. އޭރުން އަޅުގަނޑުމެންނަށް މާލީ ގޮތުން މާބޮޑު ހަރަދެއް ނުގޮސް ތަންކޮޅެއް ފަސޭހައިން މިކަން ކުރެވިގެން ދާނެ. ދެން މީގެ އިތުރުން މިސްކިތެއްގަ ޤުރުއާން ކްލާހެއް ހިންގީމަ އިތުރު ކަމެއް އެބަ ހާސިލްވޭ އަޅުގަނޑުމެންނަށް. މިސްކިތަކީ ބީރައްޓެހި ތަނެއް ކަމަށް ވެފަ ވަނީ މިހާރު ގިނަ ކުދިންނަށް. އަސްލު މިސްކިތަކީ ކުދިކުދި ގެދަރިންނަށް ވެސް އަރާލެވޭނެ ތަނެއް. މި މަޑުމަޑުން ޤުރުއާން ކްލާހެއްގެ ގޮތުގަ އަޅުގަނޑުމެން ފަށަން ދާކަމަށް ވަންޏާ މިސްކިތަށް މި ގިނަގިނައިން ގޮސް، އަދި ނަމާދަށް ވެސް ހަމަ ގިނަގިނައިން ކުދިން ގޮސް، މިސްކިތްތަކަށް މި މިސާލަކަށް ރައްޓެއްސަކާ ދިމާވެލަން ވެސް މިސްކިތް ކައިރިއަށް އަންނާށޭ، މިކަހަލަ ކޮމިއުނިޓީއެއް އުފެދިގެން ދާނެ ކަމަށް ފުރުސަތު ލިބޭނެ މީގެން. އަޅުގަނޑު ވަރަށް ބޮޑަށް އުއްމީދު ކުރަން ކައުންސިލުން އަޅުގަނޑަށް މިކަމަށް އެއްބާރުލުން ދޭނެ ކަމަށް މި ކުރިއަށް ގެންދަން. ޝުކުރިއްޔާ. އަދި އިސްމާއިލް. ޝުކުރިއްޔާ މޭޔަރ. ޝުކުރިއްޔާ ކައުންސިލަރ ސަނީހް. އިނގޭތޯ، މި އަޅުގަނޑުމެން ދެމެދުގަވެސް މި ވާހަކަތައް ވަނީ ދެކެވިފަ. މިވަގުތު އިސްލާމިކް އެފެއާޒް އެންޑް ކަލްޗާ ކޮމިޓީގަ އަޅުގަނޑުމެން މިކަމާ ބެހޭގޮތުން މަސައްކަތްތަކެއް ކުރަމުން މިދަނީ. އަޅުގަނޑުމެން ފާހަގަކުރަމުން މިދަނީ މި މާލެ ސަރަހައްދު އެކީ އެކަށް ކޮންކޮން މިސްކިތްތަކެއްގަތޯ އެންމެ ރަނގަޅަށް އަޅުގަނޑުމެންނަށް މި މަޝްރޫއު ކުރިއަށް ގެންދެވޭނީ. ދެން އޭގެ ތެރެއިން އަޅުގަނޑުމެން ބައްދަލު ކުރަންޖެހޭ ފަރާތްތަކާ މަޝްވަރާ ކުރުމާ މިކަންކަން އެބަ ކުރިއަށް ދޭ. މި އަޅުގަނޑު ވިސްނުމުގަ ގެންގުޅުނީ ކޮންމެ ސަރަހައްދެއްގަ އެޓްލީސްޓް އެއް މިސްކިތް އިނގޭތޯ. މިދެންނެވި ސަރަހައްދު އަޅުގަނޑު މާނަ މިކުރަނީ އެޑްމިނިސްޓްރޭޓިވްލީ މި އޮތް ކޮންސްޓިޓުއެންސީތަކަކަށް ނޫން. އަވަށްތަކަށް ބިނާކޮށްފަ އަޅުގަނޑު މިކަން. އެއީ އެހާ ފަސޭހަ ކަމަކަށް ނުވާނެ، އެހާ ބައިވަރު ތަންތަން އަޅުގަނޑުމެން އެގޮތަށް މެނޭޖް ކުރުމެއް. އެހެންވީމަ، ޕައިލެޓް ޕްރޮޖެކްޓަކަށް ވެސް ފަށައިގަންނަން އެއްތަނުގެ ބަދަލުގަ އަޅުގަނޑު ބޮޑަށް މި ވިސްނަނީ ހުޅުމާލޭގަ ހަމަ ފެށުމާ، ގަލޮޅުގެއާ، ހެންވޭރުގެއާ، މާފަންނުގެއާ، މައްޗަންގޯޅީގެއާ އިތުރަށް ވިލިމާލޭގެވެސް މިކަން ފެށޭނެ ގޮތަކަށް. ދެން މި މިނިސްޓްރީގަ މިކަންކަމުގަ އުޅުއްވާ ބޭބޭފުޅުންނާ އަޅުގަނޑު ބައްދަލު ކުރަން. އޭތޯ، ދެން އެބޭފުޅުންގެ ފަރާތުން އަޅުގަނޑަށް މިހާތަނަށް ލިބިފަހުރި މައުލޫމާތުތައް އެބަހުރި، އެއީ ހުއްދައެއް އޮންނަން ޖެހޭ ކިޔަވާދޭ ފަރާތްތަކުގަ. އެހެން އަޅުގަނޑުމެން ހުއްދަ ދޭއިރުގަ އެބަ ޖެހޭ މި ދެންނެވި އެލައިން ވާ ގޮތަށް މިނިސްޓްރީގެ ސެހެރަ އުސޫލުތަކަށް އެލައިން ވާ ގޮތަށް އަޅުގަނޑުމެން އުސޫލު ހަދާފަ، ދެން އެ ހިސާބުން އޭތި ފްލޯއެއް ލާފަ ފާސްކޮށްލާ އެކަން ކުރުން. އެހެންވީމަ އިރާދަކުރެއްވިއްޔާ ދާދި އަވަހަށް އޭތޯ ހަމަ ކުރިއަށް ގިނަވެގެން ދެތިން ހަފްތާ ތެރޭގަ އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެންނަށް މި މަސައްކަތްކޮޅު ނިންމާލެވޭނެ. ޝުކުރިއްޔާ މޭޔަރ. އާދެ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިސްމާ. މި ލައި. ޝުކުރިއްޔާ މޭޔަރ. އަހުމަދު ސަނީހު ހުށައެޅި ހުށައެޅުމަށް ވަރަށް ބޮޑަށް ތާއީދު ކުރަން. މީ ކުޑަކުދިން ވެސް އަދި އަންހެނުން ވެސް ޒުވާނުންނަށް ވެސް ވަރަށް ރަނގަޅު ހަމަ ކަމެއް ކަމުގަ މި ދެކެނީ. އެހެން މި މިސްކިތްތަކުގަ ހަމަ ހުރިހާ އެންމެން ވެސް ހަމަ ސަނީހު އެ ވިދާޅުވިހެން އަނެއް ރައްޓެއްސަކަށް ގުޅާލާފަ އަނެއް މިސްކިތް ކައިރިއަށޭ މިހިރީ، މި ކުއްޖަކު ބަލާ އައިސް މިހިރީ، މިސާލަކަށް ބުނާނަމަ. ދެން ހަމަ އޭނަ ވެސް އައިސް އެވަގުތު ނަމާދުކޮށް އެ މިސްކިތަށް އަހުލުވެރި ކުރުމަކީ މިހާރު ހަމަ ވަރަށް މުހިއްމު ކަމެއް ގޮތުގަ، ދީނީ ގޮތުން ހަމަ ވަރަށް ރަނގަޅު ކަމެއް ގޮތުގަ މި އަޅުގަނޑު ވެސް ދެކެން. އެހެންމަ އެ ހަގީގަތުގަ އަނެއް ހުރިހާ މި ސްކޫލްތަކަކާ ވެސް ގުޅިގެން އަދި މިނިސްޓްރީއާ ވެސް ގުޅިގެން އަދި އަނެއް މި އާއްމު ރައްޔިތުންނާ ވެސް ގުޅިގެން އެއީ ރައްޔިތުންތަކެއް އެބަ ތިބި ގުރުއާން ކުލާހަށް ގިނަ ފަހަރަށް ނުގެންދެވިފަ ވަރަށް އަގުބޮޑު ގުރުއާން ކިޔަވަދޭ ވެސް. އެހެންމަ ރަނގަޅަށް ގާރީއަކު އަނެއް ލައިގެން ސްކޫލް މި މިސްކިތްތަކުގަ ގުރުއާން ކުދިންނަށް ކިޔަވާދެވިއްޖެ ކުރިން ވެސް އޮންނަ ކަމެއް އެއީ އިނގޭތޯ. މިހާރަކަށް އައިސް އެކަންތައްތައް ހުއްޓިފަ ހުރީ ވަކި ހިސާބަކުން. އެކަމް އެކަންތައް އަޅުގަނޑުމެންގެ ފަރާތުން ފެއްޓިއްޖެ ހަމަ އެއީ ވަރަށް ރަނގަޅު ކަމެއް ކަމުގަ ދެކޭތީވެ އެ ވާހަކަ ދަންނަވާލަން. ޝުކުރިއްޔާ ދެއްވި ފުރުސަތަށް މޭޔަރ. އާދެ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ލައި. މި ޝަހު. ޝުކުރިއްޔާ. ދާއިރާތަކުގަ ހަމަ ވަކިން އަނެއް މިސްކިތްތައް އައިޑެންޓިފައި ކޮށްފަ، މި މުޅި މާލޭގަ ހަމަ ފަށަން ވަރަށް ރަނގަޅު ކަމެއް ކަމަށް އަޅުގަނޑު ދެކެން. މި ހަމަ ދެން އަޅުގަނޑު ހުށައަޅަން މީތި ހަމަ އިސްލާމިކް ކޮމިޓީއަށް ފޮނުވާލައިގެން ހަމަ މަޝްވަރާތަކަކަށް ފަހު ކޮމިޓީން އެއްޗެއް ހަމަ ގެނެސް އަނެއްކާވެސް ހަމަ ޖަލްސާއަށް ހުށައެޅުން އެއީ އެންމެ ރަނގަޅު ގޮތް ގޮތުގައި މުޅި މާލޭގަ މިކަން ކުރުމަކީ އެންމެ ރަނގަޅު ކަމެއް ކަމަށް އަޅުގަނޑު ދެކޭތީވެ އެ ހުށައެޅުން ހުށައަޅަން. ޝުކުރިއްޔާ. އާދެ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ޝަހު. މި އިސްލާމިކް ކޮމިޓީ ޗެއާ އިސްމާއިލް ހަމަ މި ކައުންސިލް ފެށުނު ދުވަހު ހަފްތާ ތެރޭގަ އަޅުގަނޑާ ބައްދަލުކޮށްފަ މި ގަލޮޅުގެ މިސްކިތެއްގަ މިކަން ކުރުމަށްޓަކާ މި ޕްރޮޕޯސަލްއެއް އަޅުގަނޑަށް ގެނައި އަޅުގަނޑު ބުނީ މުޅި މާލެ ސިޓީގަ އެ ވިލިމާލެ، މާލެ، ހުޅުމާލެ ހިމެނޭ ހެން މި ސްޓަޑީ ކޮށްފަ ގެންނަން. އަހަރެ ކޮމިޓީ ދެން ހެދުނީމަ ކޮމިޓީ މިހާރު އެކަން ބަލަމުން މިހާރު ދަނީ. އެ ދިރާސާ ކުރަމުން ދަނީ. އެހެން އަޅުގަނޑު ދެން އިސްމާ ވިދާޅުވިހެން މި އެއްގޮތަށް ފުލްކޮށް މި ޕޭޕަރ ގެނައިމަ އަޅުގަނޑުމެން އެކަން ނިންމީމަ އަސްލު ހުރިހާ ދާއިރާގަ އެއްކޮށް ވެސް މި މަސައްކަތް ފެށިގެން ދާނެ. އެހެނަސް އެކަން އަވަސް ކުރުމަކީ ހަމަ ވަރަށް މުހިއްމު ކަމެއް އަޅުގަނޑު ދެކޭ ގޮތުގަ. އެހެންމަ މި އެ ކޮމިޓީ މިކަން އަވަސްކޮށްދެއްވާފަ ނިންމާފަ ވަރަށް މުހިންމުވާނެ ކަމަށް އަޅުގަނޑަށް ފެންނަނީ. އެހެންމަ އެ ކޮމިޓީގެ މަސައްކަތް ހިނގާ މިހާރު ވެސް. އެހެންވެސް މި ސަނި، މި އަނެއް ފުރު ފަހު. ޝުކުރިއްޔާ މޭޔަރ. މި ވަރަށް ރަނގަޅު ކަމެއް ހުށައެޅިފަ މިއޮތީ. މި ހަމަ ސަނީހު އެ ދެންނެވިހެން މި މިސްކިތާ ދުރީ މިހާރު. އެހެންވީމަ މިސްކިތް ތެރޭގަ މިކަހަލަ ކަންކަން ކުރަންޏާމު އަޅުގަނޑަށް ހީވަނީ ގިނަ ކުދިން ވެސް ދާން ޝައުގުވެރިކަން އުފެދި ކުރިއަށް ދާނެ. ދެން ޕައިލެޓް ޕްރޮޖެކްޓެއް ގޮތަށް މިކަން ވީހާވެސް އަވަހަކަށް ކުރިއަށް ގެންދެވިއްޖެ. އޭރުން އަޅުގަނޑުމެންނަށް ފާހަގަވާނެ ކަންނޭނގެ ދެން އިތުރަށް ހަރުދަނާ ކުރަން ހުރި ކަންކަމާ އެއްޗިހި. ދެން ސަނީ ހުށަހަޅުވާފަ ހުރީ އަނެއް މިހާރު ސެޓްފިކެޓް ވެސް އެކަމުގަ ހުންނެވި ބޭފުޅެއްގެ ލައިގެން މިކަން ކުރިއަށް ގެންދަން. އެހެންވީމަ ހަމަ އެ އުސޫލުން ޕައިލެޓެއް ގޮތަށް ވީހާވެސް އަވަހަކަށް މިކަން ފަށަން ކޮމިޓީން ދިރާސާކޮށްފަ ގެންނަން އަޅުގަނޑަށް ފެނޭ. އާދެ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ފުރު. އަނެއް ސަނީ އެއްޗެއް ވިދާޅުވާނެ. ޝުކުރިއްޔާ މޭޔަރ. އަނެއް އަޅުގަނޑު މި ކުޑަކޮށް ޕޮއިންޓެއް އަނެއް ފާހަގަކޮށްލަން ބޭނުންވަނީ މި ކޮންމެ ދާނެ އަވަށަކަށް އެއްތަން ކަމަށް އަޅުގަނޑުމެންގެ އިސްލާމިކް ކޮމިޓީ ޗެއާ ވިދާޅުވި. އެކަމް ހުޅުމާލެ މީ ވަރަށް ބޮޑު ތަނެއް. ވަރަށް، ވަރަށް ބޮޑު ތަނެއް. މިހާރު ފޭސް 1ގެ ކުއްޖަކު ފޭސް 1ގެ ތެރޭގަ ތަންކޮޅެއް ދުރުވިޔަސް ނުދާނެ. އެހެންވީމަ އަޅުގަނޑަށް ފެނޭ ހުޅުމާލެއަށް އެކަ ބޮޑުވީމަ ގިނަކޮށްލަން އެންމެ ކްލާހެއްގެ ބަދަލުގަ ކޮންމެ ދާއިރާއަކަށް މިސާލަކަށް އަދި ފޭސް 2ގަ އަޅުގަނޑަށް ހީވަނީ އެއް ކްލާހަކުން ނުވެސް ވާނެ ކަންނޭނގެ މިހާރު ވެސް. ޖެހޭނެ ގިނަކޮށްލަން. އެހެންވީމަ މި ދެން އިތުރަށް އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވަނީ މި ގުރުއާން ކްލާސް އަޅުގަނޑުމެން މި ހިންގަނީ މި އަޅުގަނޑު ހިންގަން މި ޕްރޮޕޯސް މި ކުރީ ހަމަ ކުރީގެ ޓީޗަރުން މި. ހަމަ ދާއިރާގަ ތިބި އިސްރަށްވެހިން މި. އަޅުގަނޑުމެން ކުޑައިރުއްސުރެ ކިޔަވައިދިން ޓީޗަރުން އެއީ ހަމަ. ދެން ކޮންމެ ވަކި ބޭފުޅެއް ނޫން، އެ ބޭފުޅުން ތަކެއް އުޅުއްވާނެ. ދެން އެ ބޭފުޅުންގެ ތެރެއިން އަނެއް އެންމެ ރަނގަޅު ކަމަށް ފެންނަ ބަޔަކު ދެން ނަގައިން ކުރިއަށް ގެންދަން. އެއީ އަޅުގަނޑު ޕްރޮޕޯސް ކުރާ ގޮތަކީ. ޝުކުރިއްޔާ. އާދެ، މީގަ މި އަޅުގަނޑު ހީވަނީ ރަނގަޅު ގޮތެއް ސަނީ ވިދާޅުވީ. އެގޮތަށް އެކަން ކުރެވިދާނެ ހުރިހާ މިސްކިތެއް އައިޑެންޓިފައި ކުރުން ވަރަށް މުހިންމު. ކުރެވިދާނެ ގޮތަށް ހުންނަ ބައެއް މިސްކިތްތަކީ ނުކުރެވޭނެ މިސްކިތް މިސާލަކަށް ވަރަށް ކުދިކުދި މިސްކިތް އެބަހުރި، މި ހުކުރު މިސްކިތް ކަހަލަ އެތަންތަކުން ކުރެވޭނެ ކަހަލަ ތަންތަކެއް. އެހެންވީމަ ކުރެވިދާނެ ހުރިހާ މިސްކިތެއް އައިޑެންޓިފައި ކޮށްފަ އަދި މި އަޅުގަނޑު ފެންނަ ފެނުމުގަ ހިނގާހަރޭ ކޮފީއަކަށް ދާން ބުނުމުގެ ބަދަލުގަ ހިނގާހަރޭ މިސްކިތަށް ގޮސްލަން ބުނާ ކަހަލަ ކަލްޗަރެއް އަސްލުގަ މި ބިނާކުރުން ވަރަށް މުހިންމު. ހަމަ ނަމާދު ކޮށްލައިގެން އެތާ ބޭރުގަ އަޅުގަނޑު ބެންޗު ޖަހާލާފަ އެކުދިން މި މަޝްވަރާ ކޮށްލަން ތިބެން ވެސް ހަމަ އެ މިސްކިތަށް އަހުލުވެރި ކުރުމަށްޓަކައި ކައުންސިލަށް ކޮށްދޭން ހުރި މަސައްކަތްތަކުގެ ތެރޭ މި ހިމެނޭ. އަޅުގަނޑުމެން އެކަހަލަ މުޖުތަމަޢެއް ބިނާ ކުރެވިއްޖެ ކަމަށް ވަންޏާމު، އެ އަޅުގަނޑު ވަރަށް ރަނގަޅު ކަމަކަށް ވެގެން ދާނެ ކަމަށް. އެ އަޅުގަނޑު އުއްމީދު ކުރަނީ މި އަޅުގަނޑުމެން މި ފަހަރު މި ކައުންސިލުން މި ދީނީ ކަންތައްތަކަށް ދެއްވާ އަހައްމިޔަތުކަމުގެ ތެރެއިން އަޅުގަނޑުމެންގެ ޒުވާން ކުދިން ހިނގާހަރޭ ކޮފީއަކަށް ވާހަކަ ދައްކަން ދާން ބުނުމުގެ ބަދަލުގަ ހިނގާހަރޭ މިސްކިތަށް ނަމާދު ކޮށްލައިގެން އެތާ މިސްކިތުގަ ބެންޗުގަ ވާހަކަ ދައްކަން ތިބެން ބުނެލާނެ ކަހަލަ މާހައުލެއް ކްރިއޭޓް ކުރެވިއްޖެ ކަމަށް ވަންޏާމު އަޅުގަނޑު ޔަގީން މި ކައުންސިލަށް ކުރެވޭނެ ކަން ވެސް. އެހެންވީމަ މީ ވަރަށް ރަނގަޅު މި ދުވަހަކަށް އަޅުގަނޑު މި ފާހަގަކުރަން މިދަނީ މި ޑިސްކަޝަން މި ގޮތަށް ކުރިއަށް ދިޔުން. އެހެންވީމަ އަޅުގަނޑު މި ފޮނުވާލާނަން މި ސަމާ އެއްޗެއް ވިދާޅުވަން ބޭނުންފުޅު. އާދެ، ސަމާ. ޝުކުރިއްޔާ މޭޔަރ. ހަމަ އަޅުގަނޑުގެ އެކުވެރި އަހު ހުށަހަޅާފައި ކަމާ ގުޅިގެން، އަޅުގަނޑު ހަމަ ދަންނަވާ ވަރަށް ކުޑަކުޑަ ޕޮއިންޓެއް ވީމަ، މިސްކިތްތަކުގަ ގުރުއާން ކިޔަވާ ކުދިން އަހުލުވެރި ކުރުމުގެ ގޮތުން ބޮޑަށް މިކަން ކުރާއިރުގަ ހަމަ މިއާ އެކީގަ ހަމަ ދެން ކޮމިޓީ މަރުހަލާގެ ތެރޭގަ ވެސް އަޅުގަނޑު ފާހަގަކޮށްލަން މި ގުރުއާން މުބާރާތްތަކެއް ހަމަ ކުރިއަށް އޮތްތަނުގަ ހަމަ ކައުންސިލް މެދުވެރިވެގެން ކުރިއަށް ދިޔުމަކީ ވަރަށް ފާހަގަކޮށްލެވޭ ރަނގަޅު ކަމެއް. އެއީ ކުރިއާ އަޅާ ބަލާއިރުގަ މިހާރު ތަންކޮޅެއް މަދު އަސްލު ގުރުއާން މުބާރާތްތަކެއް. ކައުންސިލްގެ ފަރާތުން އެކަން ހާސިލް ކުރުމަށްޓަކާ ވާހަކައަކީ އެކަން އެ ކުރަން ބޭނުންވާ ވަރަށް ދީލަތި ފަރާތްތައް އެބަތިބި އެކަން ކޮށްދޭން ބޭނުންވާ. ގުރުއާނަކީ އަސްލު އަޅުގަނޑުމެން މާ ވިޔަފާރިއަށް ކުރުމުގެ ބަދަލުގަ އަޅުގަނޑު މުޖުތަމަޢަށްވެސް އަދި އަޅުގަނޑުމެންގެ މި ޖީލަށްވެސް ހަމަ ކުދިންނަށްވެސް ހަމަ އަޅުގަނޑުމެންނަށް ކޮށްދެވޭނެ ހެޔޮ ކަމެއް ގޮތުގަ އަޅުގަނޑު ގަބޫލު ކުރަނީ. ޝުކުރިއްޔާ. އަނެއް ކައުންސިލުން މިހާރު އަހަރުގެ އެއްފަހަރު ދެ މުބާރާތް އެބަ ކުރިއަށް ގެންދަން. ވަރަށް ފުޅާ ދާއިރާ. އެއް މުބާރާތަކީ ޑަބްލިއުޑީސީން ބާއްވާ މުބާރާތެއް އަންހެން ބޭފުޅުންނަށް ހާއްސަކޮށްގެން. ކައުންސިލުގެ މުބާރާތަކީ މުޅި މާލެ ސިޓީއަށް ހުޅުވާލައިގެން ބޭއްވޭ މުބާރާތެއް. ވަރަށް ފުޅާކޮށް ހިނގަމުން މިދަނީ. މިދިޔަ މި ތިން އަހަރު ހަތަރު އަހަރު ވެސް އެކަން ހިނގާފަ ވަނީ. އިރާދަ ކުރެއްވިޔާ މިހާރު ވެސް އަޅުގަނޑުމެން މުބާރާތް ކުރިއަށް ގެންދާނެ، ދެ މުބާރާތް ކުރިއަށް ގެންދަން ރާވާފަ ވަނީ. އަދި އެއާއެކު މަދަހަ މުބާރާތް ވެސް ހަމަ އެއާއެކު ދާނެ. އެހެންވީމަ އެކަން ފާހަގަކޮށްލަން އިނގޭތޯ. އެހެންވީމަ އަޅުގަނޑު މި އައިޓަމް، ކަލްޗަރަލް އެންޑް އިސްލާމިކް އެފެއާސްއަށް ފޮނުވާލަން. ފޮނުވާއިރުގަ މިކަން ބަލަމުންދާއިރުގަ އެކި މި ކޮމްޕައުންޑް ހުންނަ މިސްކިތްތަކުގަ އެކި އިތުރަށް މީހުން މި ނަމާދު ކޮށްލައިގެން ތިބެލެވޭނެ ކަހަލަ ބެންޗު ޖެހެން ގޮތަށް ހުރި ތަންތަން ހުރިއްޔާ އެތަން އައިޑެންޓިފައި ކޮށްފަ އެއާ އެއްކޮށް ގެނެސް ދެއްވައިފިއްޔާ ވަރަށް ރަނގަޅު. ދެން ފުރުޝާން ވިދާޅުވިހެން މިހާ އަވަހަކަށް ޕައިލެޓް ޕްރޮޖެކްޓެއް ގޮތުގަ މި އަޅުގަނޑުމެންނަށް އެއްތަން ދެތަން ނަމަވެސް ހުޅުމާލޭގެ ތަނެއް، މާލޭ ތަނެއް، ވިލިމާލޭ ތަނެއް ފެށިއްޖެ ގޮތަށް ގެނެސް ދެއްވައިފި ރަނގަޅު. އެކަމަކު އުއްމީދު ކުރަނީ މިހާރު މި ގާތްގަނޑަކަށް ދެ މަސްވަރު ވެއްޖެ މަސައްކަތް ކުރައްވާތާ. އަޅުގަނޑުގެ މިކަމުގެ ބޮޑުކަމު ހަމަ މި ކަމަށް ތި އިތުރަށް ދިރާސާ ކުރައްވާނެ. އެހެންވީމަ މިކަން އަވަސް ކޮށްދެއްވާ ގެނެސްދެއްވައިފި ހަމަ ވަރަށް ބޮޑަށް ރަނގަޅު ކަމަކަށް ފެންނަނީ. އެހެން އުއްމީދު ކުރަން މި ހިސާބަކަށް މި ކޮމިޓީ ފްލޯ މިތި އަންނާނެ ކަމަށް. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އެހެން އަޅުގަނޑު މި ކޮމިޓީ ފޮނުވާ ވޯޓަކަށް އަހާލަން. އެހެން ކޮމިޓީ ފޮނުވާ. އަދި އެހެން ކަލްޗަރަލް އެންޑް އިސްލާމިކް އެފެއާސް ކޮމިޓީ ފޮނުވާ. ޝުކުރިއްޔާ. ހަތެއް، ވިލިމާލެ ހުރި ދުވަސްވީ، ހަތެއް، ވިލިމާލެ ދާއިރާ ކައުންސިލަރ އިބްރާހިމް ސަމާހު ހުށަހަޅާ މައްސަލަ. ވިލިމާލޭގަ ހުރި ދުވަސްވީ ނިކަގަސްތަކުގެ ތެރެއިން ބައެއް ނިކަގަހުގެ ސަބަބުން އާއްމުންނަށާ ކައިރީގަ ހުންނަ ގޭބިސީތަކަށް ދިމާވާ ދަތިތަކަށް އަވަސް ހައްލެއް ހޯދުމަށް ގުޅޭގޮތުން މަޝްވަރާ ގޮތެއް ނިންމުން. ސަމާ. އަދި މި ޝުކުރިއްޔާ މޭޔަރ. ވިލިމާލެއަކީ ފެހިކަން ގަދަ ގުދުރަތީ ރީތިކަމެއް ލިބިފައިވާ ރަށެއް. ނަމަވެސް، މީހުން ދިރިއުޅޭ ސަރަހައްދުތަކުގަ ހެދިފަހުރި ބޮޑެތި ނިކަގަސްތަކަކީ، އޭގެ ސަބަބުން ރައްޔިތުންނަށާ ރައްޔިތުންގެ މުދަލަށް ވަރަށް ބޮޑެތި ގެއްލުންތަކެއް މިއަދު މިދަނީ ކުރިމަތިވަމުން. ގާތްގަނޑަކަށް މި ތަކުލީފެއްގަ ރައްޔިތުން އާދޭސް ކުރާތާ 20އަކަށް އަހަރު މިވަނީ. އެހެން ނަމަވެސް، ގޭބިސީތަކަށް މި ލިބެމުންދާ ގެއްލުންތަކުގެ އަޑު ވަރަށް ގިނަ ފަރާތްތަކުގަ ވާހަކަ ދެއްކި ގިނަ ފަހަރު ހީއްޖެ. މި ޑޮކްޓަރ މި އަޅުގަނޑަކަސް މި ތިބޭފުޅުންނަށް ދޮގުވިޔަސް އަޅުގަނޑު ހަމަ ދަންނަވާލަން. ރައީސް ޑޮކްޓަރ މުއިއްޒުގެ ސަރުކާރަށް މި ރައްޔިތުންނަށް މިކަމަށް ހައްލެއް ހޯދުމަށްޓަކާ އަޑު އައްސަވާފަ އެކަމަށް އަމަލީ މަސައްކަތެއް ކުރުމަށް މަސައްކަތެއް ފެއްޓެވި. އެހެން ނަމަވެސް، މިއަދު މިވަނީ ވަރަށް ބޮޑެތި ގޮންޖެހުންތަކެއް ކުރިމަތިވެފަ. ސަބަބަކީ، ކައުންސިލުން މިކަމަށް ހުރަސްތަކެއް އަސްލު އެޅުވިގެން އަންނާތީ. އަޅުގަނޑު ސުވާލަކީ، ރައްޔިތުންގެ އަޑު އަހަންށޭ އަޅުގަނޑުމެން އަންނަނީ، އިންތިހާބު ވަނީ ވެސް. އެކަމަކު އަޅުގަނޑުމެންނަށް ރައްޔިތުންގެ އަޑު ކީއްވެތޯއޭ އަޑު ނޭހި މިހާ ލަސްވެގެން ދަނީ. ގައިމުވެސް މޭޔަރު ވިލިމާލެ ވަޑައި، މޭޔަރުގެ އިންތިހާބަށް ވަޑައިގެން އިރުވެސް މޭޔަރަށް އެނގިވަޑައިގަންނަވާނެ. ރައްޔިތުންގެ އަޑު ގައިމުވެސް އަޑު އިވިފަ މޭޔަރަށް އިންނާނެ. ހިސާބަށް ގޮއްސަ އަޅުގަނޑަށް ގަބޫލު ކުރެވެނީ. އެކަމަ މި އަޑު ބީރު ކަންފަތެއް ދެއްވަނީތޯއޭ ނޫނިއްޔާމު އިންތިހާބު ނުވާ އެންޖީއޯތަކެއް. އެންޖީއޯތަކެއްގެ އަޑުތޯއޭ ތި އަޑު އައްސަވަނީ. އެބޭފުޅުންގެ އަޑު އައްސަވައިގެން މިއަދު އެބޭފުޅުން ކުޅޭ ޑްރާމާ، އެބޭފުޅުން ވީޑިއޯއެއް ރައްޔިތުން އެބޭފުޅުންނާ ޒުވާބު ކުރަން ނޫނީ މައްލަމަ ކުރަން އެބޭފުޅުން ކުޅޭ ޝޯއެއް ޑްރާމާއަކަށް އެތަނަށް ދިޔާމަ އެބޭފުޅުންގެ ވީޑިއޯއެއް ނަގާލާފަ އެބޭފުޅުން ފޮނުވަންޖެހޭ ފަރާތަކަށް ފޮނުވާފަ އެބޭފުޅުންގެ ޑޮލަރުކޮޅެއް ލިބުނީމަ އެބޭފުޅުންނަށް ލިބުނީ. އެބޭފުޅުންގެ މަންފާ އެބޭފުޅުންނަށް ހާސިލްވެގެން ދިޔައީ. އެކަމަކު، މީގަ އެ ރައްޔިތުންނަށް ދިމާވާ ތަކުލީފު ހަގީގަތުގަ ގޭގެ ވަށާފާރު ތެރެއިން ގޮސް ވަދެގެން ގޮއްސަ، ފެންހޮޅިތަކާ އެއްޗެއް ފަޅައިގެން ގޮސް، ގޭ ޖަންކްޝަންތަކުން މޫތަކާ އެއްޗެއް ނިކުމެގެން ދާއިރުގަ، އަޅުގަނޑު މެމިސް ބޭނުމެއް ނޫނޭ ގަސްތައް ކަނޑާކަށް. އެކަމަކު، އެ އުނދަގޫ އެބޭފުޅުންނަށް އެ ތަކުލީފު އުފުލަން ޖެހުނީމާ، ކާކުތޯ އަޅުގަނޑު ނޫނިޔާމު، އަޅުގަނޑުތޯ ނޫނިޔާމު، ކައުންސިލުންތޯ ނޫނީ ދެން އެ ހުރިހެން މުއައްސަސާއަކުންތޯ އެބޭފުޅުންނަށް އެ ލާރި ދެނީ؟ މަހަކު ދެފަހަރު ތިންފަހަރު ކާ ގޮތަކަށް އެބަ ޖެހޭ 3000 4000 ރުފިޔާ ސާފުކޮށްލައްވަން. އެތަން އެ ކޮނެގެން އެ މޫތައް ނަގާ، އެބޭފުޅުން ޖަންކްޝަން ތެރެ ސާފުކުރަން. މީކީ ފަސޭހަ ކަމެއް ނޫން ދެއްތޯ؟ އަޅުގަނޑު ގަބޫލުފުޅު ކުރައްވަނީ މިއަދު މި ކަން ގާނޫނު ގޮތުން ވެސް އަޅުގަނޑުމެންނަކަށް ނެތް ހުރަހެއް. އަޅުގަނޑު ބޭނުމެއް ނޫނޭ އެ އެއްޗެތައް ކަނޑައިގެންނޭ އެކަން ކުރާކަށް. އެކަމަކު އެ އުނދަގޫ އެބޭފުޅުންނަށް ވަންޏާމު އެކަން އަޅުގަނޑު އެބަޖެހޭ ފަސޭހަކޮށްދޭން. އަޅުގަނޑުމެން އެބޭފުޅުންނަށް އެބަ ތި ބުނާ ފަދަ އެންޖީއޯތަކުން ގަސްތަކެއްގެ ވާހަކަ ދައްކާއިރުގަ އެންމެ ފަހުން ވެސް މި ރައްޔިތުންގެ ބައްދަލުވުމުގަ މިކަން ރައީސް ޑޮކްޓަރ މުއިއްޒާ ހަމަޔަށް ހިއްސާކޮށްލެވުމުން ގާނޫނީ ހުރަހެއް ނެތްކަމަށް ލަފާ އަރުވާފަ ވާއިރުގަ މިކަން އީޕީއޭއިން ފާސްކޮށްފަ މިކަން ވަނީ ވާހަކައަކީ، މިކަން ކުރެވޭނެ ގޮތެއް ހޯއްދަވައިދެއްވާފަ. އެހެންނަމަވެސް، މިކަން ހުރަހެއް އަންނަން ޖެހޭ ސަބަބެއް ނެތް. މި ވިދާޅުވަނީ ގަސް ކަނޑާފިޔާ މައްސަލައެކޭ. 300އަށް ވުރެ ގިނަ ގަސް ވިލިމާލޭގަ އިންދިއްޖެ އެކަމާ ގުޅިގެން. އެކަމުގެ ޝަކުވާ ގަސްތައް ކަނޑާތީ ކިޔާފަ، އެ ޝަކުވާ އައިމަ އަޅުގަނޑުމެން ރައްޔިތުން ނިކުމެ 300 ގަސް ވެސް ވިލިމާލޭގަ ޖަހާފި، އިންދާފި. އެކަމަ އަދިވެސް މިވަނީ މިކަމަކަށް ހައްލެއް ނައިސްގެން. ކޮން ފަރާތަކުންތޯ ދެން ޒިންމާވަނީ؟ ކޮން ފަރާތަކުންތޯ ހަވާލުވަނީ؟ ހަވާލުވާނެ އެއްވެސް ފަރާތެއް ނެތް. ހަމަގައިމުވެސް އަޅުގަނޑަށް އެނގޭ އެއްޗަކީ، ގާނޫނީ ގޮތުން ވެއްޖިޔާމު، ގާނޫނު އަސާސީން ރައްޔިތުންނަށް ކަށަވަރުކޮށްދޭ ރައްކާތެރި މާހައުލެއްގަ ދިރިއުޅުމުގެ ހައްގަށް ހުރަސްއެޅޭ ކަމެއް. އަދި ދިވެހިރާއްޖޭގެ އިދާރީ ދާއިރާތަކަށް ލާމަރުކަޒީ އުސޫލުން ހިންގުމުގެ ގާނޫނު ދަށުން އާއްމު ސަރަހައްދުތަކުގެ ސަލާމަތާ ރައްކާތެރިކަން ބެލެހެއްޓުމަކީ ކައުންސިލުގެ ވެސް ގާނޫނީ ޒިންމާއެއް. އެހެން މިކަން އޮއްވާ ނުރައްކާތެރި ކަމެއް، ނުރައްކާތެރި ދިގުލައިގެން ގޮސް މިފަދަ ކަމެއް ސަބަބުން ރައްޔިތުން މީގެ ސަބަބުން މިއަށް އެބޭފުޅުން މިކުރަންޖެހޭ ތަހައްމަލް ނޫނީ އެބޭފުޅުން މިކުރަންޖެހޭ ދިގު މުއްދަތެއްގެ ބޮޑު ގެއްލުމެއް ވެގެން ދާއިރުގަ މި އިހުމާލުވާން ޖެހޭނީ ކޮން ފަރާތަކުންތޯ؟ އަޅުގަނޑުމެންތޯ؟ ޝުކުރިއްޔާ. އާދެ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ހަމަ މި އަޅުގަނޑު ހަމަ ސާފުކޮށްލަން ދޭން ބޭނުންވޭ. ރައްޔިތުން ހޮވީ އަޅުގަނޑު އެކަންޏެއް ނޫން. މިއޮތީ ބޮޑު ކައުންސިލުން ހޮވާފަ. ކައުންސިލުން ކަންތައްތައް ނިންމީމަ އަޅުގަނޑު ތަންފީޒު ކޮށްދޭ މީހާ އަޅުގަނޑަކީ. އެހެން ތިބޭފުޅުން މިތާ ނިންމީމަ އަޅުގަނޑު ތަންފީޒު ކޮށްދޭނެ. ގާނޫނާ އެއްގޮތަށް ނިންމާ ނިންމުމެއް ކަމަށް ވަންޏާމު. މި އަޅުގަނޑެއް އެއްވެސް ކަމެއް ރައްޔިތަކަށް ދަތިވާ އެއްވެސް ކަމެއް ހަމަގައިމުވެސް މިތާ ނުކުރެން ތިބޭފުޅުން ނިންމާފައިކަން ނުބާއްވާނަން. ގާނޫނީ އިމުގެ ތެރެއިން ތިބޭފުޅުން ކޮންމެ ކަމެއް ނިންމިޔަސް އަޅުގަނޑު އެކަން ކޮށްދޭނަން. އެކަމުގެ ޔަގީންކަން އަޅުގަނޑު އަރުވަން. އެހެންވީމަ މި ވަރަށް ބޮޑަށްވެސް މި އަޅުގަނޑު ކަމެއް ނުކޮށް އުޅޭ ގޮތަށް މޭރުމުން އެ ވާހަކަ ދެއްކުމަކީ އެހާ ރަނގަޅު ކަމެއް ގޮތަށް އަޅުގަނޑު ނުދެކެން. ތިބޭފުޅުން ވެސް މިކަމުގަ ޒިންމާތަކެއް ނަގަން އެބަޖެހޭ. އަދި ހަމަ ގަބޫލުކުރަން ޖެހޭނެ ގަހެއް ހެދި ބޮޑުވާން އެބަ ނަގާ ވަރަށް ދުވަސް. 30، 40 އަހަރު ވެގެން މި ގަހެއް ބޮޑުވަނީ. އަދި އެ ގަހުގެ ސަބަބުން އަޅުގަނޑުމެންނަށް އެ އޮކްސިޖަން ލިބި، މި މާހައުލު ސާފުވެ، އަޅުގަނޑުމެންނަށް މި އެތައް ފައިދާތަކެއް ވޭ ގަސްތަކުގެ ސަބަބުން. އަޅުގަނޑު ނުބުނަން އުނދަގޫވާ ގަހެއް ކޮންމެހެން ބައިންދާށެކޭ، އަދި ނުބައިންދާށެކޭ ވެސް. އަދި އަޅުގަނޑު ދެކޭ ގޮތުގަ ގަހެއް ސަލާމަތް ކުރެވެންޏާ ގަސް ސަލާމަތް ކުރުން ފުރަތަމަ އޮޕްޝަނަކަށް ބަލަން ޖެހޭނެ. އެހެންވީމަ އަޅުގަނޑު މިހާތަނަށް މި މާލެ ސިޓީ ކައުންސިލާ ހަވާލުވި ފަހުން އެތައް ހާސް ގަހެއް އިންދާފި މިތާ މާލެ ސިޓީގަ. މި މާލޭގަސް އަދި ވިލިމާލޭގަވެސް އަދި ހުޅުމާލޭގަސް ގަސް އިންދާފަ ހުންނާނެ. އަޅުގަނޑުމެންގެ އިހްތިސޯސް ހުރި ތަންތާ މިސާލަކަށް، ސަހަރާ ކަހަލަ ތަންތަނުގަ، މިސްކިތްތަކު ތަންތަނުގަ އެތައް ގަހެއް އިންދާފަ ހުންނާނެ. އެހެންވީމަ އަޅުގަނޑުމެން މާލެ ސިޓީ ކައުންސިލްގެ ހާއްސަކޮށް އެމްޑީޕީގެ ސަރުކާރެއް ނޫން، އެމްޑީޕީގެ ބާރު ހިނގާ ތަނެއް އޮންނަންޏާ އަޅުގަނޑުމެން މާހައުލު ޕްރޮޓެކްޓް ކުރާނެ. އަނެއް އެންވަޔަރަންމަންޓް ޕްރޮޓެކްޓް ކުރާނެ އަޅުގަނޑުމެން. އެއީ އަޅުގަނޑުމެންގެ ސިޔާސަތެއް. އެކަމަކަށް އެއްވެސް ބޭފުޅަކު އަދި ކޮންމެ މީހެއް އެންޖީއޯއިން އައިސް އެކަން މި ގަސްތައް ކަނޑާށޭ ބުނިސް އަޅުގަނޑުމެން ނުކަނޑާނެ ގަސްތަކެއް. އަދި ނުކަނޑާށޭ ބުނެއްޖާމަ އަޅުގަނޑުމެން އެ ނުކަނޑަން ޖެހޭ ސަބަބެއް ބަލާފަ އަޅުގަނޑުމެން އެއްޗެއް ބަހައްޓަން މަސައްކަތް ކޮށްދޭނަން، ޕްރޮޓެކްޓް ކުރަން މަސައްކަތް ކޮށްދޭނަން. މި ބިމުގަ ހުރި ގަސްތަކުން 15% އޮކްސިޖަން ލިބެނީ، އަނެއް 50% އޮކްސިޖަން ލިބެނީ، އަނެއް 50% މި ލިބެނީ މި ކޮރަލްސް، މި ކަނޑު. އެހެންވީމަ މި ހުރިހާ ކަމެއް އަޅުގަނޑުމެންނަށް އެބަ އިނގެންޖެހޭ. ގަހެއް ކަނޑާލުމުން އޭގެ ސަބަބުން ލިބޭ ދަތިކަން އިނގެންޖެހޭ. އަޅުގަނޑު ހަމަ ތަކުރާރުކޮށް މިތާ ބުނާ ވާހަކަ އޮންނާނެ މި އެބަހުއްޓޭ ރައްޔިތުންނަށް އުނދަގޫވާ އެތައް ގަސްތަކެއް. އެ ގަސްތަކަށް ހަދަންވީ ގޮތެއް އަޅުގަނޑުމެން ނިންމަން ޖެހޭ. އެއީ، އެ ގަހެއް ކަނޑާލުމަކީ އެހާ ކުޑަކަމެއް ގޮތުގަ ދެކެގެން އަޅުގަނޑުމެން ނުވާނެ. ގަހެއް ކަނޑާލުމަކީ ހަމަ އަޅުގަނޑު ދެކޭ ގޮތުގަ މީހަކަށް ބޮޑު އަނިޔާ ދިނުން ވަރުގެ ބޮޑު ކަމެއް. އެހެންވީމަ އަޅުގަނޑުމެން މި ދިރޭ އެއްޗެއް ނައްތާލުން، ގަހަކީ ދިރޭ އެއްޗެއް، ދިރޭ އެއްޗެއް ނައްތާލާއިރުގަ އެ އަޅުގަނޑުމެން ދިރުންތަކަށް ލޯބި ކުރަން ޖެހޭނެ. އެހާ ފަސޭހައިން މި ގަސް ކަނޑާލާ، ގަސް ހަލާކޮށްލާ، ގަސް ނައްތާލާ ބުނުމަކީ އަސްލުގަ ވަރަށް މި ހިތެއް ނެތް ބަޔަކު ކުރާ ކަހަލަ ކަންތައްތަކެއް މި ދެކެވެނީ. ހިތެއް ހުރި ބައެއް ވެއްޖާމު އިތުރު ގަސް އިންދާނީ، ގަހެއް ނުއެއް ކަނޑާނެ. އެހެންވީމަ އަޅުގަނޑުމެން، ހާއްސަކޮށް އަޅުގަނޑު އިންނަ ތަނެއްގަ މި ގަހެއް ކަނޑާ ވާހަކަ ދެއްކުން، މުރަކަތައް ހަލާކޮށްލާ ވާހަކަ ދެއްކުމަކީ އަޅުގަނޑު ދެކޭ ގޮތުގަ، އަޅުގަނޑު ގަބޫލުކުރާ ކަމެއް ނޫން. އެހެންނަމަވެސް، ހަމަ ބުނަމުންވެސް ބުނަން ބޭނުންވޭ. މިދިޔަ ކައުންސިލްގެ ސަބަބުން ހުންނާނެ ހަމަ މާލޭގަ އެބަހުރި ހަމަ މި ފާރު ބުޑުގަ ފަޅާފަ ހުރި ގަސްގަސް. އެ ގަސްގަސް ފާރު ބުޑުގަ ފަޅައިގެން ގެތަކަށް ގެއްލުން ލިބެނީ، ތިބުނާ ނިކަގަހުން ވެސް ރައްޔިތުންނަށް ގެއްލުން އެބަ އަޅުގަނޑުމެންނަށް އެނގޭ. އެހެން ވެއްޖެއްޔާ އެ ކައުންސިލުން ގޮތެއް ނިންމާ ދެއްވާށޭ. އަޅުގަނޑުމެންގެ މި ކައުންސިލްގެ އެންވަޔަރަންމަންޓް ކޮމިޓީ އެކަމަށް މިހާރު އެބަ ބައްލަވާ ކިހިނެއްތޯ ހެދޭނެ، އެ ޕްރޮޓެކްޓް ކުރެވޭނެ އެއްވެސް ގޮތެއް އޮތްތޯ. އޮތިއްޔާމު އެ ޕްރޮޓެކްޓް ކުރަން އަޅުގަނޑުމެން ފުރަތަމަ ބަލާނެ. އެ ޕްރޮޓެކްޓް ކުރަން ގޮތެއް ނެތިއްޔާ އެ ގަސް ނަގަން ޖެހޭނެ. އެ އަޅުގަނޑު ގަބޫލު ކުރަން. އެ ރައްޔިތުންނަށް ގެއްލުވެ އަނިޔާ ލިބޭ ކަމެއް ވެއްޖާމު، އަދި ރައްޔިތުންގެ މުދަލަށް ގެއްލުންވާ ކަމެއް ވެއްޖާމު އަޅުގަނޑުމެން އެ ހިމާޔަތް ހޯދަދޭން ޖެހޭނެ. ދެން މި ގާނޫނު ބުނާތަން ގަހެއް ކަނޑާފިއްޔާ ދެ ގަސް އިންދުން ކަންނޭނގެ މި އޮންނަނީ. އަޅުގަނޑަށް އެނގޭ ގޮތުން ވެއްޖެ ގަހެއް ކަނޑާފިއްޔާ ގަސް އިންދުން. އެހެންވީމަ އަޅުގަނޑުމެން ހުންނަ ބައިވަރު ގަސް އިންދާފަ، އެތައް ހާސް ގަހެއް އިންދާފަ. އެހެންވީމަ އަޅުގަނޑުމެން ގަސް ކަނޑަން ޖެހޭ ތާ ގަސް ކަނޑާފަ، ގަސް އިންދަން ޖެހޭ، ގަސް އިންދަން ޖެހޭ ހިސާބު ގަސް އިންދަން ވެސް ޖެހޭނެ. އެއްވެސް ބައެއްގެ ޕްރެޝަރ ހުރެގެން އަޅުގަނޑުމެން މިތާ ކަމެއް ނުކުރެވެން ނުއެއް ތިބޭނެ. އަޅުގަނޑުމެން ކުރަންވާ މަސައްކަތް އަޅުގަނޑުމެން ކުރާނެ. މި ގާނޫނު ގޮތުން ކުރަންވާ ކަމެއް ކުރާނެ. އެހެންނަމަވެސް މިކަން ޕްރެޝަރ ހުރެގެންނެއް ނޫން މިއުޅެނީކީ. އަޅުގަނޑު ދެކޭ ގޮތުގަ ގަހެއް ކެނޑުމަކީ ބޮޑު ކަމެއް. ވަރަށް، ވަރަށް ބޮޑު ކަމެއް. އެހެންވީމަ އެކަމަށް ރަނގަޅަށް ދިރާސާ ކުރަންޖެހޭ. ދެން މިހާރު އެ ކުރީގަ އޮތް ކައުންސިލް އޮތްއިރުގަ އެކަމަށް އުޅެ އުޅެ އެ ދިރާސާ ނުކުރި. މިއަދު އާ ކައުންސިލުން މިހާރު އެ މަސައްކަތް އެބަ ކުރައްވާ. ކޮން ނިންމުމުން އަޅުގަނޑުމެން އެކަމަށް މިތަނަށް ލަފައެއް ގެނައިމަ އަޅުގަނޑުމެން ކައުންސިލުން ނިންމާފަ އެކަން ކުރާ ގޮތަށް މިއޮތީ. އިނގޭތޯ ނުކުރާކަށް ވެސް ކަމެއް ނޫޅޭ. އެހެންނަމަވެސް ހަމަ ދާގޮތަށް ގޮސް ހަމަ ހުރިހާ ގަހެއް ކަނޑާ ގޮތަކަށް މިތަނުގަ ބޭއްވުމަކީ އަޅުގަނޑު ދެކޭ ގޮތުގަ ކައުންސިލްގެ ޒިންމާ ރަނގަޅަށް އަދާ ނުކުރުން. އެއީ އެ ވާހަކަ ބުނެލަން ބޭނުން. ދެން ހަމަ އަދި ތަކުރާރު ބުނަން ބޭނުންވަނީ ތިބޭފުޅުން ނިންމާ ދެއްވީމަ ކުރާނަމޭ އަޅުގަނޑު. އަޅުގަނޑު ގާނޫނާ އެއްގޮތަށް ކުރަންޖެހޭ ކަމެއް ކޮށްދެއްވާނެ، ކޮށްދޭނަމޭ އަޅުގަނޑު މިތަނުގަ. މި ފުރުޝާން. ރިޟްވާން، ސޮރީ، ރިޟްވާން. ޝުކުރިއްޔާ. މި އަޅުގަނޑަށް ފެންނަ ގޮތަކީ މީތި އެންވަޔަރަމަންޓް ކޮމިޓީއަށް ފޮނުވާފަ އަޅުގަނޑުމެން މީތި ރަނގަޅު ދިރާސާއެއް ކުރަން. ކޮށްފަ ނޫނީ އެއްވެސް ގަހަކަށް އަތްލާން ނުވާނެ. ގަސް ކެނޑުމަކީ އެއްވެސް އޮޕްޝަނެއް ނޫން. ފުރަތަމަ ބަލަންވާނީ މި ގަސް ރީލޮކޭޓް ކުރެވޭނެ އޮޕްޝަންތަކެއް ހުރިތޯ. އަޅުގަނޑުމެން އެބަ ޖެހޭ ރީލޮކޭޓް ކުރެވޭނެ ވަސީލަތްތައް ގާއިމު ކުރަން. އަޅުގަނޑުމެން މެޝިނަރީޒްއާ ހުރިހާ އެއްޗެއް އެބަ ޖެހޭ ސިޓީ ކައުންސިލަށް ހޯދަން. މިހެން ދުވަސްވެފަ ހުރި ވަރުގަދަ ގަސްގަސް ކަނޑާ އުކާލުމަކީ އެއްވެސް ގޮތަކަށް ކުރެވިގެން ވާނެ ކަމެއް ނޫން. އެހެންވެ އަޅުގަނޑު އެދެނީ މީތި ކޮމިޓީއަށް ފޮނުވާލަދޭން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ރިޟްވާން. ފުރުޝާން. ޝުކުރިއްޔާ މޭޔަރ. މި މައްސަލައިގަ އެބަ އިނދޭ ދެ ގަހެއްގެ ވާހަކަ. އަތްނަގައިގެން އަނެއް ފާސްކުރި ރައީސް ވަޑައިގެންނެވި ބައްދަލުވުމެއްގަ ގާތްގަނޑަކަށް 100، ދެން ކިޔަމާ ހިނގާ 200ހާ މީހުން ތިބި ތަނެއްގަ ފާސްކުރެއްވި ކަމެއް. ވިލިމާލޭގަ ދިރިއުޅޭ އެބައުޅޭ 6700 ކޮންމެސް އެތައް ބައެއް. އެހެން އަދި މެޖޯރިޓީން ބޭނުންވާ ގޮތްތޯ ނޫންތޯ ވެސް ނޭނގެ. މި ތަންކޮޅެއް ހުދުމުހުތާރުކޮށް ގޮސް އޮތް ކަމެއް މީ. އަނެއް ނިކަގަހެއް ޕާކެއްގަ އެބައިން ކަނޑާ ވަރަށް ފަހުން އަޅުމެންނަށް ފާހަގަވެފައި އިންސިޑެންޓެއް މީ. އެއީ އަތްނަގައިގެން ކަނޑަން ނިންމި ގަހެއް ނޫން އެއީކީ. އެތާ އިން ދެ ގަހުން ކުރެ އެއްވެސް ގަހަކީ. އެއީ އޭގެ ތެރޭގަ ހިމެނޭ އެއްޗެއް ވެސް ނޫން. އެހެންވީމަ އެ މައްސަލަ ފުރަތަމައިނުން ބަލާ، އަނެއް ވެމްކޯގެ މުވައްޒަފުން އެކަން ކޮށްފަ އޮތިއްޔާމު، ވެމްކޯ މެނޭޖްމަންޓަށް ފޮނުވާ ކީއްވެގެންތޯ ގާނޫނާ ހިލާފަށް އެކަން ކުރަން އެންގެވީ. ބަލާ އަޅުމެން އެބަ ޖެހޭ ވެމްކޯ ޖޫރިމަނާ ކުރަން. އަދި އެކޮޅުން އެ ވިދާޅުވި ކޮންބޭފުޅެއް ވިދާޅުވެގެންތޯ ކެނޑީ ބައްލަވާ އާއްމު މުވައްޒަފުން ބޮލަށް މިކަން ނައިސް އެކަހަލަ ޣައިރުގާނޫނީ ކަންތައް ކުރުވީމަ އަޅުމެން އެބަޖެހޭ ފިޔަވަޅު އަޅަން. ދެން އެއްގަސް މިހާރު ކަނޑައިފި. އެއީ އަނެއް ކޮންތަނެއްތޯ ވޯޓަރ ސްޕޯޓްސް ކައިރީގަ އިން ގަސް މިހާރު ބާކީ މި އިނދީ. ދެން އޭގެ ދިރާސާއެއް އަޅުމެންނަށް ހެދެން އޮތީ. ހަދާ އަޅުގަނޑަށް ފެނޭ މިސާލަކަށް އެތާ ކައިރި ހުރި ގެތަކަށް ގެއްލުން ނުވާނެ ގޮތެއް ހެދެން އޮތިއްޔާމުން އެކަން ކުރެވޭނެ ހުރިހާ ގޮތެއް ވެސް ބަލަން. ގަހެއް ކެނޑުން ރިލްވާން ހަމަ ވިދާޅުވި އަޅުގަނޑު ހިއެއްނުވޭ އޮޕްޝަންއަކަށް ބައިންދަން ވާހެންނެއް ވެސް. ދެން ރިލޮކޭޓް ކުރެވެން އޮތިއްޔާ އެކަމު މި ކިޔަނީ 200 ސަމްތިން އިޔާ އޯލްޑް ގަހެއްގެ ވާހަކަ ކަންނޭނގެ އަޅުގަނޑަށް ހީވަނީ. އެހާ ދުވަސް ވެދާނެ ކަންނޭނގެ ގަހަށް. ދެން އެބަ ޖެހޭ ބަލަން. އަދި ރައްޔިތުންގެ މުދަލަށް ގެއްލުން ނުވާނެ ގޮތަކަށް ކަން ކުރަން ވެސް އެބަ ޖެހޭ ބަލަން ހަމަ. ސަމާހު ވެސް ދައްކަވަނީ ރަނގަޅު ވާހަކަ. ދެން އެކަމު ކައުންސިލުން ނިންމައިގެން މި ކަންކަން އިމްޕްލިމެންޓް ކުރަންވާނީ. މާދަމާ އަނެއްކާވެސް ވެމްކޯއިން ގޮސް އެ ގަސް ވެސް ކަނޑަން އުޅޭތަން އަޅުމެން ބަލާކަށް ބޭނުމެއް ނޫން. ޝުކުރިއްޔާ މޭ. އާދެ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ފުރުޝާން. މި ހަމަ ކައުންސިލުން ނިންމީމަ އަޅުގަނޑު ހަމަ ކުރިއަށް ގެންދާނަން ހަމަ ނިންމާ ގޮތަކަށް އިނގޭތޯ. އެ ވާހަކަ ދަންނަވަން. ދެން މި ޝަހޫ އެއްޗެއް ވިދާޅުވަން. ކުށްވެރި ކުރަން ކައުންސިލްގެ ޒިންމާ އެހެންނޫނީ ކައުންސިލަށް އަޅުގަނޑުމެންގެ މޭޔަރ ޒިންމާ ނުއުފުލާ ކަމަށް އަނެއް ނިސްބަތްވާ ގޮތަށް ކައުންސިލަރ ސަމާހު އެ ދެންނެވި ދެންނެވުން އަޅުގަނޑު ކުށްވެރި ކުރަން. ކުށްވެރި ކުރާ ހާލުގަ އަޅުގަނޑު ހަމަ ފާހަގަ ކޮށްލަން އެންވަޔަރަމަންޓް ކޮމިޓީގެ ޗެއާ ކުރައްވާ މަސައްކަތް އިނގޭތޯ ރިލްވާން. ރިލްވާން ހަމަ ޕާސަނަލީ އެޓެންޑް ކުރޭ، ހަމަ މިކަހަލަ ހުރިހާ ކަމަކަށް އެޓެންޑް ކޮށްފަ ހަމަ އޮބްޒާވް ކުރައްވަމުން ދޭ. ރައްޔިތަކަށް ގެއްލުންވާ ކަމެއް ވެއްޖެޔާމަ ހަމަ ކޮމިޓީގެ ލެވެލްގަސް މަޝްވަރާ ކުރުމަށްފަހު އަދި ހަމަ ޕާސަނަލީ ސައިޓްތަކަށް ގޮސް އެޓެންޑް ވާކަން ވެސް އަޅުގަނޑު ފާހަގަކުރަން. ހަމަ ޒިންމާ އަދާ ކުރުމުގަ ކައުންސިލަރުންގެ ހައިސިއްޔަތުން ހަމަ މިހާރު މި ހޮވިފަ ތިބި ބޭފުޅުން ހަމަ ވަރަށް މަސައްކަތް ކުރާކަން ފާހަގަކުރަން. އެގޮތަށް އިނގިލި ނުދިއްކުރައްވާ އަޅުގަނޑު ހަމަ ވަރަށް ބޮޑަށް ނަސޭހަތްތެރިވަން އަޅުގަނޑުމެންގެ މޭޔަރާ ހަމަ ކައުންސިލުން މިފަހަރު އަދި ސްޕެޝަލީ ހަމަ ރިލްވާން އެންވަޔަރަމަންޓް ކޮމިޓީ ޗެއާގެ ހައިސިއްޔަތުން އެ ކުރައްވާ މަސައްކަތް އަޅުގަނޑު ފާހަގަ ކުރަން. ދެން އޭގެ އިތުރުން އަނެއް ރިލްވާން އެ ހުށައެޅެއްވި ހުށައެޅުމަށް އަޅުގަނޑު ތާއީދު ކުރަން. ގަހަކުން ރައްޔިތަކަށް ގެއްލުމެއް ވާކަމަށް ވަންޏާމަ އޭތި ރިލޮކޭޓް ކުރުން ކަންނޭނގެ އޭގެ އެންމެ އަނެއް އެދެވިގެންވާ ކަމަކީ ގަސް ކަނޑާ އޭތި ނައްތާލުމުގެ ބަދަލުގަ. އެހެންވެ އަޅުގަނޑު ހަމަ ރިލްވާންގެ ހުށައެޅުމަށް ތާއީދު ކުރާ ވާހަކަ ދަންނަވާލަން. ޝުކުރިއްޔާ. މި ޣާލިބް. ޝުކުރިއްޔާ މޭޔަރ. އަނގައިން ނުބުނާނަމޭ ހިތާ އިނަސް، ނީނދެވިގެން މި އުޅެނީ މިހާރު. ސަމާހު ހުށަހެޅުމުގަ 10 ވަރަކަށް ޕަސެންޓް ސިޔާސީ ވާހަކަ ދެއްކި. ދެން އަޅުގަނޑު ސާފުކޮށްލަން ބޭނުންވަނީ ކައުންސިލުން ކޮން ކަމަކަށްތޯ ހުރަސް އެޅީ. ދެން މީގަ އޮތީ ދެ އޮޕްޝަނެއް. އެއް އޮޕްޝަނަކީ މި މީހުން އިންދާފަ ހުރި ބޮޑު ގަސް ފުރަތަމަ ކަނޑާލަންވީ. އޭގެ ފަހުގަ ދެން މި ގަސްގާ އުޅެންވީ. މިއަދު މިސާލަކަށް އަޅުމެން މިތާގަ ތިބެގެން މި ވާހަކަ ދައްކާއިރުގަ އަޅުމެން ވިސްނާން އެބަޖެހޭ ސަރުކާރުން ލާމަރުކަޒީ ގާނޫނަށް މިއަދު އެ ދޭން އުޅޭ އަނިޔާ. އެމީހުން ބޭނުންވީމަ ބޭނުން ބިމެއް އެމީހުންގެ ބޭނުންތަކަށް ނަގަން ގާނޫނު އިސްލާހު ކުރާއިރުގަ އެ ފުރަތަމަ މި ދެންނެވީ ތި ގަހުގެ އިޝޫ. ތިހާ ބޮޑިއްޔާ ތީގަ އެބައޮތޭ ދެ އޮޕްޝަނެއް. ފުރަތަމަ މި ސަމާހުމެން އިންދާފަ ހުރި ބޮޑު ގަސް ކަނޑާލަމާ ހިނގާރޭ. އޭގެ ފަހުގަ މި ގާނޫނުގެ ދަށުން ފުރަތަމަ ނަގާ ބިންކޮޅަކަށް ތިތަން ނަގަން ސަރުކާރާ ހަވާލު ކުރަން ވީނުންތޯ؟ އޭރު އަޅުގަނޑަށް ހީވަނީ ތީގަ މި ވިން-ވިން ހައްލެއް ލިބިދާނެ ހެން. ދެން އަޅުގަނޑުމެން އަބަދުވެސް މި ފާހަގަކުރަނީ މިތަނުގަ މި ކައުންސިލުން އެއްވެސް ކަމަކަށް ހުރަހެއް ނާޅާނެ. މިސާލަކަށް ވަކި މީހަކު ގެނައިމަ ނޫނިއްޔާމު ވަކި ގޮތަކަށް ދާން ޖެހޭ. މިތަނަށް އަމުރު މައުރޫފް ހިންގާ މި ކައުންސިލުގެ، މި ކައުންސިލް އޮޕަރޭޓް ކުރާ ރިމޯޓެއް ނޯންނާނެ މީހަކު އަތުގަ. އެ ޔަގީންކަން މި ދެނީ. މިތާގަ ނިންމާ ނިންމުންތައް ނިންމާނެ މިތަނުގެ މެޖޯރިޓީ. އަހަރުމެން އަމިއްލަ ހިޔާލަށް. އެހެންވީމަ ތިކަމުގަ އަޅުމެންނަށް ދެވޭނެ ކޮން އެހީތެރިކަމެއްތޯ؟ މިސާލަކަށް މިހާރު ރަނގަޅު ހުށަހެޅުންތައް އެ އަންނަނީ ކޮމިޓީއަށް ފޮނުވާ ހިނގާރޭ ދިރާސާ ކުރަން. އެހެންވީމަ ހުށަހަޅާއިރުގަ މުޅި ކައުންސިލުގަ ބޮލުގަ އެޅޭ ގޮތަށް އެ މޭރުމުން އެ ވާހަކަ ދެއްކުން އެއީ އެހާ ރަނގަޅު ކަމެއް ނޫން. ދެން އަޅުގަނޑަށް ކަންނޭނގެ ތީގަ މިސާލަކަށް އަޅުގަނޑު ނެތްތަނެއްގަ ތިކަމަށް މި ކައުންސިލުން އެ ހުރަހެއް އެޅިފަ އެއްކަމެއް ނޫންކަމެއް އަޅުގަނޑު ހަމަގައިމުވެސް އަޅުގަނޑު އިން އެއްވެސް ފޯރަމެއްގަ ތިކަހަލަ އެއްވެސް ކަމެއްގަ އަޅުމެން އެކަމަކާ ދެކޮޅަކަށް ވާހަކައެއް ނުދައްކަން. މި ތި އިޝޫގަ މައިގަނޑު ގޮތެއްގަ ކޮންސާން ހުރި އެންގަލްތަކުން ހުރިހާ ބޭފުޅުން ވާހަކައެއް ދައްކަނީ. އެހެންވީމަ ތީގަ ހައްލެއް ހޯދާދޭން އަޅުމެންވެސް ބޭނުމޭ. އަޅުގަނޑު ސުދު ޕާސަނަލީ މޭޔަރަށް ހުންނާނެ ތިކަހަލަ އިޝޫތަކުގަ މި އެ ކޮންސާންސް އަޅުމެންނާ ހަމައަށް އައިސް ހުރި ކޮންސާންސް ގެނެސްދީފަ. އެހެންވީމަ ގަހުގެ މައްސަލަ ބޮޑުވޭ އެބަ މޭޔަރު. މިކަމަށް އެބަޖެހޭ ކޮންމެސް ކަހަލަ ހައްލެއް ހޯދަން. ދެން މީގަ ހަމަ ތަކުރާރުކޮށް އަޅުގަނޑަށް ދެންނެވޭނެ އެހެން އަޅުގަނޑު މިއަދު މީނދި ވަރަށް ޖަޒުބާތުވެފަ އަޅުގަނޑުމެންގެ ގާނޫނާ ވަރަށް ވަރުގަދަ ސަރުކާރުން އެބަ އުޅޭ ކުޅެލަން. މި ގާނޫނު މި ބުނާ ގޮތުން މި ފުރަތަމަ ޕައިލެޓް ޕްރޮޖެކްޓެއް ގޮތަށް ސަރުކާރަށް ހުށަހަޅަންވީ މި ގެންނަ އިސްލާހުގެ ދަށުން އެ ބިން ސަރުކާރަށް ނަގަން. ތި ގަސްތައް ހުރި ބިންކޮޅު ސަރުކާރަށް ނަގާ އެތަން ކޮންމެސް މީހަކަށް ވިއްކާލަން. އެއީ ހައްލެއްކަންނޭނގެ. އޭރުން އެ ދެން ޕްރައިވެޓު ވީތާ މީހަކަށް އެ ލޭންޑު ނޫނިއްޔާ ސަރުކާރު ނޫނީ އަޅުގަނޑުމެންގެ ޒިންމާއެއް އެއަކު ނޯންނާނެތާ. އެހެންވީމަ މީގަ އެދެވޭ ހައްލަކަށް ދިޔުން އެއީ އަޅުގަނޑުވެސް އެދޭ ގޮތް. އެހެންނަމަވެސް މި ކޮންމެސް ވަރަކަށް ސިޔާސީ ވާހަކަ ދައްކާލަން ޖެހޭ ވަގުތެއްކަމަށް އަޅުގަނޑަށް ގަބޫލު ކުރެވެނީ. ހަގީގަތުގަ އަޅުގަނޑު ހަމަ މިތަނަށް އައިންސުރެ މި ވިސްނަނީ ހަމަ މިހާރުވެސް މީނދި އެ ހުޅުވައިގެން ކިޔާސް ދީފާނަން ސަމާހު ބޭނުމިއްޔާ. މި މައްސަލަޔާ ގުޅުން ހުރި ކަމެކޭ މި. މި މައްސަލަޔާ ގުޅުން ހުރި މި ބިމާ މި ގުޅެނީ ގަސް ހުރީ ބިމެއްގަ. އެހެންވީމަ މި އަޅުގަނޑުމެންނާ ވަރަށް ބޮޑަށް ގުޅުން ހުރި އަޅުމެންގެ މަސްލަހަތު ވަރަށް ބޮޑަށް އޮތް ކަމެއްވީ. ގާނޫނު ނަންބަރު 7/2010 ދިވެހިރާއްޖޭގެ އިދާރީ ދާއިރާތައް ލާމަރުކަޒީ އުސޫލުން ހިންގުމުގެ ގާނޫނަށް އަންނަނިވި އިސްލާހު ގެންނަން. އެކެއް ބުނެވިދިޔަ ގާނޫނުގެ 56.2 ވަނަ މާއްދާގެ ލާމުގެ ފަހަތަށް އަންނަނިވި ފަދަ އަކުރެއް އިތުރުކުރަން. ވަރަށް ރަނގަޅަށް ތިބޭފުޅުން އަޑުއައްސަވާތި. މި ގާނޫނުގަ ނުވަތަ އެހެން ގާނޫނެއްގަ އެހެން ގޮތަކަށް ބަޔާންކޮށްފަ ވީނަމަވެސް، ކައުންސިލުގެ އިހުތިސާސްގެ ތެރޭގަ ހިމެނޭ ބިމާއި ތަންތަނުގަ ސަރުކާރުން ތަރައްގީގެ މަޝްރޫއެއް ހިންގުމަށް އެތަންތަން ކައުންސިލުގެ އިހުތިސާސުން ވަކިކުރުމަށް ވަޒީރުންގެ މަޖިލީހަށް ނިންމިދާނެ، ނުނިންމޭނެ. އެ އަޅުގަނޑުގެ އާގިއުމަންޓަކީ. މިފަދަ މަޝްރޫއުތައް ހިންގުމަށްޓަކާ ކައުންސިލުގެ އިހުތިސާސްގެ ތެރޭގަ ހިމެނޭ ބިމެއް ނުވަތަ ތަނެއް ވަކިކުރުމަށް ވަޒީރުންގެ މަޖިލީހުން ނިންމުމަށްފަހު އެކަން ކަމާބެހޭ ގައުމީ އިދާރާއިން ކައުންސިލަށް އެންގުމުން އެ ބިމެއް ނުވަތަ އެތަނެއް ކައުންސިލުގެ މިލްކިއްޔާތުން ވަކިވެ، ދައުލަތުގެ ފުރިހަމަ ބާރު ހިނގާ ބިމާ ތަންތަން ކަމުގަ ވެގެންދާނެ. އަދި މިގޮތަށް ވަކިކުރެވޭ ތަންތަނުގެ މައުލޫމާތު ގައުމީ އިދާރާއިން އާއްމުކުރަންވާނެ. ދެން މި އޮންނަނީ މި ގާނޫނުގަ ނުވަތަ އެހެން ގާނޫނެއްގަ އެހެން ގޮތަކަށް ބަޔާންކޮށްފަ ގެއްލިއްޖެ. މިހާވެސް ކުޅެނީ ކަންނޭނގެ 2.0ގެ ދަށުން. އޮފްލައިން ވެއްޖެ. އެހެންވީމަ މި ވަރަށް ސީރިއަސް މައްސަލައެއް. އަޅުމެން އެކަމާ ވަރަށް އިހުތިޖާޖު ވެސް ކުރަން ޖެހޭ މައްސަލައެއް މި. ވަޒީރުންގެ މަޖިލީހެއް ކަން. ވަޒީރުންގެ މަޖިލީހަކީ އެޕޮއިންޓް ކޮށްފަ އޮންނަ ތަނެއް. އަޅުމެންނަކީ އިންތިހާބު ކޮށްފަ ތިބި ބައެއް. އެހެންވީމަ ދެން މިކަންކަމަށް ފުންކޮށް ވިސްނާފަ މީގެ ތެރެއިން ކަންނޭނގެ އަޅުމެންނަށް މިހާރު ހަގީގަތުގަ މިތަނުން ތެދުވެގެން އަޅުމެން މި މީޓިން ނިންމާފަ ގެޔަށް ދިޔުމާ ހަމައެއް ނޭނގެ މި ބިން ވެސް އޮންނާނެ ކަމެއް. މާދަމާ މި އަންނަ ބުދަ ދުވަހު މީޓިން ބާއްވަން މި ބިން ވެސް ނޭނގެ އޮންނާނެ ކަމެއް. އެހާ ބޮޑަށް މި މީހުން ބިމާ ދަހިވެތިވެގެން ގޮސް މި ލާމަރުކަޒީ ގާނޫނު ފުނޑާލަން. ލާމަރުކަޒީ ގާނޫނު މިއޮތީ ނުލާހިކު ރަނގަޅަށް ހިތާނު ކޮށްފަ އަނެއްކާ ދެވަނަ ފަހަރަށް ހިތާނު ކުރަން މި މީހުން މި އުޅެނީ. މި ސަކަރާތް ޖަހަންދެން އަޅުގަނޑުމެން ބަލަން ތިބޭނީތޯ ނޫނިއްޔާމު، މީގަ އަޅުގަނޑުމެންގެ މަސައްކަތަށް ސަރުކާރުން ހުރަސްއަޅަން އެކުރާ މަސައްކަތަށް އެއްބާރުލުން ދިނުން އެއީ އަޅުމެން އެކަމާ ދެކޮޅަށް ވާހަކަ ނުދައްކާ މިތާ ތިބުމަކީ. އެހެން އަޅުގަނޑަށް ހީވަނީ ތި ގަހަށްވުރެ ބޮޑުވެއްޖެހެން މި ގަހުގެ ކަންތައް. އެހެން ފުރަތަމަ އަޅުގަނޑު މި ހަމަ މި ގޮވާލަނީ ދިވެހި ރައްޔިތުންނަށް އަޅުމެންގެ ދިފާއުގަ އަޅުމެންނާއެކު މިކަމަށް މަސައްކަތްކޮށްދޭ. އަޅުމެންނާއެކު ތެދުވެދެއްވާށޭ. އެކަން ފާހަގަކޮށްލީ. ޝުކުރިއްޔާ. މި ޝަމްއާ އެއްޗެއް ވިދާޅުވަން. ޝުކުރިއްޔާ މޭޔަރ. ހަމަ އަޅުގަނޑުގެ ގޮތަކުވެސް ފެށުނީއްސުރެވެސް ދައުރު މި ހިސާބަށް އައިސް މި ގަހެއްގެ ވާހަކަ އަބަދު މި ދެއްކެނީ. ދެން މިކަން ވެއްޖެކަން ނިމުމަކަށް އަންނަން އިރާދަކުރެއްވިއްޔާ. ދެން އަޅުގަނޑު ޣާލިބުގެ ސިޔާސީ ޑްރާމާއެއް ކުޅޭކަށް ނެތި. އަޅުގަނޑު ރިޟްވާން ހުށަހެޅި ހުށަހެޅުމަށް އަޅުގަނޑު ވަރަށް ތާއީދު ކުރަން. އެއީ ރިޟްވާން އެދެއްކި ވަރަށް ރަނގަޅު ވާހަކަ. އެކަމަކު މިއަދާ ހަމަޔަށް އައިއިރުގަސް އަޅުގަނޑުގެ ސުވާލަކީ ކީއްވެގެންތޯ އެ ވަސީލަތްތަކެއް މިފަދަ ކަންކަމަށް ގޮންޖެހުންތައް ހުރިއިރު ވަސީލަތްތަކެއް ކައުންސިލަށް ގެނެވިފަ ނެތީ. ކައުންސިލުން ގެންނަން މަސައްކަތްކޮށްފަ ނެތީ. އެނގިލައްވާނެ ފަދައިން ހަމަ އަޅުގަނޑު ވެސް އަޅުގަނޑު އަބަދުވެސް މި ދަންނަވާ ވާހަކައަކީ އަޅުގަނޑަކީ ވެސް ގަސް އިންދުމުގަ ހަމަ ލޯބި ކުރާ ފަރާތެކޭ. އަޅުގަނޑުމެން ރަށަކީ ވެސް ރީތި ފެހި ކަން ގަދަ ރަށެކޭ. ހަމަ ހުދު އަޅުގަނޑު ވެސް ބޭނުމޭ ހަމަ ގަސް އިންދާ ރީތި ގަސްތަކެއް ހައްދާ އާލާކުރަން. އެކަން އަޅުގަނޑުމެންގެ އެތަނެއްގަ އުޅޭ ރައްޔިތުންނަށް އޭގެ ތަކުލީފެއް އެ ގަހެއްގެ ސަބަބުން ކުރަންޖެހިއްޖިއްޔާމު، އެ ގަސް އެތަނުން ކަނޑާލެކޭ ނޫން، އެކަމަކު ކެނޑޭނެ ވަސީލަތެއް، ނެގޭނެ ވަސީލަތެއް ނެތީމަ މި ބުނަނީ ކޮންމެސް އެހެން ގޮތެއް ހައްދަވައިދެއްވާށޭ. މިއަށް ހައްލެއް ނުލިބޭތީ އަޅުގަނޑު މި ދަންނަވަނީ މިހާރު ކަނޑަން މި ޖެހުނީ ވެސް. ހައްލެއް ހޯދަދެއްވާ އަވަސް ގޮތަކަށް. ހޯދަދެއްވީމަ އަޅުގަނޑު ވަރަށް އުފާކުރާނެ، ރައްޔިތުން ވެސް ވަރަށް ހެޕީވާނެ. އަދި މޭޔަރު ވެސް ހަމަ ހެޕީވާނެ. އަދި ކައުންސިލަރުން ވެސް ހަމަ ހެޕީވާނެ. ޝުކުރިއްޔާ. އާދެ، މިތަނުގަ މި ވަސީލަތްތައް ގާއިމް ކުރުމަށްޓަކާ މި އެމްޑީޕީ ސަރުކާރުން މި ވެހިކަލް ފީސްތަކާ އެއްޗެހި ދިޔަ ކަންތައް ކުރި. ކުރިއިރުގަ އެ ދެ އަހަރު ބައިގަ މިތާ ހުރި ކުރީގެ ރައީސް، މިހާރުގެ ރައީސުލްޖުމްހޫރިއްޔާ ކުރީގެ މޭޔަރު. މިތަނަށް ތީގެ އެއްވެސް ކަމެއް ކޮށްދެއްވާފަ ކަންނެތް. އެ ލާރި ދިނީމަ މި 60 މިލިއަން ރުފިޔާއަށްވުރެ ގިނަ ފައިސާއަށް ގަސް ގަނެގެންނޭ ކިޔާފަ ހަރަދުކޮށްފަ ހުރި ކަމަށް ރެކޯޑުތަކުން އެބަ ދައްކާ. ދެން ތި ގަހެއް ގަތިއްޔާ ގަހެއް ތިހިރީ ފެންނަ މާލޭގެ އެއްފަރާތުގަ ހުރި ކަދުރު ރުއްތަކެއް. އެނޫނީ މިތަނަށް މާބޮޑު އެއްޗެއް ނެތް. 60 މިލިއަން ރުފިޔާއޭ ވާހަކަ ކަދުރު ރުއްތަކުގެ އަގަކީ. ދެން ތިބޭފުޅުން ދިވެހި ރައްޔިތުން ޖައްސަވާ ހިސާބު. އެހެމަ މިތަނަށް ފައިސާ ދީފަ އަދި މި މިނިސްޓަރަކު މި މަޖިލިސަށް ވަޑައިގެން އެ ފައިސާ ކުރީ ކީއްވެ އަހައިފިއްޔާ، އެ ފައިސާ ހަރަދު ކުރިގޮތް ފުރަތަމަ އައްސަވަން ޖެހޭނީ ކުރީގެ މޭޔަރ އަރިހުގައެއް ނޫންތޯ؟ އަޅުގަނޑުމެން ނޫންތޯ އަހަންވީ ކީއްވެ؟ އެ ފައިސާ ކީއްތޯ ކުރީ؟ އެހެމަ އެ ފައިސާ ކުރި ކަންތައް ވާހަކަ އަޅުގަނޑުމެން މިތަނުގަ މިހިރީ ފެންނަ އެތައް ކަމެއް. އެހެމަ އަޅުގަނޑު ދެކޭ ގޮތުގަ މިތަނު ގާބިލުކަން އިތުރު ނުކުރޭ ބުނިއިރުގަ އެ ބޭފުޅުންނޭ މިތަނުގަ ތިއްބެވި. ތިއްބަވާ ވަޑައިގެންނެވި. އެހެމަ އެބޭފުޅުން ގޮސް ތަންތަނުގަ ފާޑުފާޑު ވާހަކަ ދައްކާއިރު، އެބޭފުޅުން މިތަނަށް ހަދާލާފަ ގޮތް ފެނިއްޖެ މީހަކު ހިތްފަޅަން ދާވަރު ކަންތައްތައް މިތާ އެތެރެކޮށްފަ. އެކަންތައް ދެން މިހާރު ބެލެމުން އެދަނީ. އެހެމަ އެތަންތަން ބަލަމުން ދާތީއާ، ބިންތައް ކަންތައްތައް ބަލަމުން ދާތީއާ، އެހެންވެގެން އެ ބިންތައް ނަގައިގެން އެ ކަމެއް ކުރިއަށް ނުދޭން މަސައްކަތް ކުރާކަން އަޅުގަނޑު ފާހަގަކުރަން. އެ މިތަނަށް ލިބުނު ފައިސާއާ އެއްޗިހި މިހިރަ ގޮތްގޮތަށް ހަރަދުކޮށް ބޭކާރުކޮށް ދުއްވާލާ މިއަދު ކެޕޭސިޓީ ބިލްޑް ނުކުރޭ ބުނީމަ، އެ ވަރަށް ލަދުވެތި ވާހަކަ އެބޭފުޅުން އެ ދެއްކެނީ. އަޅުގަނޑު ދެކޭ ގޮތުގަ މިތަނުގަ މި އަޅުގަނޑުމެންނަށް މިއަދު ލިބޭ ފައިސާ ރަނގަޅު ގޮތުގަ ބޭނުންކުރަން މަސައްކަތެއް އެބަ ކުރެވޭ. ދެން މިތާ ކެޕޭސިޓީ ބިލްޑް ކުރަން އެތައް މަސައްކަތެއް އެބަ ކުރަން މިތާ ތެރޭގަ. މިހާރު މި ކައުންސިލާ އެއްކޮށް ފެށިގެން މިހާ ފުޅާ ދާއިރާ ކަންތައްތައް މަޝްވަރާ ކުރެވުނު ވަގުތެއް ތިބޭފުޅުން ނުދެކޭނެ. ރައްޔިތުންގެ ކަންތައްތަކާ މެދު މަޝްވަރާ ކުރެވުނު ވަގުތެއް ކައުންސިލް، މި މާލެ ސިޓީ ކައުންސިލްގަ 15 އަހަރުގެ ދައުރުގަ މި ދައުރު ވަރަށް ބޮޑަށް ފުޅާކޮށް މި ވާހަކަ ދެއްކެވޭ ކައުންސިލް ނުދެކޭނެ. އެހެންވީމަ އަޅުގަނޑު ދެކޭ ގޮތުގަ މި ކެޕޭސިޓީ ބިލްޑް ކުރުމަށާ އެހެން ކަންތައްތަކަށް މަސައްކަތް ކުރަން އަދި ކިރިޔާ ފެށުނީ. އެހެންވީމަ މި އަޅުގަނޑު މި ގަބޫލު ކުރަނީ މި ކުރިއަށް އޮތް ދުވަސްތަކުގަ މާލެ ސިޓީ ރައްޔިތުން އެތައް ކަންތައްތަކެއް އަޅުގަނޑުމެން ކޮށްދޭނެ. އަދި މި ސަމާހް ތި ވިދާޅުވިހެން އެއްވެސް ރައްޔިތަކަށް ކަމަކުން ދަތިވަންޏާ އެކަން އަޅުގަނޑުމެން ހައްލު ކޮށްދޭން ޖެހޭނެ. އަޅުގަނޑުމެން ޒިންމާއެއް. އަޅުގަނޑު ވާހަކަޔަކީ ތި އަންނަކަން މި ވޯޓަށް އެއްސެވި ބޭފުޅާ ހައުސިން މިނިސްޓަރަކަށް ހުންނެވިއިރުގަ ކައުންސިލްގެ ބާރުތައް ނަންގަވައިގެން ތި ގަސްވެސް އޭރުގަ އެބޭފުޅާ ދަށުގަ އިންނާނެ. 7 އަހަރު ވަންދެން ތި ގަސް އިނީ އެބޭފުޅާ ދަށުގަ. ކީއްވެންތޯ އެ ދުވަހު އެކަން ނުކޮށްދެއްވީ؟ މިއަދުތޯ މި މޫވަދެގެން މިއުޅެނީ؟ އެހެންވީމަ އަޅުގަނޑުމެން ކަންތައްތައް ކުރަންވާނެ ތަރުތީބެއް ބާއްވައިގެން. އެކަންތައްތައް ނުކުރައްވާ ގޮސް މިއަދު އެހެން މީހުން ބޮލުގަ ބަދުނާމް އަޅުވާ ކަންތައް ކުރަން ތަންތަނަށް މަޖިލިސް ތަންތަނަށް މީހުން ފޮނުވަން އުޅުމަކީ ލަދުވެތި ކަންތައްތައް ކުރައްވަނީ. އެކަން ގަބޫލު ކުރާ ރައްޔިތެއް މިކަމުގަ ނޫޅޭނެ މިއަދަކު. މާލެ ސިޓީއަށް އަޅުގަނޑުމެން މިފަހަރު އަޅުގަނޑުމެން މި އިންތިހާބުވެގެން އަޅުގަނޑު ބައި އިލެކްޝަން އައިސް އައި ބަދަލުތަކުގެ ވާހަކަ ދައްކާއިރުގަ އެ ކަންތައްތައް މާލެ ސިޓީ ރައްޔިތުންނަށް އިނގޭތީ ނޫންތޯ އަޅުގަނޑު ދެވަނަ ދައުރަށް ހޮވީ. ރައީސުލްޖުމްހޫރިއްޔާ މަގުމައްޗަށް ނުކުމެ 2 މަސް 3 މަސް ވަންދެން މުޅި މަގުތައް މަތީ މި ވޯޓް ހޯދަން އުޅެގެން ކޯއްޗެއްތޯ ލިބިވަޑައިގަތީ؟ އެ މާނައަކީ އެބޭފުޅާ ކަމެއް ނުކުރައްވައޭ. އަޅުގަނޑު ކަންތައް ކުރީމަ އަޅުގަނޑު ދެވަނަ ހޮވިގެން މި އައިސް. އެހެންނޫނަކަށް ނުހޮވުނު، ރައްޔިތުން ވޯޓެއް ނުދިނީއެއްނު. ފުރަތަމަ ދައުރުގަ ދިނީ 7000 ވޯޓު، ދެވަނަ ފަހަރު ކުރިމަތިލީމަ 14 ވަރަށް ގިނަ ވޯޓު ދީފަ، 14 ގާތްކުރާވަރު ވޯޓު. އެ މާނަ އަޅުގަނޑުމެން ކަންތައް ކުރިކަން ރައްޔިތުން ގަބޫލުކޮށްފިއޭ. އަދި އަޅުގަނޑުމެން ކަންތައް ކުރާނެކަން ރައްޔިތުން ގަބޫލުކޮށްފިއޭ. އަޅުގަނޑު އެއްކޮށް ނުކުމެ މުޅި ޓީމު އެއްކޮށް މިތަނަށް ވައްދާ ހަމަ އޮތީ އަޅުގަނޑަށް އެ މަސައްކަތް ކުރަން ފުރުސަތު ދޭން ވެގެން. އެހެންވީމަ އަޅުގަނޑު އެދެނީ ތި ހުރިހާ ބޭފުޅުން މީގަ ބައިވެރި ސަރުކާރުން ވެސް އަޅުގަނޑުމެންނާ އެއްބައިވެ އަޅުގަނޑުމެންނަށް އެހީތެރިކަން ފޯރުކޮށްދޭށޭ، އަޅުގަނޑުމެން ޖެއްސުން ނުކުރާށޭ. މިއަދު ބިލު އެލާ ޖެއްސުން ކުރަން ވެގެން. ރައްޔިތުންނަށް އެނގޭ އަޅުގަނޑުމެންނަކަށް ކަމެއް ކުރެވޭނީ ވެސް، އަޅުގަނޑުމެން ކަންތައް ކުރާނީ ވެސް. މި ކައުންސިލުން ކުރާނެކަން ސަބަ އެނގޭ. އެހެންވެ ރައްޔިތުން އަޅުގަނޑުމެން އެ ވޯޓު ދީ ހޮވާ މި ތި ސަރުކާރުން އުނދަގޫ ކުރަން ވެގެން ކުރައްވަނީ. އެހެން އަޅުގަނޑުމެން ކުރައްވާ މަސައްކަތްތައް ކުރަމުން ދާނެ. ސަރުކާރަށް ޖެއްސުންކޮށްގެން ވާނެ ކަމެއް ނެތްކަން ސަރުކާރުން މިހާރު ގަބޫލު ކުރަން ޖެހޭނެ. އެއީ އަޅުގަނޑުމެންގެ މިދިޔަ ދައުރުގަ ފަހު އަހަރު މިތާ އެއްކަމެއް ކުރިއަށް ނުދިނުމަށްޓަކާ ހުރިހާ ގާނޫނުތައް ފާސް ކުރީމަވެސް ރައްޔިތުން އަޅުގަނޑުމެން ހޮވާ މި ތިބީ. އަޅުގަނޑުމެން އިތުބާރު ރައްޔިތުންގެ އެބައޮތް. މި ސަރުކާރު އިތުބާރު ނެތީމަ ނޫންތޯ އެހެން ދިމާވީ؟ ދެން އަޅުގަނޑުމެން ކީއްތޯ ކުރާނީ؟ ރައްޔިތުން އަޅުގަނޑުމެން ދެކެ ލޯބިވުމަކީ އަޅުގަނޑުމެންގެ މައްސަލައެއް ނޫނެއްނު. އެބޭފުޅުން ދެކެ ލޯބި ނުވުމަކީ އެބޭފުޅުންގެ މައްސަލައެއްނު. އެހެން އަޅުގަނޑުމެން ދެކެ ލޯބިވާތީ އަޅުގަނޑުމެން ޖެއްސުންކޮށް އަޅުގަނޑުމެން އަނިޔާ ކުރަން އުޅެގެންނެއް އެބޭފުޅުންނަށް ލޯތްބެއް ނުލިބޭނެ. ލޯބި ލިބޭ ގޮތަށް އުޅުނީމަ ލޯބި ލިބޭނީ. އެހެން އަޅުގަނޑު ގަބޫލު ކުރަނީ އަޅުގަނޑުމެން އިރާދަ ކުރެއްވިޔާ މި ކައުންސިލުން ކިތަންމެ ޖެއްސުން ކުރިޔަސް އަޅުގަނޑުމެންނަށް މި އިނގިލިފައި ހެލޭ ވަރު ވަންޏާމު އަޅުގަނޑުމެން ރައްޔިތުން ހިދުމަތުގަ ތިބޭނަމޭ. ކަންތައް ކޮށްދޭނަމޭ އިރާދަ ކުރެއްވިޔާ. ހަމަ ތި ގަހުގެ ކަންތައް ހައްލު ކުރާ އަޅުގަނޑުމެން 7 އަހަރު ވަޒީރު ކަމުގަ، 3 އަހަރު މިތާ މޭޔަރު ކަމުގަ 10 އަހަރު ލިބުނު ތި ގަހަށް ކަމެއް ކޮށްދޭން، ރައްޔިތުން ހިދުމަތް ކޮށްދޭން، ތި ގަހުން ވާ އުނދަގޫތައް ހައްލު ކޮށްދޭން. ކޮން ކަމެއްތަ ކުރެވުނީ؟ އަދި މި ކައުންސިލަށް 3 މަސް ދުވަސް ނުފުރިގެން ނޫންތަ އަދި މި އުޅެނީ؟ އެހެންވީމަ އަޅުގަނޑު ދެކޭ ގޮތުގަ އަޅުގަނޑުމެން ޒިންމާދާރުކަން ކުރަން މަޝްވަރާ ސަބަ ކުރެވޭ އިރާދަ ކުރެއްވިޔާ އަޅުގަނޑުމެން މިކަމަށް ހައްލެއް ހަމަ ރައްޔިތުން ހޯދާދޭނެ މި ކަމަށް ވެސް އަދި އެހެން ކަންތައްތަކަށް ވެސް. އަޅުގަނޑުމެންގެ ބާރުތައް ނަގާ ވަރަކުން، ބާރުތައް ހުރި ވަރަކުން މަސައްކަތް ކޮށްދެމުން ދާނަ. ބާރުތައް ނެގީމަ އެ އުނދަގޫތައް ހުންނާނެ ރައްޔިތުންނަށް. އެ ވާހަކަ ހަމަ ދަންނަވަން. މި ފުރު އެއްޗެއް ވިދާޅުވަން ނެތިއްޔާ އަޅުގަނޑު ހަމަ ކޮމިޓީ ފޮނުވާނީ އިނގޭތޯ. ފުރު އެއްޗެއް ވިދާޅުވަން ބޭނުންތޯ؟ ޝުކުރިއްޔާ މޭޔަރ. މި ބަލާނެ، ބެލޭނެ، ދެން ބޭލޭނެ. އެ ވާހަކަ މޭޔަރ އަސްލު ދެންނެވި. އަޅުމެން މިތާ ކުރިން ކޮށްފަހުރި ކަންތައް ހަމަ ބަލަމުން މި ދަނީ. ތަފްސީލުކޮށް ނިކުންނާނެ ކަމަށް ހަމަ އިންތިޒާރެއް ކޮށްދެއްވާ. މި އެ ވިދާޅުވަނީ ނޫންތޯ މީގެ ޖައްސާފަ އެބައިން 300 ގަހެއްގެ ވާހަކަ. މި ކޮމިޓީން އަޅުގަނޑަށް ފެނޭ އެ ކޮން ތަނެއްގަ އިންދި 300 ގަހެއްތޯ ޑީޓެއިލްސް ހޯދާލަން. ވިލިނގިލި އެއްބައި ރައްޔިތުން އެބަ ދަންނަވާ މި 100 ވަރަކަށް ގަހޭ އިންދީ، ގިނަ ގަސްތައް އިންދީ ފުނަވާ ތެރޭގެ، ދެން މަގުމަތީ ވެސް ކޮންމެސް ވަރަކަށް. ދެން މިހާރު ފުނަވަލުގަ ހުރި ގަސް ކަނޑަން ވެސް ހަމަ އެބަ މަސައްކަތް ކުރޭ. އެހެންވީމަ 100 ގަސް ތެރެއިން ކިތައް ގަސްތޯ އަސްލު އިންދުނީ 300 އެބައި ނަންބަރެއް ޖައްސާ، އެ ޖައްސާހިން ނަންބަރު ގޮތަށް މިތަނަށް ގަސް ގަނެފަވެސް އެބަހުރި ނަންބަރު ޖަހާ. ހަމަ މޭޔަރ ދެންނެވިހެން 60 މިލިއަން ހަރަދުކޮށްފަ ނަންބަރު ޖަހާފަ ލިބިފަހުރީ ކޯންޗެއްތޯ ނުލިބެނީ ކޯންޗެއްތޯ ވެސް ނޭނގޭ ހިސާބުގައި އޮތީ. ދެން އޮޑިޓް ނިމެންދެން އަޅުމެން މަޑުކޮށްލާނަން. މި އެހެންވީމަ އޭގެ ތަފްސީލް ހޯދަން ވެސް އަޅުގަނޑަށް ފެނޭ މީގެ ތެރޭގަ ހުށަހަޅަން އެ އިންދި 300 ގަހުގެ. އާދެ، އެފަހު އަޅުގަނޑު ދެން މި ޓޮޕިކް. ޝުކުރިއްޔާ މޭޔަރ. މީ ވަރަށް ރަނގަޅު ވާހަކައެއް އިނގޭތޯ މި ކައުންސިލަރ ސަމާހް ލައްވާ ހަމަ އޮތީ. އަނެއްކާ އަޅުގަނޑު ހަމަ ވަރަށް ބޮޑަށް ޝުކުރުވެރިވަން މީތި މި ހުށައެޅުއްވީމަ ވެސް. އެއީ އަޅުގަނޑުމެންނަށް ވިދާޅުވެ ދެއްވައިފި މީގެ ކުރީގެ ކައުންސިލްގެ ވާހަކަ ކޮންކަމެއްތޯ އެ ކުރީ ދެއްތޯ؟ އެހެންވީމަ ކުރެވުނު އެއްވެސް ކަމެއް ނެތް. މިހާރު ވާގޮތަކީ ރައްޔިތުންނަށް އުއްމީދު ލިބިއްޖެ، ކުރީގެ އުއްމީދެއް ނެތް. މިހާރު ރައްޔިތުން ގަބޫލު ކުރޭ މި ކައުންސިލުން ފުރޯ ހިފައިގެން ވެސް ނިކުންނާނެކަން އެދުނީމަ. އެކަން ކުރާނެކަން. އެކަމަކު ދެން އަޅުގަނޑު ދަންނަވާލަން އޮތީ މި ގަހުގެ ކަންތައްތަކުގަ އެއީ ވަރަށް ސީރިއަސް މައްސަލައެއް އިނގޭތޯ. މައްސަލަ ސީރިއަސްވާ ހިސާބަކީ އަޅުގަނޑުމެންގެ މި ސައިންޓިފިކް ރިޕޯޓްތަކުގެ އިތުރަށް އަޅުގަނޑުމެން ދީނުގަ ވެސް މަނާކުރައްވާފަވާ ކަމެއް ގަސްކެޑުމަކީ އާއްމުކޮށް. އިނގޭތޯ، ހަނގުރާމައެއްގަ ވެސް ގަސްކެޑުމަކީ މަނާ ކަމެއް. ހަނގުރާމައެއްގަ ވެސް. އެހާ ހިސާބަށް ގޮސް އޮތީ މަޖުބޫރު ހާލަތެއްގަ މެނުވީ ގަސް ނުކެޑުން އޮތީ. އަޅުގަނޑުމެންނަށް މިއަދު މާ ބޮޑަށް ދީންވެރި ވެރިޔަކު އަޅުގަނޑުމެން ލިބިފަ ހުރިއިރުގަ މިކަހަލަ ކަންކަމަށް އަޅުގަނޑުމެން ޖެހޭ ރިއާޔަތް ކުރަން އިނގޭތޯ ކަންކަން ނިންމާލާއިރުގަ. ދެން އެބޭފުޅާގެ ވެސް ރައްކަލަކަށް އަޅުގަނޑުމެން މިކަން މި ކުރަނީ. އެއީ އަޅުގަނޑުމެން މިކަން ނުކުރިޔާ ދެން ކާކުތޯ އަޅުގަނޑުމެން މިތިބީ ރައްޔިތުންނާ ގާތުން މިކަން ކުރަން. އެހެން އަޅުގަނޑުމެންގެ މި އެންވަޔަރަމަންޓް ޗެއާ ވަރަށް ރަނގަޅަށް އެކަން އެބަ ކުރައްވާ. އެންވަޔަރަމަންޓް ޗެއާއަކީ އަޅުގަނޑަށް އެނގިފައިވާ މިންވަރުން މި ގަހުގެ ވަރަށް ގިނަ މައުލޫމާތު ހުންނެވި ހަމަ ރަނގަޅު އެކްސްޕާޓެއް. އަޅުގަނޑަށް އެނގިފައިވާ ގޮތުގަ ނިކަ ގަހަކީ ވަރަށް އިންޓެލިޖެންޓް ގަހެއް. މި ދިވެހި ބިމުގަ އުފެދޭ އެންމެ ރަނގަޅު އިންޓެލިޖެންޓް ގަސްތަކު ތެރެއިން އެއް ގަހަކީ ނިކަ ގަސް. މުރަނގަ ގަސް، މިކަހަލަ ގަސްތައް އެބަ ހުރި. އެހެންވީމަ ނިކަ ގަސް އޭގެ ދައުރު މި މުޖުތަމަޢާ ގުޅިފަވާ މިންވަރު އަޅުގަނޑުމެން ދެނަގަންނަން ޖެހޭ. ހަމަ ހުރެފަކާ ފުރޯ ހިފައި ނިކުމެ ކަނޑާލެވޭ ގޮތަކަށް ނޫން އެކަން އޮންނަން ވާނީކީ. އެހެން އަޅުގަނޑުމެން ހަމަ ދިރާސާ ކުރަން ޖެހޭ. ވަރަށް އިންޓެލިޖެންޓް ގަހެއް، އޭގެ މޫ ދެމިގެން ދޭ. އޭތި އަމިއްލަ ސަވައިވަލްއަށް ކުރަން ޖެހޭ ހުރިހާ މަސައްކަތެއް އޭތި އަމިއްލަ ކުރޭ. އެހީތެރިކަމެއް ނެތި. ބިމަށް މޫ ބާލައިގެން އެ ފެތުރިގެން ދާނެ ހުރިހާ ގޮތްތަކެއް އެޔަށް ވިސްނޭ. ފެން އޮތް ދިމާލަކަށް މާ ކުރިންސުރެން އެއްޗަށް އެ ރާޑަރަށް އަރާ ގޮސް އެތަނުން ނަގާ. ވަރަށް އިންޓެލިޖެންޓް ގަހެއްގެ ވާހަކަ މި ދައްކަނީ. އެހެންވީމަ އެ ދަތުރު ކުރާނެ ވަރަށް ގިނަ ތަންތަނަށް. ފާހާނާގެ ފެން ހުރިޔާ އެތަނަށް ވެސް ދާނެ ނޫންތޯ؟ އޭތޯ؟ އެ އަޅުނަށް ބަލަން ޖެހޭނީ މި އޭތި އަނެއް އިންސާނުންނަށާ ގަހާ އެއްކޮށް މި އުޅެވޭނެ ގޮތެއް. އަޅުމެން އިންސާނުންނަށް ބުއްދި ދެއްވީމާ، އެ ބުއްދީގެ ބޭނުން ކޮށްގެން ކިހިނެއްތޯ އަޅުމެންނަށް އެއްކޮށް އުޅެވޭނީ؟ އޭތި އަޅުމެން މި ބަލަން ޖެހޭނީ. އެހެން އަޅުގަނޑަށް ފެންނަނީ މިހާރު ދުނިޔޭގަ މިކަންކަމާ ބެހޭގޮތުން ދިރާސާ ކުރެވިފަ ހުންނާނެ ޔަގީނުން ވެސް. އެހެން އެ ޓެކްނޮލޮޖީތައް ވެސް އެބަހުރި. ބައެއް ގޮތްގޮތަށް އަޅުގަނޑަށް ފެނިފަ އެބަހުރި އެ ޝީޓް ޕައިލް ކޮށްގެން ހިފަހައްޓާފަ ހުރި ތަންތަން ވެސް އަޅުގަނޑުމެންނަށް އެ އަޑު އިވިފަ އެބަހުރި ނުވެ ދެކެން. އެކަމު މިދެންނެވީ މި ހުރިހާ ގޮތްތަކެއް އެ ކަނޑައަޅާ އަޅުގަނޑުމެން އެކަންތައް ދިރާސާކޮށް އެއްގޮތެއް ނެތިޔާ ނޫނިޔާމު ގަހެއް ކަނޑައިގެނެއް ނުވާނެ. އޭތޯ އެ އަޅުގަނޑު ދެކޭ ގޮތް. ދެން މިއަދު މި ކައުންސިލްއާ ހިސާބަށް މިކަހަލަ ވާހަކަތައް އަންނާނެ. އަންނަ ސަބަބަކީ މިދަންނަވާހެން ރައްޔިތުންނަށް އުއްމީދު ބޮޑުވި. މީ ކުރިޔަކުން ނެތް އުއްމީދެއް. އެ މިއަދު އިނގޭ އެބޭފުޅުންނަށް އަޅުގަނޑުމެން ގަބޫލުކުރަން މި 50 އަހަރު، 70 އަހަރު ހެދިފަ ހުންނަ ގަސް ވަރަށް ބޮޑު ރޯލެއް މި މުޖުތަމަޢުގަ އަދާ ކުރޭ. އަދި ހާއްސަކޮށް ނިކަގަހުގެ ފަތް ދިވެހިން ވެސް އަދި އެހެން ބޭރު ފަރާތްތައް ވެސް އެންމެ ބޮޑަށް ދެނެގަންނާނެ އޭގެ ފަތުގެ އެ އޮފުކަމާ އެ ހުންނަ ބައްޓަމެއް ހުންނަ ގޮތް. އާއްމުކޮށް އޮފުކޮށް އެ ހުންނަ ފަތްފަތަކީ އޭގެ ޒާތުގަ މާހައުލު ސާފުކުރާ އެއްޗެއް، ކްލީން ކުރާ އެއްޗެއް. އިނގޭތޯ؟ އެހެންވީމަ، އެހެރީ ކިތަންމެ ބޮޑަށް އަޅުގަނޑުމެން ދެނެގަންނަން ޖެހޭ ކަންކަން. އަޅުގަނޑު މާބޮޑު މީގެ އެކްސްޕާޓެއް ނޫން، އަޅުގަނޑުމެންގެ ޗެއާ، އެންވަޔަރަމަންޓް ޗެއާ މާ ބޮޑު އެކްސްޕާޓެއް މިކަމަށް އަޅުގަނޑު ދެކޭ ގޮތުން. އެހެންވީމަ އަޅުގަނޑަށް ފެންނަނީ ހަމަ ކޮމިޓީގަ ވަރަށް ބޮޑު ދިރާސާއެއް ކޮށް، އަޅުގަނޑުމެންނާ މި އިންސާނުންނާ ގަހާ އެއްކޮށް އުޅެވޭނެ ގޮތަކަށް މީގެ ގޮތްތައް ހޯދާ އެއްގޮތެއް ނެތިޔާ ނޫނިޔާމު ގަސް ނުކެނޑު. އޭތޯ؟ އެއީ އަޅުގަނޑު ދަންނަވާ ގޮތަކީ. ޝުކުރިއްޔާ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ހަމަ ވަރަށް ތަފްސީލުކޮށް ވަރަށް އިލްމީ ވާހަކަތަކެއް ދައްކަވާ ދެއްވައިފި. ދެން ހަމަ އަޅުގަނޑު ގަބޫލުކުރަނީ ހަމަ ކޮންމެ މެމްބަރަކުވެސް ރައްޔިތުންނަށް ދަތިވާ ކަންތައްތައް މިތަނަށް ގެންނާނެ. ގޮތުން ސަމާސް އެ ގެންނެވީ ރައްޔިތުންނަށް ދަތިވާ މައްސަލައެއް މި ގެނެސްގެން މުޅި ހަމަ އެކަމަށް އަވަސް ހައްލެއް ހޯދާދޭން އަޅުގަނޑުމެން މަސައްކަތް ކުރުމަކީ މުހިއްމު ކަމެއް. އެއްވެސް ހާލަތެއްގަ މި މައްސަލަޔަކީ ނެތް މައްސަލައެއް ނޫން، މި އޮތް މައްސަލައެއް. އެހެންވީމަ މި ރައްޔިތުންނަށް ދަތިވާ ކަންތައްތައް ހަމަ ކޮންމެ މެމްބަރަކު ގެނެސް އަޅުގަނޑުމެން ފުޅާކޮށް މަޝްވަރާކޮށް މީކީ އެއްވެސް ބަޔަކަށް މި ފާޑުކިޔުމެއް ނޫން. މި ތަނަކީ މަޝްވަރާ ކުރެވޭ މަޖިލިސްއެއް. އެހެންވީމަ އަޅުގަނޑުމެންނަކީ ހަމަ މި ކައުންސިލްގަ ތިބި ހުރިހާ ބޭފުޅުންނަކީ ކޮންމެ ބޭފުޅެއް ކޮންމެ ވާހަކަ ދެއްކިޔަސް އެ ވާހަކަ އަޑުއެހުމުގެ ގާބިލްކަން ހުރި ބޭފުޅުން ހަމަ މި ވަރަށް މެޗުއަ ކައުންސިލެއް ގޮތަށް ފާހަގަވެގެން މިދަނީ. ހަމަ އެހެން ހުރިހާ ބޭފުޅުން ވެސް އެއްވެސް ކަމެއް މި ޕާސަނަލްކޮށް ނުނެގުމަށް ވަރަށް ބޮޑަށް އެދެން. ހަމަ އަޅުގަނޑު ވަރަށް ފުޅާކޮށް މި ފުރުސަތު ހުޅުވާލަނީ އަސްލު މި އިލްމީ ވާހަކަތަކާ އަދި ތަޖުރިބާ ގޮތުން ލިބިފަހުރި ވާހަކަތައް ވެސް އަޅުގަނޑުމެން މި ދެނެގަތުމުގެ ގޮތުން އަދި އިސްލާމިކް ކޮމިޓީ ޗެއާ ހަމަ ވަރަށް ދީނީ ނަޒަރަކުން މި އެއްޗެއް ވިދާޅުވެ ދެއްވައިފި. އަދި ހަމަ އަޅުގަނޑުމެންގެ އިކޮނޮމިކް ކޮމިޓީ ޗެއާ، މި އެންވަޔަރަމަންޓް ކޮމިޓީ ޗެއާ ހަމަ އަޅުގަނޑު ހަމަ ގަބޫލުކުރަން ވަރަށް މަސައްކަތް ކުރައްވާ ބޭފުޅެއް އިނގޭތޯ. ވަރަށް ވަރަށް ރަނގަޅު. އެހެންވީމަ އިރާދަކުރެއްވިޔާ ހަމަ ސަމާހުގެ އެހީތެރިކަމާ އަދި އެންމެންގެ އެހީތެރިކަމާ މިއަށް އަވަސް ހައްލެއް ހޯދަން ޖެހޭ ކަމެއް ކަމަށް އަޅުގަނޑު މިގަސް އެކަންޏެއް މިގަހަކަށް ނޫން މި ވާހަކަ ދެކެވެނީކީ. މުޅި މާލެ ސިޓީ ހުރި ހުރިހާ ގަހަކާ ބެހޭގޮތުން ވާހަކަ މި ދެކެވެނީ. އެއްވެސް އެންމެ ގަހަކަށް ނޫން. އެހެން ހުރި ބައިވަރު ގަސް އެބަހުރި އަސްލު. އެހެންވީމަ އަޅުގަނޑުމެން އަނެއް މި އައިޓަމް މި އަޅުގަނޑު ފޮނުވާލާނަން، މި އެންވަޔަރަމަންޓް ކޮމިޓީ ފޮނުވާލާ ވީހާވެސް އަވަހަކަށް ދިރާސާކޮށް، ރައްޔިތުންނަށް ދިމާވެފަ މި ބޮޑު މައްސަލައަށް އަވަހަށް ހައްލެއް ހޯދަން ކޮންމެސް ކަހަލަ ރަނގަޅު ސޮލޫޝަނެއް ގެނެސްދެއްވުން ވަރަށް ބޮޑަށް އެދެން މިކަމަށް. ހަމަ އަޅުގަނޑު ބޭނުން މިކަމަށް އަވަސް ހައްލެއް ހޯދަން. ދެން އަނެއް މި ކެޕޭސިޓީ ބިލްޑް ކުރުމަށް މި ހައުސިން މިނިސްޓަރ މި އަޅުގަނޑުމެން ވެހިކަލް ފީ ގޮތުގަ ލިބޭ 100 މިލިއަން ރުފިޔާ ބޭނުންވާ ކަމަށް އެބަ ބުނޭ. 65,000 މިލިއަން ރުފިޔާ ލިބިގެން ގާބުރި ނުބޭއްވުނު ބަޔަކަށް 100 މިލިއަން ރުފިޔާ ދީގެން ކޮންކަމެއް ކުރެވޭނެ؟ އެވެސް ހަމަ ހުސްކޮށްލާނެ ނޫންތޯ އިސްރާފަށް. އެޓްލީސްޓް އަޅުގަނޑުމެން މިތާ އެ 100 މިލިއަން ކޮށްފަ ހުރި ކަންތައް މާލެ ސިޓީގެ ރައްޔިތުންނަށް ފެންނާނެ. ވިލިމާލެ ރައްޔިތުންނަށް ފެންނާނެ. ވިލިމާލެ މަގުތައް އެހެރީ ހެދިފަ. އެތައް މަގެއް ހަދާފި. މާލެ އެތައް މަގެއް ހަދާފި. މާލޭގެ މި އެތައް ބައިވަރު މިސްކިތްތަކެއް މަރާމާތުކޮށް ނިމިއްޖެ. މާލޭގެ ކުނި އެބަ ނަގަމުން އަޅުގަނޑުމެން އެބަ ދަން. ހަމަ އެގޮތަށް މި އެތި ޕާކުތަކާ އެއްޗެހި އެބަ ހެދިގެން އެބަ ދޭ މާލޭގަ. މި ލިބޭ ފައިސާއިން ކުރަމުންދާ މަސައްކަތްތައް ވާހަކަ މިދެއްކީ. އަދި އޭގެ އިތުރަށް ބަނދަރުތެރެ ސާފުކުރުމާ، ބަނދަރު ސާފުކުރުމަށް އެ ފައިސާ ބޭނުންކުރަންޖެހޭ ކަމެއް ބަނދަރު ތަރައްގީ ކުރުމުގެ މަސައްކަތްތަކަށް ވެސް. އެބޭފުޅުންނަށް މަގުބުރިއެއް މި ހެދުނީ އަޅުގަނޑުމެންނަށް 3 އަހަރުން ލިބޭ އާމްދަނީ. މަގުބުރި. އެހެން އަޅުގަނޑު ދެކޭ ގޮތުގަ މި އަޅުގަނޑުމެންނަށް ޖެއްސުން ކުރުމުގެ ގޮތުން އެތައް ކަމެއް ކުރަމުން ދޭ. އެއީ އަޅުގަނޑުމެން މިކަން ކުރާތީ ރައްޔިތުން ގަބޫލުކުރޭ ކައުންސިލްތަކުން ކަން ކަންތައްތައް ކުރަނީ މިއަދު. މި މީހުންނަށް 65,000 މިލިއަން ރުފިޔާ އަހަރަކު ދިނީމަ، ރަށެއްގަ ހިނގާ މަސައްކަތެއް ކޮށްދެނު ކަމެއް ރައްޔިތަކަށް ވީ އެންމެ ފަސޭހައޭ މި އަހާލަބަ އަޅުގަނޑުމެން ނުކުމެ މަގުމަތީގަ. ތިބޭފުޅާއަށް މި ސަރުކާރު އައިސްގެން ފަސޭހަވީތޯ؟ ތިބޭފުޅާއަށް މި ސަރުކާރު އައިސްގެން ކަމެއް ރަނގަޅުވީތޯ؟ އެ ސުވާލު ކޮށްލަބަ. އަޅުގަނޑު ހަމަ ޔަގީން 80% ބޮޑު އަދަދަކުން ބުނާނެ ނޫނެކޭ. މި ކިޔަނީ 65,000 މިލިއަން ރުފިޔާ ކޮންމެ އަހަރަކު ދިނީ. އޭގެ މާނައަކީ މިހާރު ގާތްގަނޑަކަށް މި 3 އަހަރު ތެރޭގަ ޖުމްލަ ގޮތެއްގަ އެބޭފުޅުންނަށް 180 ވުރެން ގިނަ މިލިއަން ރުފިޔާ ދީފައި މިއޮތީ. ބިލިއަން، ބިލިއަން. 180,000 މިލިއަން. 180,000 މިލިއަން. ކިތަންމެ ބާރު ދާދިނަސް ކަމެއް ކުރަން ނޭނގޭ ބަޔަކަށް އެއްކަމެއް ވެސް ނުކުރެވޭނެ. އެއީ މި ވާހަކަ. އަޅުގަނޑު މިއަދު މަދު ލާރިކޮޅެއް ދިނީމަސް އަޅުގަނޑު މި ކަންތައް ކޮށް ނިންމަނީ ނޫންތޯ؟ އެހެން އަޅުގަނޑު މި އިރާދަ ކުރެއްވިއްޔާ އަޅުގަނޑު މިއަދުގަ ރައްޔިތުންގެ އެންމެ ފައިސާ ފޮއްޗެއް އޭތި އެންމެ އަޅުގަނޑު ހަރަދު ކުރާނީ ރައްޔިތުން އެންމެ ފަސޭހަވާ ގޮތަށް. އަޅުގަނޑުމެން ފަރާތުން އެތައް ފަސޭހަވިކަން 80% ރައްޔިތުން ބުނާނެ. އޮތީ ބުނެފައެއް ނޫންތޯ މި އިލެކްޝަންގަ ވެސް. އެ އިލެކްޝަން ދުވަސް އެ ވާހަކަ ދައްކާ ދުވަސް. ރައްޔިތުން ވަރަށް ރަނގަޅަށް ވާހަކަ ދައްކާނެ. އެހެންވީމަ މި އައިޓަމް އަޅުގަނޑު ފޮނުވާލާނަން. ކެޕޭސިޓީ ވާހަކަ ދެއްކީމަ އަޅުގަނޑު ވާހަކަ މި ބުނީ. އެހެން ވާހަކަ ދައްކާކަށް ނޫން އިނީކީސް. މި އެހެންވީމަ އަޅުގަނޑު މި އެންވަޔަރަންމަންޓް ކޮމިޓީ ފޮނުވާލަން އަޅުގަނޑު ހުށަހަޅަން. އޯކޭ. ޔާ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އެހެންވީމަ ފާސްވީ. މި އަށެއް އިނގޭތޯ؟ އައިޓަމް 8، ވިލިމާލެ ދާއިރާ ކައުންސިލަރ އިބްރާހިމް ސަމާހު ހުށަހަޅާ މައްސަލަ، ވިލިމާލެ ފަޅުތެރޭގަ އަޑިއަށް ގޮސް 10 އަހަރަށްވުރެ ގިނަ ދުވަސް ވެފައިވާ ލޯންޗުތަކުގެ ސަބަބުން ފަޅު ބޭނުންކުރާ އެހެން އުޅަނދުފަހަރަށް ނުރައްކާވެ، ފަޅުގެ ޖާގަ ހަނިވަމުން ދާތީ، އެތަކެތި ފަޅުތެރެއަށް ނަގާ، ފަޅުތެރެ ސާފުކުރުމާމެދު މަޝްވަރާ ގޮތެއް ނިންމުން. މި ޝަމާހު. ޝުކުރިއްޔާ މޭޔަރ. ވިލިމާލެ ފަޅުތެރޭގައި އުޅަނދުތަކެއް އަޑިއަށް ގޮސް އޮންނަތާ ވަރަށް ދުވަސްވެއްޖެ. މީގެ ސަބަބުން ފަޅުގެ ޖާގަ ހަނިވެ، ފަޅު ދަތުރުފަތުރު ކުރުމަށް އެހެން އުޅަނދުފަހަރަށް ވެސް ވަރަށް ގިނަ ގޮންޖެހުންތަކެއް ކުރިމަތިވަމުން އަންނަނީ. ފަޅުގެ އަޑިއަށް ގޮސްފައިވާ އުޅަނދުތަކުގެ ވެރިފަރާތުން ފަޅުގަ ހުރި އުޅަނދުތައް މިއަދާ ހަމަޔަށް ވީއިރު ވެސް ނަގަން އެއްވެސް މަސައްކަތެއް ނެތްކަން އަޅުގަނޑު ފާހަގަކުރަން. އަދި މިއާއެކީ އަޅުގަނޑަށް މައުލޫމާތު ލިބިފައިވާ ގޮތުން މާލެ ސިޓީ ކައުންސިލުން މީގެ ކުރިން ވެސް އެފަރާތާ ވަނީ ވާހަކަ ދެކެވިފަ. އެހެންނަމަވެސް އެފަރާތުން އެއަށް އެއްވެސް ކަހަލަ އަހައްމިޔަތުކަމެއް، ސަމާލުކަމެއް ދީފަ ނެތްކަން އަޅުގަނޑު އިންތިހާ ވަރަށް ބޮޑަށް ފާހަގަކޮށްލަން. މީގެ ސަބަބުން ފަޅުގެ އަސްލު މަގުސަދު ގެއްލި، ފަޅު ބޭނުންކުރާ ބާ އުޅަނދު ފަހަރު މިހާރު ފަޅުތެރޭގަ ގިނަވަމުން އެބަދޭ. ފަޅު މިވަނީ ގަބުރުސްތާނަކަށް ވެފަ. ސާފު ފަޅެއް ގޮތުގަ އޮންނަންވީ ވިލިމާލެ ފަޅު މިއަދު ވަނީ ތެލާއި ކެމިކަލް ތަޣައްޔަރުވެފައިވާ ނުރައްކާތެރި ޒޯނަކަށް ފަޅު ބަދަލުވެފަ. އެހެންކަމުން މިކަމަކީ ވަރަށް އަވަސް ގޮތަކަށް މިއަށް ހައްލެއް ލިބެން ޖެހޭ ކަމެއް. އަދި މިއާ ގުޅިގެން އަޅުގަނޑު ހަމަ މި ކައުންސިލްގަ ސުވާލު ކޮށްލަން ބޭނުންވަނީ، ވިލިމާލެ ފަޅުތެރޭގައި މިއަދާ ހަމަޔަށް މި އަޅުގަނޑަށް މައުލޫމާތު ލިބިފައިވާ ގޮތުން ގޯސް ނޫނިޔާ ކޮވިޑު ކުރިން ވެސް ފަޅުތެރެއަށް ވަދެ، ފަޅުތެރޭގަ އަޅާފަ ހުރި އޮޑިފަހަރެއް މި. ކަން 2 އަހަރެއްހާ ދުވަސް ވެއްޖެ މި އެއްޗިތައް މި އަޑިއަށް ގޮސް ހުންނަނީ. މިއަދާ ހަމަޔަށް ދިޔައިރުގަ މި އަޑިއަށް ގޮސްގެން ދިޔައިރުގަ ވެސް މި ކީއްވެގެންތޯ އެ ފަޅުތެރޭގަ މި އުޅަނދުތައް ބަހައްޓާ މީރި ފީ ދައްކަމުން ދިޔަ އުޅަނދުތަކެއްތޯއޭ މީ. ދެން އަނެއް ވާހަކައަކީ މި ސްޓިކާ ޖެހުމުގަ ވެސް މިންގަނޑެއް ގެންގުޅެން އެބަ ޖެހޭ. ތިން ފަހަރު ސްޓިކާ ޖެހުމަށްފަހު ފަޅުން އެބަ ޖެހޭ އެ އުޅަނދު ޖޫރިމަނާ ފީ ނުދައްކާ ކަމަށް ވަނީވިއްޔާ ކޮންމެސް އެހެން އުސޫލެއް ގަވާއިދެއް ގެންނަ ވަރަށް ރަނގަޅު ކަމެއް ގޮތުގަ އަޅުގަނޑު ގަބޫލު ކުރަނީ. އެހެން ފީ ދައްކާ ކަމެއް، ދައްކާ ގޮސް މިއަދާ ހަމަޔަށް އެ އުޅަނދުތައް އަޑިއަށް ދިޔައިރުގަ ވެސް މިއަދު މިވަނީ ކައުންސިލުން އޭގެ ޒިންމާ ނޫނީ އެ އުފުލަން ޖެހިފަ އެ ބުރަ ކައުންސިލުން ދެން އުފުލަން މި ޖެހެނީ. ކައުންސިލުން އުޅަނދުތައް މި ނަގަން މި ޖެހެނީ. ވެރިފަރާތަކުން ހަވާލު ނުވެ، ވެރިފަރާތަށް އޯކޭ. އަނެއްކާ މިހެން ބުނާއިރުގަސް މި ވާހަކަ ދައްކަން މި ޖެހެނީ. އަނެއްކާ ވެރިފަރާތަކީ ތިމާވެއްޓާ ނުލާހިކު ގާތް ބޭފުޅެއްގެ އޮޑިފަހަރު އެއީ. ނިއުޒީލެންޑުގެ މީހަކާ މި ތިމާވެށީގެ ވިލިމާލޭގަ ދިވެހިގެ ކިޔާ ގެއެއް އުފައްދާ ތިމާވެށި މި ބުޅީގެ އަސްކޮޅު ޖެހުމުގެ ނިޔަތުގަ ތިމާވެށި ހަދާގެން އުޅޭ ބޭފުޅެއް އެ ބޭފުޅާއަކީ. އެބޭފުޅާއަށް އެބޭފުޅުންނަށް އެނގެން ޖެހެން ނޫންތޯ ތިމާވެއްޓަށް ލިބޭނެ ގެއްލުން؟ މިއަދު އެބޭފުޅުން ކީއްވެގެންތޯ އިސް ނަންގަވައިގެން ނަމަވެސް އެ ވާހަކަ ނުދައްކާ މި އަމިއްލަފުޅަށް ގޮސް އެ އޮޑިފަހަރު ނަންގަވާލެއްވިޔާ ކީއްތޯ ވާނީ؟ ބޭފުޅުންނަށް އެނގިލައްވާނެ ނޫންތޯ ފަޅަށް ލިބޭ ގެއްލުން؟ ފަޅުގެ ދިރުން މިއަދު ފަޅުގެ ދިރުމެއް ނެތް. ތެލުން ތަން އޮތީ ތަޣައްޔަރުވެގެން ގޮސް ތަން ވަނީ ކިސަޑުގަނޑަކަށް ވެފަ. އަނެއްކާ އެބޭފުޅުންގެ އެ ދޯނިފަހަރު އޮއްވާ އަނެއްކާ މިއަދު އަޅުގަނޑަށް މީގެ އަނެއް ހަތަރު ފަސް ދުވަހެއް ވެއްޖެ އަނެއްކާ އެހެން ދޯންޏެއް އެބަ އެތަނަށް އަޑިއަށް ފައްތާލާފަ. އެބޭފުޅާ އެބުނަނީ މިއޮތީ އަޑިއަށް ގޮސް ހުރި އެއްޗެއް މި އެއްޗެއް ނުނެގޭ. ދެން އެހެންމާ ދެން ތިބި ބޭފުޅުން ވެސް އެކަން ކުރަންވީތޯ؟ އަޅުގަނޑު ތާއީދު ކުރައްވާ ކަމެއް ނޫން. އަދި މީހަކު އެގޮތަށް އޮޑިއެއް ފައްތާލާ އޮތަސް އެހެން ފަރާތަކުން އަޅުގަނޑު ގަބޫލެއް ނުކުރަން އެކަން ކުރަން ޖެހޭ ކަމަކަށް ވެސް. މީކީ މި އޮޑިފަހަރު ފައްތަން ބާއްވާފައި ފަޅެއް ނޫން އެ ފަޅަކީ. އެ ފަޅަކީ އެއަށްވުރެ އެ ފަޅުގެ ބޭނުން ވިލިމާ ރައްޔިތުންނަށް ވެސް ނޫން އަދި ފަޅުގެ ބޭނުން ކުރާ އެހެން ފަރާތްތަކަށް ވެސް ފަސޭހަ ގޮތެއް، އެތަނުން ލިބެން ހިދުމަތްތަކެއް ލިބެން ޖެހޭ ފަޅަކަށް ފަޅު ވާން ޖެހޭ އެގޮތުގަ. އެހެން އަޅުގަނޑުގެ އެދުމަކީ ވީހާވެސް އަވަހަށް މި ފަޅުގަ މިހިރަ އޮޑިފަހަރު ނަގާ މިއަށްވުރެ ރަނގަޅު ހަރުދަނާ ގޮތަކަށް ފަޅު ބޭނުން ކުރެވޭނެ ނިޒާމެއް ގާއިމް ކުރެވޭނެ އުސޫލުތަކަކާ އެކީގަ. ޝުކުރިއްޔާ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ސަމާ. އަނެއް ރިޟްވާން އެއްޗެއް ވިދާޅުވާންތަ؟ ސަމާ ހުށަހަޅުއްވާފައި އިންދަ ހުށަހެޅުމަށް އަޅުގަނޑު ތާއީދު ކުރާ ހާލު، މޭޔަރު އަރިހުން އަޅުގަނޑު އެދެނީ މި އުޅަނދުތައް ގާނޫނީ ގޮތުން އެއްވެސް ހުރަހެއް ނެތިއްޔާ ވީހާވެސް އަވަހަކަށް ނަގަން މަސައްކަތް ކޮށްދިނުމަށް. ކަނޑު އަޑިއަކީ، މޫދަކީ، ފަޅަކީ، ޕާކިން ޒޯނަކަށް ވެގެން ނުވާނެ އެއްވެސް ހާލަތެއްގަ. އެހެންވެ މީތި ވީހާވެސް އަވަހަކަށް ނަގާ މޫދު އެއްގަމަށް ލާން ޖެހޭ މީތި އެބަ. އެހެންވެ ގާނޫނީ ހުރަހެއް ނެތިއްޔާ މިކަން ވީހާވެސް އަވަހަށް ކޮށްދެވޭނެ ގޮތެއް ހޯދާދިނުން އަޅުގަނޑު އެދެން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ރިޟްވާން. އަނެއް ޝަހު އެއްޗެއް ވިދާޅު. ޝަހު. ޝުކުރިއްޔާ މޭޔަރ. އަނެއް ކައުންސިލަރ ރިޟްވާންގެ ހުށަހެޅުމަށް އަޅުގަނޑު ތާއީދު ކުރާ ވާހަކަ ދަންނަވާލަން. އޭގެ އިތުރަށް ދެން އަޅުގަނޑު ބުނެލަން އަނެއް މީގަ އަނެއް ދެންމެ ކައުންސިލަރ އަނެއް ސަމާހު ދަންނަވައިފި މާލެ ސިޓީ ކައުންސިލުން މަސައްކަތްތަކެއް މިއަށް ކޮށްފަ މިކަމުގަ ކުރެވިފަވާ ވާހަކަ އެކި ފަހަރު މަތިން އެ ފަރާތްތަކާ ވާހަކަ ވެސް ދެކެވިފަ އޮތް ވާހަކަ. އެ ވާހަކަ ދެން ސަމާހު ދެންނެވީތީވެ އެބަ އިނގޭ ކައުންސިލުން މީގަ މަސައްކަތްތަކެއް ކޮށްފަ ހުރިކަން. އެހެން ނަމަވެސް އަޅުގަނޑު ފާހަގަކޮށްލަން ދިވެހި ބަހުގެ ރަދީފުގަ ނާގާބިލް މި ބަހުގެ މާނަ އެންމެ ބޮޑަށް ފުރިހަމަޔަށް މި ދޭހަވެގެން މި ދަނީ ސަރުކާރުގެ ނާގާބިލިއްޔަތު ކަމުން ކަންނޭނގެ. ހަގީގަތުގަ އަނެއް މިއަދު ދެން އަޅުގަނޑު ހެނދުނު އަނެއް ވީޑިއޯއެއް ބަލާލިން އަނެއް ސަމާހު ދެއްވާފައި އިންޓަވިއުއެއް އިނގޭތޯ. އެ އިންޓަވިއުގަ ވެސް އެބަ ދަންނަވާ މި އަނެއް މި އަޑިއަށް ގޮސް އޮތް ވާހަކަ އެއްޗެއް. އެ ވީޑިއޯ އަޅުގަނޑު ބަލާލިއިރު މި ބުނެފަ އެބައިން ވާހަކައަކީ ރައްޔިތުންނަށް ވަރަށް ބޮޑު ގެއްލުންތަކެއް ވަމުން ދާއިރު ކޯޓު ކޭހެއްގެ މި ކޭސް ދަނީ މީތި މިއޮތީ ނުނެގިއޭ. އެހެން ނަމަވެސް އަނެއް ކައުންސިލުން އެހެން މިހެން އަޅާނުލާކަން އަޅުގަނޑު އަބަދުވެސް މި ދައްކަނީ އަނެއް ފެނިގެން މިދަނީ ކައުންސިލްގެ ނާގާބިލިއްޔަތުކަން ދައްކަން ވެގެން ވާހަކަތަކެއް ދެކެވޭތަ. އެހެން ނަމަވެސް މިސާލަކަށް ކޯޓު ކޭހުގަ މީތި އޮތްކަމަށް ވަނީ ނަމަ އަޅުގަނޑަށް ފެނޭ ކަންނޭނގެ މި ސަރުކާރު މީގަ އެއްވެސް ކޮންސާނެއް ވާކަމަށް ވަންޏާމު ފަރަށާ މޫދަށާ ދެން ހުރި ބަޔަކަށާ ރައްޔިތުންނަށާ ގެއްލުން ވާ އިރު ކީއްވެގެންތޯއޭ ސަރުކާރު އެކްޝަނެއް މިއަށް ނުނަންގަވާ އެ ތިއްބަވަނީ؟ އެހެން ނޫނީ މި ވާހަކަ ނުދައްކަވާ އެ ތިއްބަވަނީ؟ އެ އަޅުގަނޑަށް އުފެދޭ ސުވާލެއް ވީމަ އެ ވާހަކަ ދަންނަވާލަން. ދެން އަނެއް ރިޟްވާންގެ ހުށަހެޅުމަށް އަޅުގަނޑު ތާއީދު ކުރާ ވާހަކަ ދަންނަވާލަން. ޝުކުރިއްޔާ. އާދެ، މި ފަޅުތަކު ތެރެއަށް މި ޣާލިބް އެއްޗެއް ވިދާޅުވާނެތޯ؟ އަޅުގަނޑު އެއްޗެއް ބުނެލަން ވީތޯ ނޫނީ އެއްޗެއް ބުނެލާ ކުރިއަށް ދާނެތޯ؟ މި ފަޅުތަކަށް މި ފެތޭ ދޯނިފަހަރު އަދި މި ސްޓިކާ ޖަހައިގެން މި ތިން ފަހަރު ޖެހީމަ ނުގެންދާ އެއްޗިހި އަސްލު ގެންގޮސް ބަހައްޓާނެ އެހެން ފަޅެއް ނޯވޭ. މީ ސަރުކާރު އަޅުގަނޑުމެން ކުރާ ޖެއްސުމުގެ ސަބަބުން ވެގެން އުޅޭ ގޮތެއް. މިސާލަކަށް ހުޅުމާލެ ފަޅު އަޅުގަނޑުމެންނަށް ދީފަ އޮންނަ ކަމަށް ވަންޏާ އޭގެ ސަރަހައްދެއް މިގޮތަށް ގާނޫނާ ހިލާފުވާ ނޫނީ ގަވާއިދާ ހިލާފުވާ އެއްޗެއް ގޮސް ބެހެއްޓޭނެ ސަރަހައްދެއް އަޅުގަނޑުމެންނަށް މި އެކުލަވާލެވޭނެ. އަދި ހަމަ މި ތިލަފުށި ވެސް ހަމަ އަޅުގަނޑުމެން މި ގްރޭޓަ މާލެ ސަރަހައްދު ހުރި ތަންތަން އުޅެނީ. އެތަންތަން ވެސް އަދި ގުޅީފަޅު ވެސް، ގިރާވަރު ފަޅު، އުތުރު ފަޅު، މި ތަންތަން އަޅުގަނޑުމެން ރިސޯސް ވައްދާފި ކަމަށް ވަންޏާމު، ވައްދާ ދެއްވީމާ، މި ކަންތައްތަކަށް މި އަމަލު ކުރަން އަޅުގަނޑުމެންނަށް ފަސޭހަވެގެން ދާނެ. ވަކި މި ވިލިމާލެ ފަޅުގަ ތިން ފަހަރު ސްޓިކާ ޖެހީމަ އޮންނަ އެތި ނަގަން ގޮސް ދެން ކޮންތާކުތޯ ވަކި ބާއްވަނީ؟ ކައުންސިލުން ދައްކާ ތަނެއް، ކައުންސިލުގެ ބޭފުޅެއް ސަމާހުއަކީ ވެސް. ސަމާހުއަކީ ކައުންސިލުގެ ބޭފުޅެއް ނޫނެކޭ އަޅުގަނޑުމެން ކިހިނެއްތޯ ބުނަނީ؟ ކައުންސިލުގެ ވާހަކަ ދައްކަންޏާ ސަމާހު ވެސް އޭގަ ހިމެނޭ އިނގޭތޯ. ކައުންސިލަށް ކަމެއް ނުވަންޏާ ސަމާހު ވެސް ހިމެނޭނެ އޭގަ. އެގޮތަކަށް ވެސް އަޅުގަނޑު ނުހިމެނި، މީގެން ބޭފުޅުން ނުހިމެނި، ކައުންސިލުގެ ނާގާބިލްކަން ވާހަކަ ނުއެއް ދެއްކޭނެ. އަޅުގަނޑުމެން ކޮންމެ މީހަކަށް މީގެ ޒިންމާ ނަގަން ޖެހޭނެ. ކޮންމެ މީހަކީ އޭގެ ޒިންމާ ނަގަން ޖެހޭ މީހެއް. އެހެމަ މިކަން ކުރުމަށް އޮންނަ ގޮތެއް އޮތިއްޔާ އެ ދިރާސާކޮށްފަ ކައުންސިލުގެ ބޭފުޅަކަސް މިތަނަށް ހުށަހެޅޭނެ މިގޮތަށް މި ކުރަންވީ ނޫންހެއްޔޭ؟ އެހެމަ އެކަން ހުށަހަޅާ ބޭފުޅަކު މިކަން ނުކޮށްގެންނޭ ކިޔާފަ ފާޑު ކީމަ އެބޭފުޅާއަށް ވެސް އެބަ ވަރަށް ބޮޑަށް މި ނަން ހަޑިވޭހެން އަޅުގަނޑު ކައުންސިލުގަ މިގޮތަށް އަމަލު ކުރެއްވީމަ. ހުށަހަޅާއިރުގަ މިކަން މިހެން ކުރަންވީ ނޫންހޭ ބުނެފަ ދިރާސާކޮށްފަ އެވެސް މިތަނަށް ގެނެވޭނެ. ހަމަ ކަމެއް ފެންނައިރަށް މި އަޅުގަނޑު ވެސް ނޫނޭ މިތަނަށް އަޅުގަނޑު އައިސް ކައުންސިލު މިކަން ނުކުރަނީ ކިޔާ ބުނީމަ މުޅި ކައުންސިލް ބަދުނާމްވެގެން ދާއިރުގަ އަޅުގަނޑު ވެސް ބަދުނާމްވޭ އެބަ. އެހެމަ ކޮންމެ ބޭފުޅަކު ވެސް އެކަމެއް ގެންނަވާއިރުގަ އެކަން ކުރެވޭނެ ގޮތެއް ވެސް ގެނެސްދެއްވިއްޔާމު އަޅުގަނޑު ވަރަށް ބޮޑަށް ޝުކުރުވެރިވާން. އެހެމަ މުޅި ކައުންސިލަށް ކަމެއް ނުކުރޭ، މިސާލަކަށް މާލޭ މަގުތައް ކުނި ހުންނަނީ މިކަން ނުވޭ ބުނެފަ ބޭފުޅަކު ވާހަކަ ދައްކާ، އެ ބޭފުޅަކަށް ވެސް އެބަ ނިސްބަތްވޭ މިކަން. ހައްލު ކުރާނެ ގޮތަކާ އެއްކޮށްނޭ ކައުންސިލަށް ހުށަހަޅަން ވާނެ. އެއީ އަޅުގަނޑުމެންގެ ޒިންމާއަކީ. އެހެމަ އެގޮތަށް ކައުންސިލް ނުވޭ ބުނެފަ ކައުންސިލް ބޭފުޅާ ވާހަކަ ދައްކަންޏާ އެ ބޭފުޅާއަށް އެއްޗެހި ކިޔަނީ. އަސްލު އެހެމަ މީސް އަޅުގަނޑު ބޭނުން މިއަދު އަސްލުގަ މި ފާހަގަކޮށްލަދޭން. ބައެއް ފަހަރަށް އެބަ ހީވޭ އަސްލުގަ އެހެނެއް ނޫނޭ އެހެން. އެ އަންނައިރު އަންނަން ވާނެ ސޮލޫޝަނަކަށް އެއްކޮށް. ދެން މިތަނުގަ މިކަމާ ބެހޭ ގޮތުން ހަމަ އަޅުގަނޑުމެން ގިނަ މަސައްކަތްތަކެއް ކޮށްފިން ތީޗިތައް ނެގޭތޯ ބަލަން ވެގެން. އެގޮތުން މި ފުރަތަމަ އަޅުގަނޑުމެން ބުނެ ބުނެ ނުނަގައިގެން އަޅުގަނޑުމެން މިހާރު ކޯޓަށް ވައްދާފަ އޮތީ ކޯޓު އަމުރެއްގެ ދަށުން ކަން ކުރަން. މީގެ ބާވަތަކީ އަޅުގަނޑުމެންގެ ކޮންމެ އެކްޝަނަކާ، ކޮންމެ ކުރާ ކޮންމެ ކަމަކާ ވެދިގެން ކައުންސިލަށް ގެއްލުމެއް ވެދާނެ ތޯ ނޫނީ ފައިސާގެ ބަދަލެއް ދޭން ޖެހިދާނެ ކަމަށް އޮވެދާނެތީ އަޅުގަނޑުމެން ވަރަށް ވިސްނަން އެބަޖެހޭ. މިހާރު އެކަހަލަ އެތައް ކަމެއް މުޅި ގައުމުގަ ހިނގަމުން މިދަނީ. އިނގިވަޑައިގަންނަވާނެ ހައުސިން ޕްރޮޖެކްޓެއް މި އެ ކޮންޓްރެކްޓް ހެދި ބޭފުޅާ ގޮސް އެ ކޮންޓްރެކްޓް އޮވާލާފަ، އެ ކޮންޓްރެކްޓް އޮވާލީ ގޯހަކޮށް ބުނީމާ، 200 މިލިއަން ޑޮލަރު އަޅުގަނޑުމެން ރައްޔިތުންގެ ފައިސާއިން ދޭން ޖެހުނީ. އެ ކޮން ބޭފުޅެއްތޯ؟ މުޅި އެކަހަލަ ވިޔާނުދާ މި ޒިންމާދާރު ކުޑަ ކަންތައްތައް ކުރީމާ، މިހިރީ ރައްޔިތުންގެ ފައިސާއިން 200 މިލިއަން ޑޮލަރު މިދިނީ ހައްދަވަން ގާބުރިސް ނުބާއްވާ ބަޔަކަށް ބަދަލު ގޮތުގަ. އެހެމަ އަޅުގަނޑުމެން މި ކައުންސިލަކުންނެއް ހަމަ ގައިމުވެސް ކުރާ ކަމެއް ސަބަބުން، ނަގާ ޑިސިޝަނެއް ސަބަބުން ރައްޔިތުންގެ ފައިސާ ބަދަލު ގޮތުގަ ދޭންޖެހޭ ކަމެއް އޮތިއްޔާ އަޅުގަނޑުމެން އެކަން ނުކުރާނަން. ކިތަންމެ ބާރަކަށް ޕްރެޝަރު ޖެއްސިޔަސް ނުކުރާނަން. އަޅުގަނޑުމެން ކުރާނީ އެ އޮންނަ ގާނޫނީ ހަމަތަކާ އުސޫލުތަކުގެ ތެރެއިން ގާނޫނުތައް ހެދިފަ ހުރީ، އޭގެ ތެރެއިން އަމަލު ކުރަން އަޅުގަނޑުމެންނަށް މިތަނަށް ރައްޔިތުން އިންތިހާބު ކުރީ. މިއަދު އަޅުގަނޑުމެން ގޮސް މި އެއްޗިތައް ނަގައިގެން ގޮސް މި ތަނަކަށް އުކާލާ ހަދާފިޔާ، މާދަމާ ތި ހުރިހާ ލޯންޗު ފަހަރުގެ އެތައް މިލިއަން ޑޮލަރެއް ދޭން ޖެހުނީމަ، ތިބޭފުޅާ ބުނާނެ މޭޔަރޭ. ހަމަ ތިބޭފުޅުން ބުނާނެ މޭޔަރޭ ކީއްވެގެން ގޮސް ތި އެއްޗިތައް ތި އުކާލީ، ގާނޫނީ އިމުގެ ތެރެއިން ނުކުރީ. އެހެމަ ގާނޫނީ އިމުގެ ތެރެއިން ހުރި ކަންތައް ގާނޫނީ ލަފާ ދޭ ބޭފުޅުން މިތާ އެބަ ތިއްބެވި. އެ ބޭފުޅުން ބުނަނީ މިގޮތަށް ގެންދާށޭ ބުނީމަ އެގޮތަށް އަޅުގަނޑުމެން މި ގެންދަނީ. އަދި އަޅުގަނޑުމެންވެސް ވިސްނޭ ވިސްނުމެއް އޭގެ ތެރެއަށް ފައްތައިގެން. އެހެމަ އަޅުގަނޑުމެން މިތަނުގަ މި ކޮންޓްރެކްޓް ހަދާ ކޮންޓްރެކްޓް ބާތިލު ކޮށްލާ ބަހައްޓާފަ، އެ ކޮންޓްރެކްޓް ބާތިލު ކުރީ ގޯސްކޮށްނޭ ކިޔާފަ، މި ރައްޔިތުންގެ ފައިސާ ނަހަމަ ގޮތުގަ ބަދަލު ގޮތުގަ ދޭ ގޮތެއް އަޅުގަނޑު މިތާ އިނދެގެން އަޅުގަނޑުމެން އެކަމެއް ނުކުރާނެ އިރާދަކުރެއްވިއްޔާ. އެކަމެއް ނުކުރާނެ މި ގައުމުގަ. އަޅުގަނޑު އިންނަ ތަނަކަށް ކުރިއަކަށް އަޅުގަނޑު ދޭނަން. އެކަމަށް އަޅުގަނޑުމެން ހަމަ ކުރަން ހުރި ހުރިހާ މަސައްކަތެއް ކުރާނަން. އެހެމަ އެ ވާހަކަ ހަމަ ދަންނަވާލަން ބޭނުން. މިހެން ވެގެން އެބަ ހިނގައޭ އަޅުގަނޑުމެން ކަންބޮޑުވޭ މިކަމަށް އަސްލުގަ. މި ދަތިތައް އެބަހުއްޓޭ މި ކައުންސިލް ތެރޭގަ. އެހެމަ މިކަމުގަ އެބަހުރި ސަރުކާރަށް އަޅުގަނޑުމެން ދެވޭނެ އެހީތެރިކަން. އެއީ މިގޮތަށް މި ފަޅުތެރޭގަ ގަވާއިދާ ހިލާފަށް ހުންނަ އެއްޗެހި ނޫނީ އަޑީގަ ގޮސް ހުންނަ އެއްޗެހި ނަގައިގެން މި ވަގުތީ ގޮތުން ނަމަވެސް ބަހައްޓާލާނެ ތަނެއް އަޅުގަނޑުމެންނަށް ސަރުކާރު ހަމަޖައްސާ ދެއްވައިފި ކަމަށް ވަންޏާމު، އަޅުގަނޑުމެންނަށް މިކަން ކުރުމުގަ ވަރަށް ބޮޑެތި ފަސޭހަތަކެއް ހުންނަ. މިހާރު މުޅި އިނގިވަޑައިގަންނަވާ ތި ހުރިހާ ބޭފުޅުން ހުރިހާ ފަޅެއް ފުރިފައި އޮތީ. ނުދުއްވާތީ ނަގަން ގޮސް ބާއްވާނީ ކޮންތާކުތޯ؟ އެހެން ތިބޭފުޅުން ދައްކާ އަޅުގަނޑަށް ތަނެއް. ނަގާ ބަހައްޓާނެ ތަނެއް ތިބޭފުޅުން ދައްކަން އަޅުގަނޑަށް ތަން ވެސް. ކައުންސިލުން ތަން ދައްކަން ވާނީ ވެސް. އަޅުގަނޑަކަށް ކިހިނެއްތޯ ތަނެއް ހޯދާނީ؟ އެހެން ތިބޭފުޅުން ހަމަ ނިންމަވާ ބަނދަރު ކޮމިޓީންނާ ތި ހުރިހާ ބޭފުޅުން ބަނދަރު ކޮމިޓީ އިންނަވާ ކަންނޭތޯ؟ ސަމާ އިންނަވާ ބަނދަރު ކޮމިޓީގެ ސާރ. ސަމާ އިންނަވާ ބަނދަރު ކޮމިޓީގެ. އެހެން ތިބޭފުޅުން ދައްކަވާށޭ. ގޮސް ބަހައްޓާނެ ތަނާ އެއްޗިހި ދެއްކީމަ އަޅުގަނޑު މިތަނުގެ އިދާރީ މުވައްޒަފުން އެކަން ކުރާނަމޭ. ވަގުތީ ގޮތުން ނަގާ ބެހެއްޓިއްޖެ ބެހެއްޓިދާނެ ކަމަށް އެގޮތަށް ބަހައްޓާނެ ތަންތަން މިތާ ނެތީ އަސްލު. އެހެންނަމަވެސް މި އިތުރު ސަބަބަށް ވާހަކަ ދެކެވޭ ހަމަ ސަމާ ތިކަމަށް ވަރަށް ސީރިއަސްކޮށް އަޅުގަނޑުމެން ލީގަލް ޓީމުގެ ބުނެފިން އިތުރު ގޮތެއް އޮތްތޯ ބަލާ ދެއްވާށޭ. އެއީ އަޅުގަނޑުމެން ލަފާ ހޯދަން ނުކޮށްފިއްޔާ މާދަމާ ތި ލޯންޗުތަކުގެ ބަދަލެއް ގޮތުގަ އެތައް މިލިއަން ޑޮލަރެއް ދޭން ޖެހިދާނެ. އެހެންވީމަ މިކަމުގަ ވިސްނުންތެރިކަމާ ކަންތައްތައް ކުރަން ވާނެ. އާދެ، މި ގާލިބަށްފަހު ސަމާ އަޅުގަނޑު ދެން. ސަނީހު، ސަނީހު، ސަނީހު. މި އަޅުގަނޑު ފުރުސަތަކަށް އެދުނީ ސަމާހުގެ ހުށަހެޅުމަށް ތާއީދު ކުރަން. އިނގޭތޯ؟ މީގަ މި ދެކޮޅު ހަދަން ޖެހޭ ކަންކަމަކު ދެކޮޅު ވެސް ހަދާނަން، ތާއީދު ކުރަން ޖެހޭ ކަންކަމަށް ތާއީދު ވެސް ކުރާނަން އަޅުގަނޑު. އިނގޭތޯ؟ މި ހަގީގަތުގަ ދިމާވެފައި ވަރަށް ބޮޑު މައްސަލައެއް ދެ ހައިސިއްޔަތަކުން މި ވާހަކަ ދައްކަނީ. ދެން މޭޔަރ ތި ވިދާޅުވި ބަނދަރު ޓްރާންސްޕޯޓް އެންޑް ޓްރެފިކް ކޮމިޓީގެ ދަށުން ބަނދަރުތައް ބެލެހެއްޓުން އޮންނަނީ. ދެން އަޅުގަނޑަކީ ޗެއާ، މި ސަމާހަކީ ވައިސް ޗެއާ. ދެން މީގަ މޭޔަރ އަޅުގަނޑަށް ހީވަނީ އެ ފުދޭވަރަކަށް ގިނަ ދުވަސް ވެއްޖެ ކަންނޭނގެ އެއްޗެހި އެތާ އަޑީގަ ހުންނަތާ. ދެން އަޅުގަނޑު ހިތަށް އެރީ މިސާލަކަށް މި އެއްގަމު އުޅަނދެއް ބަނދަރެއް ތެރޭ ފުރޮޅާލައިފިއްޔާމު އޭތި ހަމަ އޮންނާނެތޯ ކޯޓުން ނިމެންދެން. ނޫނިއްޔާމު ކަނޑުގަ ދުއްވާ ހަދާ ލޯންޗެއް މި މަގެއްގަ މައްޗަށް އުރިއްޖެޔާ ހަމަ އޭތި ބާއްވާނެތޯ ކޯޓުން ނިމެންދެން. މި ހަމަ ހިތަށް އެރި ސުވާލެއް. ދެން މީގަ އަޅުމެން ރަނގަޅު ކަންނޭނގެ އެކަމަށް ވިސްނާލާ ގާނޫނީ ފަރުވާއެއް އޭގަ ހޯދަން. އަޅުގަނޑަށް ހީވަނީ މިހާރު އެކަށީގެންވާ ވަގުތު އެއްޗިއްސަށް ދެވިއްޖެހެން. ދެން އޭގަ އެންމެ އަވަސް ހައްލެއް އަޅުގަނޑު މި ސަމާހުގެ އެ މި އެޖެންޑާ އައިޓަމަށް އަޅުގަނޑު ހަގީގަތުގަ މިއަދު މި އިތުރަށް މި ދެންނެވި ކޮމިޓީއަށް ގޮސްގެން ވެސް މީގަ ވަގުތުތަކެއް ނުނަގާ މިއަދު ފްލޯއިން ފާސް ކުރެވެންޏާ ކުރަން އަޅުގަނޑު އެދޭ ގޮތަކީ، އެންމެ އަވަހަށް އެކަން ކުރެވެން އޮތް ގޮތަކަށް ކުރަން ކައުންސިލުން ފާސްކުރުން. އެއީ މިސާލަކަށް އޭތި ނަގާފަ ތަނެއްގަ ބެހެއްޓުން ނޫނިއްޔާމު، އޭތި ބަޔަކާ ހަވާލުކުރުން، އެ ބޭނުންވެގެން އުޅޭ ބަޔަކު ދެން ހަދާ ގޮތެއް ހަދަން އެއަށް ދޫކޮށްލަން. ދެން މި މިސާލަކަށް ދެން ބަދަލު ދިނުމާ އެކަންތައްތައް އަޅުގަނޑަކަށް ހިއެއްނުވޭ ދެން މީގެ ފަހަތުން އެކަހަލަ ކަމެއް އަތުވެދާނެ. އެހެން ނަމަވެސް ދެން އޭގެ ގާނޫނީ ފަރުވާ އަޅުމެން ހޯދަން ޖެހޭ. ކުރެވޭނެ ގޮތެއް އޮންނާނެ. ދެން ތިޔަގެ ތެރެއިން ކޮންމެސް ބޭފުޅެއްގެ ރަނގަޅު ހިޔާލެއް އިނީ ހުށަހެޅުއްވީމަ ހަމަ އަޅުމެން ތާއީދުކޮށްފަ މިއަދު މޭދަން އެކަން ނިމިގެން. މި ދެންނެވިހެން މިސާލަކަށް އެއްގަމު އުޅަނދެއް ބަނދަރެއްގެ ތެރޭ، ފަޅެއްގެ ތެރޭ ވެއްޓިއްޖާ އޭތި ހަމަ ބާއްވާނީތޯ އަޅުމެން ކޯޓުން ގޮތެއް ނިމެންދެން. ނޫނިއްޔާމު މި ކަނޑު އުޅަނދެއް ދުއްވާ ދަނިކޮށް ތޮރިގަނޑު މަތިން އަރައިގެން އައިސް މަގެއްގެ މައްޗަށް ޖެހިއްޖާ އެވެސް ހަމަ ބާއްވާނީތޯ؟ މީގަ އެހެން އަޅުގަނޑަށް ހީވަނީ ގާނޫނީ ފަރުވާއެއް އަޅުމެން ލީގަލް މި ކޮންސަލްޓެންޓްގެ ފަރާތުން މީގަ ލިބޭނެހެން. ކޯޓުގަ ދެން މައްސަލަ އޮތިއްޔާ ކޯޓަށްވެސް އެނގެން އެބަ ޖެހޭ މީގެ ސަބަބުން ބައިވަރު މީހުންނަށް އުނދަގޫތަކެއް އެބަ ވާކަން. އެހެމަ ކޯޓުން އެ މައްސަލަ ނިމެންދެން އަޅުމެން ބަލަހައްޓަން ތިބޭނީތޯ؟ އެހެމަ އަޅުގަނޑަކަށް ނުފެނޭ މީތި އިތުރަށް ވަގުތުތަކެއް މީގަ ދަންމަން ޖެހޭ ކަމެއް ކަމަކަށް. އަޅުގަނޑު ހަމަ ގަބޫލު ކުރަނީ މިއަދު މި ފްލޯއިން މިއަށް ކޮންމެސް ގޮތެއް ނިމިގެން އަޅުމެންނަށް އޭގަ ހައްލަކަށް ދެވޭނެ މަގެއް. އެއީ ބައިވަރު ރައްޔިތުންތަކަކަށް އުނދަގޫ ވާތީ. އެހެންވެ އެކަން އެގޮތަށް ފާހަގަކޮށްލީ. ޝުކުރިއްޔާ. މި އެއްޗެއް ވަގުތީ ގޮތުން މިހާރު ވެހިކަލްއެއް ވެސް މި މަގުމައްޗަށް މި ކަމެއް ދިމާވެއްޖެ ވަގުތީ ގޮތުން ބާއްވާނެ ތަނެއް މިވަގުތު މާލޭގަ ކޮންމެސް ވަރަކަށް ހުރޭ. އެ ޓޯޔާޑުގަ ބެހެއްޓޭ ނޫނީ އެ ބޭފުޅުން ގޮސް ތިލަފުއްޓާ ބަލާ ބަހައްޓާ އެ ގޮތެއް ނިމެންދެން ވަގުތު މި ގާނޫނީ އިޖުރާއަތްތައް ފުރިހަމަ ކުރުމަށްޓަކާ. އަޅުގަނޑުމެން މި ދަންނަވަނީ މާލޭގެ ފަޅެއްތެރޭ އެއްޗެއް ފެތުނީމާ، އެ އެއްޗެއް ނަގާފަ ގޮސް ވަގުތީ ގޮތުން އަޅުގަނޑުމެންނަށް ބޭއްވޭނެ ތަނެއް ނެތިއްޖާ އޭތި ނައްތާލައިފިއްޔާމު، އޭގަ ގާނޫނީ މައްސަލަތަކެއް ނުކުމެ އަޅުގަނޑުމެން އޭގެ ބަދަލު ދޭން ޖެހިދާނެ. އޭގަ މި އަންނަނީ. ދެން އަޅުގަނޑު ގާނޫނީ ބޭފުޅުން، އަޅުގަނޑަކީ ގާނޫނީ މީހެއް ނޫން. އެހެންނަމަވެސް އަޅުގަނޑުމެން އިނގޭ އެއްކަމަކީ، އަޅުގަނޑުމެން ކޮންމެ ކަމެއް ކުރަން ޖެހެނީ ގާނޫނު އިމުގެ ތެރެއިންނޭ. އިންޖެ ގާނޫނީ ބޭފުޅުން ގޮތަކަށް ބުނެ ބުނެ އޮއްވަކަށް އަޅުގަނޑުމެންނަކަށް މިތަނުން ގާނޫނާ ހިލާފު ނިންމުމެއް މިތާކަށް ނުވެސް ނިންމޭނެ. ނިންމާ އަޅުގަނޑު ތަންފީޒު ކުރާކަށް ނުވެސް ޖެހޭނެ. އެ ވާހަކަ އަޅުގަނޑު ދަންނަވާލަން ބޭނުން. އެހެންވީމަ، އަޅުގަނޑު މި ބަލަނީ މި ތިބޭފުޅުން، އަޅުގަނޑު ހަމަ ވަރަށް ކަންބޮޑުވޭ އެކަމަށް، ސަމާހު ވެސް ވަރަށް ކަންބޮޑުވޭ، އަޅުގަނޑު އެންމެން ވަރަށް ކަންބޮޑުވޭ. އަދި ކަންބޮޑުވިޔަކަސް ބައެއް ކަންތައްތައް ހުންނާނެ، އަޅުގަނޑުމެން މި އެކަމެއް ކޮށްފި ކަމަށް ކައުންސިލަށް ބޮޑު ގެއްލުމެއް ލިބިދާނެ ކަމެއް. ތިބޭފުޅުން ހަމަ މިތަނުގަ އަޅުގަނޑު ހަމަ ތިބޭފުޅުން އެއްޗެއް ބުނާކަށެއް ނޫން. ތިބޭފުޅުން ގާނޫނީ މީގެ ބޭރު މިސާލަކަށް ނޭނގި ތިބެސް ކަމެއް ނިންމުނީ އަޅުގަނޑުމެން އެންމެންނަށް. ނިންމިގެން ތަންފީޒު ކޮށްފިއްޔާ، ހަމަ ތިބޭފުޅުން އަޅުގަނޑާ ދިމާ އެނބުރި ބުނާނެ، މިހާރު ބަލަން ޖެހެނު އެ ގާނޫނު ކުރެވޭ ކަމެއްތޯ ވެސް. ހަމަ ބުނާނެ އިނގޭތޯ. އެހެން އަޅުގަނޑު ވަރަށް ކެއާފުލް ވާންޖެހޭ ކޮންމެ ނިންމުމެއް ތެރޭގަސް. އެހެންވީމަ މި ތިކަމުގަ ހަމަ އަޅުގަނޑުމެން އިރާދަކުރެއްވިޔާ މި އެބަ މި ލީގަލްއަށް ވާހަކަ ދައްކަން ބަލަން އެހެން ގޮތެއް އޮތްތޯ ވެސް. މި ގާލިބް ތި ވިދާޅުވިހެން އެބަހުއްޓޭ މިތާ އަމަލު ކޮށްފަހުރި ކޭސްތައް އެބަހުރި އަޅުގަނޑަށް އިނގޭ. މި އަޅުގަނޑު އެމްޓީސީސީ ހުރިއިރުވެސް އެބަހުރި ނިންމާފަހުރި ކޭސްތަކެއް ހުންނާނެ. އެހެންނަމަވެސް އަޅުގަނޑަކީ ލީގަލް މީހަކަށް ނުވަންޏާ އަޅުގަނޑު ނުވާނެ ލީގަލް މީހަކަށް ވެގެން އުޅޭކަށެއް. އެހެންވެ އެކި ޕްރޮފެޝަންގެ މީހުން ތިބެންޏާ އެ މީހުންގެ އަޑު ބަސް އަހަން ޖެހޭނެ އިނގޭތޯ. ކިތަންމެ ބައިވަރު އެޑްވައިޒަރުން ތެރޭ 100 އެޑްވައިޒަރުން ދިޔަސް ބަސް ނާހާ މީހަކަށް އެޑްވައިޒަރުން ބޭނުމެއް ނޫން. އަޅުގަނޑަކީ މީހުންގެ އަޑު އަހާ މީހެއް. އެހެން އަޅުގަނޑު ތިބޭފުޅުން އަޑު އަހައިގެން އަދި ކާރި އަޑު އަހައިގެން ކަންތައް ކުރާނެ. އެހެން ވާހަކަ ސަނީހު. ޝުކުރިއްޔާ މޭޔަރ. މިހާރު އަޅުގަނޑު ކުޑަކޮށް ހިއްސާކޮށްލަން ބޭނުންވީ މިކަމުގަ އަޅުގަނޑަށް ލިބިފައި އިން އެކްސްޕީރިއެންސެއް. ދެން އަޅުގަނޑުމެންގެ ލީގަލް ހެޑް ވެސް އެބަ އިންނެވި މިތާގަ. ދެން އަނެއް މީގެ ކުރިން ފަޅުތެރޭގަ އަޑިއަށް ގޮއްސަ ހުރި ބައިވަރު ބޯޓުތަކެއް. މި ދައްކަނީ މިހާރު ތިން ބޯޓެއް ވަރުގެ ވާހަކަ ކަންނޭނގެ މިހާރު ވިލިމާލެ ފަޅު. ތިލަފުށި ހިއްކަން ވެގެން ތިލަފުށީގެ އިނަރ ލެގޫން އޭރިއާގަ ތިބި ގާތްގަނޑަކަށް ބުނަންޏާ 30އަކަށް ބޯޓު. އަޅުގަނޑުމެން އެތަން އެއްކޮށް ސާފު ކުރި. އަޅުގަނޑުމެން އަނެއް ގެންގުޅުނު އުސޫލަކީ އެކަ އާންމު އިއުލާނެއް ކުރި. އަޅުގަނޑަށް ވަރަށް ރަނގަޅު މި އަޅުގަނޑު މިތި އަޅުގަނޑުވެސް ބޭނުން މިކަމަށް އަވަހަށް ހައްލެއް ގެންނަން. ދެން މީ ގާނޫނީ ގޮތުން އެންމެ ރަނގަޅު ގޮތްތޯ އަޅުގަނޑުމެންނަށް ލީގަލް ޓީމުން ލަފާ ދެއްވާނެ ކަމަށް އުއްމީދު ކުރަން. އަޅުގަނޑުމެން ގެންގުޅުނީ ފުރަތަމަ އާންމު އިއުލާނެއް ކުރީ މި ފަޅުގަ ތިބި އަނެއް ވެސަލްތައް ވެރިފަރާތުން ނަގަން މުއްދަތެއް ދީފަ. އަޅުގަނޑުމެން އެއަށްފަހު ކުރީ ދެވަނަ އިއުލާނެއް. އެއަށްވުރެ ކުރު މުއްދަތެއް ދީފަ އަނެއްކާވެސް ނަގަން. ތިންވަނަ އިއުލާނުގަ އަޅުގަނޑުމެން ކުރީ އެއަށްވުރެ ކުރު މުއްދަތެއް ދީފަ ނުނަގައިފި ކަމަށް ވަންޏާ މިސާލަކަށް އެޗްޑީސީން މިއެއްޗެހި ނަގާނެ. އޭގެ ބަދަލެއް ނުލިބޭނެ. އެގޮތަށް އަޅުގަނޑުމެން އާންމު އިއުލާނެއް ކުރީ. ކޮށްފަ އެއަށް ފަހު އެޗްޑީސީން އަނެއް އެ އަޑިއަށް ގޮއްސަ ހުރި ވެސަލްތަކާ ދެން ނުނަގާ ބަހައްޓާފަ ހުރި ވެސަލްތަކާ ހުރިހާ އެއްޗެއް އަޅުގަނޑުމެން ޕަބްލިކް ހަމަ އޯޕަން ބިޑިންއަކަށް ދިޔައީ. ގޮއްސަ އެ މުޅިތަން ސާފު ކުރާނެ ފަރާތެއް ހޯދައިގެން އަޅުގަނޑުމެން އެބޭފުޅުން ލައްވާ އެތަން ސާފު ކުރުވި. އެއީ ވެސަލްތަކަކީ ހަމަ މޭޔަރ ތި ދެންނެވި ގޮތަށް އަބުރާ ގެންގޮއްސަ އަޅުގަނޑުމެންނަށް ބެހެއްޓޭނެ ތަނެއް ވަކި ނެތް. ހަމަ ހުރިހާ ދިމާލެއްގަސް ފަޅުތައް ފުލްކޮށް މިދަނީ. ދެން މީ އަޅުގަނޑު ދެންމެ މި ބުނި ސްޓްރެޓެޖީ ގާނޫނާ ހިލާފު ވޭތޯ ނޫނީ ނޫންތޯ އަޅުގަނޑުމެންނަށް އަޅުގަނޑު އުއްމީދު ކުރަން މި ލީގަލް ޓީމް އަޅުގަނޑުމެންނަށް ލަފާ ދޭނެ ކަމަށް. ދެން އަޅުގަނޑުވެސް ލިބިފައި އެކްސްޕީރިއެންސެއް ވީމަ އަޅުގަނޑު ހިއްސާ މި ކޮށްލީ. އެއްފަހަރު އަޅުގަނޑުމެންނަށް މީތި ވޯކް ކޮށްފި. އެއަށްފަހު އަޅުގަނޑު އަސްލު އެޗްޑީސީ ދިޔުމުގެ ކުރިން މިކަން ވެފައިނީ އަޅުގަނޑު ޑީލް ކުރި އާފްޓަމެތްތައް. ގާނޫނީ ގޮތުން އަޅުގަނޑުމެން އެއްވެސް ހުރަހެއް ނާދެ. ޕޮލިހުންގެ ފުރިހަމަ އެއްބާރުލުން ލިބުނު. އުޅަނދުތަކުގެ ވެރިފަރާތްތައް ބައެއްފަހަރު މައްސަލަ ޖައްސާފަވެސް ހުރި. އެކަމަކުވެސް އެ ކޭސް އެބޭފުޅުންނަކަށް ވިންނެއް ނުވޭ. ޝުކުރިއްޔާ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ސަނީހު. އަޅުގަނޑު އެމްޓީސީސީ ވެސް ހަމަ ތި ގޮތަށް އަމަލު ކޮށްފައި ކަމަށް އަޅުގަނޑު އަވަހަށް ލީގަލް ޓީމް ބުނަން. އެހެނަސް އަޅުގަނޑަކީ މި ލީގަލް މީހެއް ކަމަށް ނުވާތީ އަޅުގަނޑު ހަމަ އަޅުގަނޑުމެން ތި ކޭސްތައް ހުއްޓަސް އަޅުގަނޑު އެމީހުންގެ ލަފާގެ މަތިން ކުރަމުން މިދަނީ. އެއީ ހަމަ އަޅުގަނޑުމެން އެންމެންގެ ރައްކާތެރިކަމަށްޓަކާ. އަޅުގަނޑަކީ ފައިނޭންސް ބެކްގްރައުންޑް މީހެއް ވެސް އަދި މެނޭޖްމަންޓް ބެކްގްރައުންޑް މީހެއް ވެސް. މިއަދު އަޅުގަނޑު ފައިނޭންސް ކަމެއް މި ނިންމަނީ މިތާ ތިބި ފައިނޭންސް މީހުން ކައިރި އަހައިގެން. އަޅުގަނޑުގެ ނޮލެޖުގަ ނުވެސް ނިންމާ އެހާ ކަންތައްތަކެއް. އެއީ އަޅުގަނޑު ގަބޫލު ކުރަނީ އަޅުގަނޑަކީ މިއަދު މާލެ ސިޓީ މޭޔަރެއް، އަޅުގަނޑަކީ މިތާ ފައިނޭންސް މީހެއް ނޫނޭ، މިތާ ޕްރޮކިއުމަންޓް މީހެއް ނޫނޭ. އެހެންވީމަ އެތަނުގެ އިސްކޮށް ތިބޭ އެ މީހުން، އެތަނަށް ރަނގަޅު މީހުން ލެވިގެން އެމީހުންގެ ލަފާގެ މަތިން ކުރަމުން އެއީ އެންމެ ރަނގަޅު ގޮތް ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަނީ އަބަދުވެސް އަސްލުގަ. ލަފާ ހޯދައިގެން މި އެޑްވައިޒަރެއް ލައިފިއްޔާ އެޑްވައިޒަރުގެ އަޑު އަހައިގެން 100 އެޑްވައިޒަރުން ދިޔަސް އަޑު ނަހާ މީހަކަށް ކީއްކުރަން އެޑްވައިޒަރުން ނެތްތޯ؟ އެހެންވީމަ އެ ވަރަށް މުހިއްމު ކަމަށް އަޅުގަނޑު ދެކެނީ. އެހެންވީމަ ތިކަމަށް އިރާދަކުރެއްވިއްޔާ ހަމަ މި އުއްމީދު ކުރަނީ އަޅުގަނޑުމެންގެ ވަރަށް ރަނގަޅު ލީގަލް ބޭފުޅުން އެބަ ތިއްބެވި މިތާ މި އަޅުގަނޑުމެންނަށް ހައްލެއް ދެއްވާނެ ކަމަށް. ދެން މި ސަމާ އެއްޗެއް ވިދާޅުވަން ބޭނުންފުޅުތޯ؟ ޝުކުރިއްޔާ. އެއަށްފަހު އިސްމާލް އިނގޭތޯ؟ މޭޔަރ ސަނީހު ހަމަ އެ ވިދާޅުވި ފަދައިން ހަމަ ތިލަފުށީގަ އޭރުގަ ހިއްކަން ވެގެން އުޅުނު އިރުގަ ނެރުނު އުޅަނދުތަކެއް މި އުޅަނދުތަކަކީ. އޭރުގަ މި އުޅަނދުތައް އައިސް ލަފާ ބަނދަރު ކުރީ ވިލިމާލެ ބަނދަރުގަ. އަޅުގަނޑު ހަމަ، އަޅުގަނޑު ކައުންސިލްގެ މުވައްޒަފުންނަށް ވެސް ކައުންސިލް ވެސް ގޯސް ކުރާ ވާހަކައެއް ނޫން މި ދަންނަވަނީކީ. އަޅުގަނޑު ކުރިން ވެސް ބުނިން ކައުންސިލުން އެބައިނޭ މަސައްކަތް ކޮށްފަ، އިއުލާނު ކޮށްފަ. މި ބޭފުޅުން މި ވެރިފަރާތް ވެސް ކޮން ފަރާތެއްކަން، މި އެންޖީއޯ ހިންގާ ފަރާތެއްކަން، ތިމާވެއްޓާ ނުލަފާ ގާތް ފަރާތެއްކަން އިނގޭ އިރުގަ ވެސް މިފަރާތާ މުއާމަލާތް ކުރެވިގެން ކީއްވެގެންތޯ އޭ މިހާ ދުވަސްވެގެން ދިޔައިރުގަ މި އުޅަނދުތައް މި ފަޅުގަ މިހެން ބާވެގެން ގޮސް އަޑިއަށް ދާން ދޫކޮށްލެވިފަ ހުރީ. މެރިން ޕޮލިސް ވެސް އެބައޮތް. މެރިން ޕޮލިސް ވެސް ލައްވާ މިކާ މަސައްކަތެއް ކުރެވިފަތޯ އޮތީ. ނަގަން އުޅަނދުތައް ނަގަން ނެގޭނެ ގޮތްތަކެއް ހުންނާނެ ނޫންތޯ؟ ކޮބާތޯ އެ އުސޫލުތަކަކީ؟ އެ އަޅުގަނޑު ދަންނަވާ ވާހަކައީ. ތިމާ މި އުޅަނދުތައް އަޑިއަށް ދިޔައިރުގަ ކޮބާތޯ އީޕީއޭ މިކަން، އީޕީއޭ އެންވަޔަރަންމަންޓް ޕްރޮޓެކްޝަން އެޖެންސީއަށް މިކަން ވަނީ ހިއްސާ ކުރެވިފަތޯ؟ މި ވަރަށް މިހާ ދުވަސްވެގެން ދާއިރު މޭޔަރު މި ފަޅުތެރޭގަ މި އުޅަނދުތައް ހުރެގެން މި ވީރާނަވެ ދެން ނަގަން އަންނައިރުގަ ދެން އުޅަނދުތައް ނުވެސް ނެގޭ ހާލަތަކު ދެން ހުންނާނެ. މިހާ ދުވަސްވެގެން ދާއިރުގަ މި އުޅަނދުތަކާ ދޭތެރޭގަ މި ވެރިފަރާތަށް ކޯޓު މަރުހަލާއަކަށް އަޅުގަނޑުގެ ގަބޫލު ކުރަން މީކީ އުނދަގޫ ކަމެއްކަން މި ކައުންސިލުން ދެން ނަގައިފި ކަމަށް ވަނިއްޔާ ކައުންސިލާ ދޭތެރޭ ދައުވާ އެބޭފުޅުން ކުރައްވާނެ ކަން ވެސް. އެހެންވެއްޖެ ކަމަށް ވަނިއްޔާ އެބަހުރި މިއަށްވުރެ ފަސޭހަ ގޮތްތަކެއް މަސައްކަތް ކޮށްލާފިއްޔާ ގާނޫނީ ޓީމާ އެކީ މަސައްކަތް ވާހަކަ ދައްކާލާ. އަޅުގަނޑަކީ ވެސް ގާނޫނީ ވަކީލެއް ނޫން. ނޫނީ ކޯޓު ގާޒީއެއް ވެސް ނޫން. އެކަމަކު މީގަ އެބޭފުޅުންނާ މަޝްވަރާކޮށްގެން މިއަށްވުރެ އަވަސް ހައްލެއް މިއަށް ހޯދަވާ ދެއްވާ އަޅުގަނޑު މިދަނީ. މިއެއްޗެތައް މިތަނުން ނަގާ ނައްތަވާލަމުން އެބޭފުޅުން ބޭނުން ނެތީމެއް ނޫންތޯ އެއްޗެތައް އެތާ އަޑީގަ ބާއްވަނީ. އެހެން މިއެއްޗެތައް ނައްތާލަންވީނު. ކޯޓު ވަގުތީ އަމުރަކަށް އެދިގެން ވެސް އެކަން ކުރެވޭނެ ގޮތެއް އެބައޮތެއް ނޫންތޯ؟ މަސައްކަތެއް ކޮށްގެން ކަންނޭނގެ އަޅުގަނޑު ހީވަނީ. އަޅުގަނޑު މި ދަންނަވަނީ މި ކައުންސިލުން މަސައްކަތް ކޮށްދެއްވާ މިކަމަށް ހައްލެއް ހޯދަވާ ދެއްވާ. ޝުކުރިއްޔާ. މި ބަނދަރު ކޮމިޓީން ތަނެއް ދައްކާ އެއްޗެއް ނަގާ ބަހައްޓާނެ ތަނެއް އިނގޭތޯ. އެހެން ބަނދަރު ކޮމިޓީ ޗެއާ ސަމާހު ކިޔަން، ސަމާހުގެ ޒިންމާ އަދާކޮށްދެއްވާ. އޭރު އަޅުގަނޑު މިކަން ކޮށްދޭނަން، ބަހައްޓާ ދޭނަން. އެހެން ބަނދަރު ކޮމިޓީގެ ޒިންމާއެކޭ ތަނެއް، ވައިސް ޗެއާ މި ސަމާހު އަދި ޗެއާއަކީ ޣާލިބް. ތި ދެބޭފުޅުން އަޅުގަނޑަށް ތަނެއް ދައްކާ ދެއްވާ ބަހައްޓާނެ ތަނެއް. އެއީ ކޮންމެސް އަޅުގަނޑުގެ އަތުގަ ނެތް ތަނެއް ތި ބަހައްޓާނެ. އެހެންވީމަ ވަގުތީ ގޮތުން ނަގާ ބަހައްޓަން ތަނެއް ބަހައްޓައިގެން ކޯޓު އަމުރު ލިބިގެން ނައްތާ ނޫނިޔާމު ގިނަ ދުވަސްވެގެން އަޅުގަނޑު މި އިއުލާންތަކެއް ކޮށްފަ ކުރުމުގެ ޕްރޮސެސްގެ ވާހަކަ ސަނީ ވިދާޅުވި، އެ ޕްރޮސެސް ކުރިއަށް ގެންދަން އަޅުގަނޑު މި ލަފާ ހޯދާނަން އަނެއްކާވެސް. ދެން ތިކަމުގަ މި ތިކަން ފެށިފަ ވަނީ ތީއްޗިތައް ގެނެސްފަ ވަނީ އަޅުގަނޑު ފުރަތަމަ އިންތިހާބުވުމުގެ ކުރިއަށް ހުރި މޭޔަރުގެ ދައުރުގަ އިނގޭތޯ ބުނަން ބޭނުން. އެބޭފުޅުންނާއެކު މިތަނުގަ ބުޅާ ބަހައްޓާނެ ތަނެއް ހެދުމަށް ކިޔާ ޝަރުތުކޮށްފަ ކިޔާފަ އެތަނުގަ މި ހާބަ އޭރިއާ ޑިވެލޮޕް ކުރާށޭ ކިޔާގެން އެމީހުން މިތަނަށް ކްލޭމްތަކެއް ލާފަ އެބަހުރި. އަޅުގަނޑުމެން އެއްޗެއް އެކަން އެއީ ވިލިމާލެ ރައްޔިތުންނަށް އިންތިހާއަށް ގެއްލުންވާނެ ކަމަކަށް ވާތީ އަޅުގަނޑު އެކަން ހުއްޓުވީ. އެއީ ކުރީގެ މޭޔަރު މިހާރުގެ ރައީސުލްޖުމްހޫރިއްޔާ ހުންނަވައިގެން އޭރުގަ ހުރި ވަގުތު ކޮށްފައި ކަމެއް. ތިބޭފުޅުންނަށް މި އޮޑިޓް ޕްރޮސެސް ތެރެއިން އެއްޗިތައް ފެނިގެން ދާނެ. އަޅުގަނޑު ހުއްޓުވި ސަބަބަކީ ވިލިމާލެ ރައްޔިތުން ބަނދަރު ކޮށްލަން އޮތް ހަމައެކަނި ޑިންގީ އަރުވާލަން އޮތް ތަން އެމީހުންނަށް ދޭން ނިންމާފަ އޮތީ. އެކަމަ ސޮއިކޮށްފަ ހުރި އެއްޗިތަކެއް ނޫން ކަހަލަ އެއްޗިތަކެއް މިތަނަށް ގެންނަވަރު އަޅުގަނޑު އެކަން ހުއްޓުވާ މުޅި. އެކަމަ އެބަހުރި އެކަހަލަ މި ދޭހަވާ އެއްޗި ޑޮކިއުމެންޓްސް މިތާ އެބައުޅޭ. އެހެންވީމަ އެމީހުން އެ ކްލޭމް ކުރަމުން ދިޔަމަސް އަޅުގަނޑުމެން ވިލިމާލެ ރައްޔިތުން ހައްގުގަ އަޅުގަނޑު ވާނެ އެކަން ހުއްޓުވާފަ. ދެން ތި ލެވެލްއަށް ވިލިމާލެ ރައްޔިތުން ހައްގުގެ ވާހަކަ ހުރިހާ ދައްކާތީ އަޅުގަނޑު ބޭނުން ބުނެލަން މި ފުރަތަމަ ތިތަނެއް އެކަން އެއްޗިތައް ވެއްދީ އޭރު ވައްދާފަ އެމީހުންނަށް ދޭން އުޅުނީ ވިލިމާލެ މީހުން ބޮއްކުރާ އަރުވާ ތަން. ވިލިމާލެ ރައްޔިތުން އެނގިވަޑައިގަންނަވާ އަޅުގަނޑު ހުއްޓުވި ކަން ވެސް. ހުއްޓުވާ އެމީހުން އެތައް ޝަކުވާ މިތަނަށް ލީ އޭރުގަ. އެހެންވީމަ އަޅުގަނޑު މި ބުނަނީ، އަޅުގަނޑު މި އަނެއްކާ އެނގިވަޑައިގަންނަވާނެ ކޯޓަށް ލާފަ އޮތްކަން ވެސް. އެހެންވީމަ ކައުންސިލުގެ މުވައްޒަފުން މަސައްކަތް ކުރައްވާ. ދެން ތިބޭފުޅުން މި ކައުންސިލްގެ ޒިންމާއެއް ނޫންތޯ އެބޭފުޅުންނަށް ތަންތަން ދެއްކުމަކީ ވެސް. ކައުންސިލްގެ މުވައްޒަފުންނަށް ތަން ދައްކަންވީ ނޫންތޯ؟ އެ ޓެމްޕަރަރީކޮށް ބަހައްޓާނެ ތަނެއް، ވަގުތީ ގޮތުން ބަހައްޓާނެ ތަނެއް ދައްކަވާ. މި ބަނދަރު ކޮމިޓީގެ ޗެއާއާ ނާއިބު ސަމާހު ހަމަ ދެއްކީމަ އަޅުގަނޑުމެން ނަގަން ބަހައްޓާދޭނަން. މިއަދު ދައްކައިފިއްޔާ މިރޭ އިރާދަކުރެއްވިއްޔާ ވަގުތީ ގޮތުން ބަހައްޓާދޭ. އެހެންވީމަ ތިބޭފުޅުން މަސައްކަތް ތަނެއް ދައްކަވާ. އެހެންވީމަ މި އިސްމާލް މި އެހެންވީމަ ތިބޭފުޅުން ޒިންމާ ތިބޭފުޅުން އަދާކޮށްދެއްވާ އިނގޭތޯ އަވަހަށް. މި އިސްމާލް. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ މޭޔަރ. ކޮނުނު ކޮނުހެން ފަސް ގިނަވާނެ ދެއްތޯ. އެހެން މިހާރު އަޅުގަނޑު އަސްލު އެހާ ބޮޑަކަށް ބޭނުމެއް ނޫން ކުރީގެ މޭޔަރުގެ ވާހަކަތަކެއް މިތާގަ ދައްކާކަށެއް. ދެން މަޖުބޫރުވެގެން ދައްކަވަނީ ދެއްތޯ. މި އަޅުގަނޑު ދަންނަވާލަން އޮތީ މި ސަނީހް، ކައުންސިލަރ ސަނީހް އެ ފާހަގަކުރެއްވި ފަދައިން، ތިލަފުށީގަ އޮބެ މި ކުރީގެ އެކަން ހިނގާފަ. އެކަމު އަޅުގަނޑުމެން އޭގެ ހަގީގަތަށް ދެނެގަންނަން ޖެހޭ. އިނގޭތޯ؟ މި ހުރިހާ އެއްޗެއް ނިމެނީ ފައިސާއާ ހިސާބަށް. ފައިސާ ހިސާބަށް ނިމެނީ އެ އުޅަނދުތަކަކީ ދަގަނޑު، ސްޓީލް އެއްޗިހި. އިނގޭތޯ؟ އޭގަ ހުރި ބައެއް މެޝިނަރީސް ވިއްކޭނެ އެއްޗިހި، ބައެއް ޖެނެރޭޓާސްތައް ހުރި، ކާގޯ ގިޔަސް ހުރި، އަޅުގަނޑު ވަރަށް ރަނގަޅަށް ދަންނަ ދާއިރާއެއް އެ ދާއިރާއަކީ. އިނގޭތޯ؟ އެތައް ފަހަރެއްގެ މަތިން ބާދަގަނޑަށް މި އެއްޗިހި ވިއްކާ ފަރާތްތަކުންނާ، އެ ބާ އެއްޗިހި ގަނެގެން، ގޮތްގޮތް ހަދައިގެން ވިއްކާ ފަރާތްތަކުންނާ، އޭގެން ސްޕެއާތައް ނަގާ ފަރާތްތަކުންނާ، ވައްކަން ކުރަމުން ދިޔަ. އިނގޭތޯ؟ މި ހަމަ ހަގީގަތެއް. ހުއްދައެއް ނެތި ކަފަމުން ވެސް ދިޔަ. ދެން އެ މަންޒަރު އެ ގުޅިފަ ތިބި މީހުންނާ އެކީގަ ގުޅިގެން އޭރުގަ ދެން އެ އެޗްޑީސީ ތެރޭގަ އޭރުގަ އަޅުގަނޑަށް ހީވަނީ ހުޅުމާލެ ކޮންމެސް ޑިވެލޮޕްމަންޓް ކޯޕަރޭޝަން ވަޓްއެވާ އެހެން ނަމެއް އޭރު ކިޔާނީ. އިނގޭތޯ؟ އޭރުގަ އެކަން އެ ހިނގަމުން ދިޔައިރުގަ އެކަންތަކަށް އަވަސްއަރުވާލާ ނިންމާލި ސަބަބަކީ ފައިނޭންސް. ފައިސާއެއް ލިބޭނެ ގޮތެއް އެތާ ތެރެއިން ހޯދުނީމަ. އިނގޭތޯ؟ މި އަސްލު ހަގީގަތް އަޅުގަނޑު މި ދަންނަވަނީ. އެހެން މިހާރުވެސް ކޮންމެ ކަމެއްގަ ވެސް ފައިސާއެއް އޭގެން ލިބޭނެ ގޮތެއް އޮތިއްޔާމު އޭތި ވަރަށް އަވަސްވާނެ. މިހާރު ގިނަ ފަހަރަށް މި އުޅަނދުތަކުގަ ވެސް މެއިންޓެނަންސް ހަރަދަކީ ވަރަށް ބޮޑު އެއްޗެއް. އެއްޗެއް ހަވާލުވެދާނެ، ރަޖިސްޓްރީއަކާ ހަވާލުވެދާނެ. އެކަމު އެ އެއްޗެއް ބަލަހައްޓާ މެއިންޓެން ކުރަން ވެއްޖެއްޔާ ވަރަށް ބޮޑުވާނެ. އަދި އަމްދުން އޭގެން އާމްދަނީއެއް ނުލިބި އެކަން ކުރަން ވެއްޖެއްޔާ ވަރަށް އުނދަގޫވާނެ. އެހެން އޮވެ ވަރަށް ގިނަ ފަހަރަށް މި ފުޅަނދުތަކުގެ ވެރިފަރާތްތަކުން ހަމަ ގަސްތުގަ ކުރާ ކަމެއް އަޑިއަށް ދުއްވާލުން. އިނގޭތޯ؟ އަޑިއަށް ދުއްވާލުން އިންޝުއަރެންސެއް އެއްޗެއް ވެސް އޮވެދާނެ. ދެން އޭތި ނެތީ. އެކަމު އެ ނައްތާލުމުގެ އޭތި އެތަނުން ނަގައިގެން ގެންދިޔުމުގެ ޚަރަދު ވަރަށް ބޮޑުވާނެ. އެހެންވީމަ، އެބޭފުޅުން ހަދާ ގޮތަކީ ދެން ގާކޮޅުގައި ދުރު އަޅުގަނޑަކާ ބެހޭ އެއްޗެއް ނޫން، އެކަން ނިމިދިޔައީ. ދެން ކޮންމެސް ބޭފުޅަކު ނަންގަވާ ޑިޒާސްޓަރ ދޫކޮށްލީ. ދެން އަނެއް ކަމެއް ވީ އިނގޭތޯ. ހަމަ މިހިން ގޮސް އެއްކަލަ އެހިސާބުން ތިމަންނާއެއް ނޫނޭ ކިޔާފަ މަގުމައްޗަށް ކުނި އުކާލާހެން ހަމަ ކުރާ ކަމެއް ކަމަކީ. އެހެންވީމަ، އެ ހާބަ ތެރެއިން، ހާބަރަކީ ހަގީގަތުގަ މީ އަޅުގަނޑުމެންނަށް ފައިސާވެސް ލިބޭ ތަނެއް. އަޅުގަނޑަކަށް ގަބޫލެއް ނުކުރެވޭ މި ކައުންސިލަކުންނެއް ފައިސާ ލިބެން އޮތް ތަނެއް ދޫކޮށްލައިގެން ހަމަ ހިތްހަމަޖެހިގެން ތިބޭހެނެއް. އަޅުގަނޑު ގަބޫލު ކުރަނީ މި މޭޔަރ ހަމަ ވަރަށް މަސައްކަތް ކުރައްވާ ކަމަށް މިކަމުގަ. އިނގޭތޯ؟ ގާނޫނީ ގޮތުން ހަމަ ކުރެވެން އޮތް މަސައްކަތްތައް. އެއީ ގާކޮޅުގައި ދުރު ކިޔާފަ އޯނަރު ނައްޓާލީމަ، ދެނެއް ނޯންނާނެ ދެއްތޯ އޭތި ގަދަކަމަކުން ކަންފަތުގަ ހިފައިގެން ކުރެވޭނެ ގޮތެއް ގާނޫނަކުންނެއް ނެތް، ގާނޫނަކުންނެއް. އެހެންވީމަ އަޅުގަނޑުމެން މިއަދު މި ފެންނަންވީ ފެންނަ އެންމެ ބޮޑު ހަގީގަތަކީ، ދިވެހިރާއްޖޭގެ ގާނޫނު ހަދާ މަޖިލިސް އެއޮތީ ސީދާ ރައީސުލްޖުމްހޫރިއްޔާގެ ނުފޫޒުގެ ދަށުގަ، ޕާޓީގެ ނުފޫޒުގެ ދަށުގަ. ސީޓުވެސް ގެއްލޭނެ އިނގޭތޯ، އެނޫން ގޮތަކަށް ގޮއްސިޔާމު. އެހެންވެ، މިކަހަލަ ރައްޔިތުންނަށް ދަތި އުނދަގޫ ކަންކަން ގާނޫނުން އަވަހަށް މި ފަސޭހަ މިކަން ކުރެވޭނެ ގޮތެއް ހޯދާދެއްވާށޭ. އަޅުގަނޑުމެން ކައުންސިލްގަ މީތި ބޮލުގަ އަޅުވައިގެން އަޅުގަނޑުމެން ދެކޮޅަށް ދަންމާ، އަޅުގަނޑުމެންނަށް ގޮތެއް ހޯދި، އަދި ކަމެއް ކޮށްފިއްޔާ މަހާ ތިކުރީ ގޯސްކޮށްނޭ ބޮޑު ސިނގާ ޖޫރިމަނާ ބޮލުގަ އަޅުވާފަ. މިގޮތަށް މިކަންކަން ބައްޓަންކޮށްގެން އަޅުގަނޑުމެން ރައްޔިތުން ލައްވަ ނޫނިޔާމު އެ ދާއިރާގެ ކައުންސިލަރު ލައްވަ މި ކައުންސިލް ބަދުނާމު ކުރުމަށްޓަކާ ކަންތައްތަކެއް ރޭވުމުގެ ބަދަލުގަ އަޅުގަނޑަށް ފެންނަނީ މިއަދު އެއަށްވުރެން ގާބިލު އެބަ ވާންޖެހޭ ސަރުކާރުވެސް ރައްޔިތު މަޖިލިސްވެސް. އެހެންތޯ؟ އެހެންވީމަ، މި ރައްޔިތުންނަށް މިކަހަލަ ދަތި އުނދަގޫ ކަންކަން ސީރިއަސް މައްސަލަތައް. މިހާރު އެތަނުގެ އެއްޗެއް އޮވެގެން ވެދާނެ އެތައް ބައިވަރު ގެއްލުމެއް ދިރާސާ ކުރާ ފަރާތްތަކަށް ފެނިލައްވާނެ. އެހެން މައްސަލަޔަކީ ބޮޑު މައްސަލައެއް. އެ މައްސަލަ ހައްލު ކުރުމަށްޓަކާ އަޅުގަނޑުމެންނަށް ކޮންމެސް އެއް ގޮތެއް، މިހާރު ކޯޓުން އަޅުގަނޑުމެން މި އުއްމީދު ކުރަނީ އަޅުގަނޑުމެންނަށް ގޮތެއް ދައްކާނެ ކަމަށް. އެކަމް ކޯޓު މަރުހަލާއަކީ ވަރަށް ސްލޯ މަރުހަލާއެއް ގޮތުގަ އަޅުގަނޑުމެން އެންމެންނަށް ފާހަގަކުރެވޭ. އޭގަ ސިޔާސީ ކަމެއް ވެއްޖިޔާމު ހަމަ އެބަ ހުރި އަޅުގަނޑުމެންނަށް ފެނިފަ މީ ކުރީގަ ދަންވަރު ކޯޓު ހުޅުވައިގެން ވެސް ނިންމަވާފަ. އެކަމް މި އެއްޗަކީ ދެން އެހާ މުހިއްމު ކަމަކަށް ނުވާނެ. މީގަ ނެތް ފައިސާއެއް. އިންވޯލްވްމަންޓް ވަރަށް ކުޑަ މީގަ ތެރޭގަ. އެހެންމަ މިހިން ހުރި ކަންކަން އަޅުގަނޑުމެން ވެސް ގަބޫލުކުރަން ޖެހޭ. އަޅުގަނޑުމެން އެކަނި މިސާލަކަށް މި ބަނދަރު ކޮމިޓީއަކުން ތަނެއް ހޯދާފަ ދެއްކުމަކުން ވެސް ނުވާނެ. އަދި މޭޔަރ އަމިއްލަފުޅަކަށް ވެސް މިކަމެއް ނުވާނެ. އަދި ގާނޫނީ ބޭފުޅުން މީގެ ތެރެއަށް ވަންނަވައިގެން މިކަން ކުރައްވަން ގާނޫނީ ބޭފުޅުންނަށް ފެންނާނެ ގާނޫނުގަ ލިޔެފަ އޮތް އެއްޗެއް. އަދި އެޑްވައިސް ވެސް ކުރެއްވޭނެ އާ މިއޮތީ މި ވާން އޮތް ގޮތް. އެހެން އަޅުގަނޑަށް ފެންނަނީ މި އަނެއް ޓްރާންސްޕޯޓް މި ކޮމިޓީ ހިންގަވާށޭ ބައްދަލު ކުރަން ސަރުކާރުގެ މި ކަމާ ގުޅޭ ފަރާތްތަކަށް. އަޅުގަނޑުމެންގެ ޒިންމާއެއް އޮބެ އޭގަ. އެހެން އަޅުގަނޑުމެން ހިނގާށޭ ބައްދަލު ކުރަން މި އަނެއް ޕޮލިހާ ވެސް، ހާބަ ޕޮލިހާ ވެސް ބައްދަލު ކުރަންވީ. މި އަދި މަޖިލިސްގެ މިއާ ބެހޭ ކޮމިޓީއަކާ ވެސް ބައްދަލު ކުރަންވީ. ބައްދަލުކޮށްގެން މިއަށް ގޮތްތަކެއް ހޯދައިގެން މިކަން ކުރެވޭނެ ގޮތެއް އަޅުގަނޑުމެން ހޯދަންވީ. އެއްގޮތަކަށް އަޅުގަނޑަކަށް ނުފެނޭ ބްލޭމް ގޭމެއް ކުޅެފަ، މީކީ ކައުންސިލެއް ނޫނީ މޭޔަރުގެ ޒިންމާގެ ކަމެކޭ މިކަން ނުކޮށްގެނޭ މި އުޅެނީ ކިޔާފަ ދޫކޮށްލާ ވަރަކަށް ނޫން މިކަން އޮތީ. އެހެން އަޅުގަނޑުމެން މިކަން މަސައްކަތް ކުރެވޭނެ ގޮތްތަކަކަށް މަސައްކަތް ކުރުން މީގަ އޮތީ. އެހެންވީމަ އެ މަގަށް އަޅުގަނޑަށް މި ފެންނަނީ ދާން. އެހެންވީމަ އެ މަސައްކަތް ކުރަންވީ މި މަޖިލިސް ވެސް ޒިންމާދާރު ވާންވީ. އިނގޭތޯ؟ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ މޭޔަރ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އެހެންވީމަ އަޅުގަނޑު މި އައިޓަމް މި އަޅުގަނޑު މި ދެން ކުރެވެން ހުރި މަސައްކަތް އަޅުގަނޑުމެން ކުރަމުން ދާނެ. އިނގޭތޯ؟ ތެންކް ޔޫ ސަމާ. މި ސަމާލުކަމަށް ގެނެސްދެއްވީތީ އަނެއްކާވެސް ސަމާ. އައިޓަމް 9، މައްޗަންގޮޅި މެދު ދާއިރާ ކައުންސިލަރ ހައްވާ ޝިފާނާ ހުށަހަޅާ މައްސަލަ. މިހާރު 12 ޖަހަނީ، ނަމާދު ގަޑި އަޅުގަނޑުމެން މި މެދު ކަނޑާލަން އެބަ ޖެހޭ. އެހެންވީމަ އަޅުގަނޑަށް ފެންނަނީ މި ނަމާދު ކޮށްލައިގެން އައިސް އަނެއްކާވެސް އެއްގަޑި ބައިގަ އަލުން ފަށާ ގޮތަށް ކިހިނެއްތޯ ފެނިވަޑައިގަންނަވަނީ. މި ގޮތަށް އަޅުގަނޑު މެދު ކަނޑާލާނަން، ކަނޑާލާފަ މި އެއްގަޑި ބައިގަ އަލުން މި ޖަލްސާ ކުރިޔަށް ގެންދާ ގޮތަށް. އިނގޭތޯ؟ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ވަރަށް ބައިވަރު އައިޓަމް އަދި އެބަހުރި، 18 އައިޓަމް އެބަ މިއަދު. ޝުކުރިއްޔާ ވަރަށް ބޮޑަށް. އިނގޭތޯ؟ ހަމަ އެއްގަޑި ބައިގަ އަލުން ޖަލްސާ ކުރިޔަށް ދާނެ.